to Tamil Gospel Tabernacle channel. லூக்கா எழுதின சுவிசேஷம் 17ஆம் அதிகாரம் 26, 27 வசனங்களை நாம் வாசிக்க கேட்கலாம். ലൂക്കോസിന്റെ സുവിശേഷം 17ആം അധ്യായം 26, 27 വാക്യങ്ങൾ നമുക്ക് വായിക്കാം. നോഹയുടെ കാലത്ത് സംഭവിച്ചതുപോലെ മനുഷ്യപുത്രന്റെ നാളിലും ഉണ്ടാകും. നോഹ പെട്ടകത്തിൽ കടന്ന നാൾ വരെ അവർ തിന്നും കുടിച്ചും വിവാഹം കഴിച്ചും വിവാഹത്തിന് കൊടുത്തും പോന്നു. ജലപ്രളയം വന്നു, അവരെ എല്ലാവരെയും മുടിച്ചു കളഞ്ഞു. നോവാവിൻ നാட்களில் നടന്നതുപോലെ മനുഷ്യകുമാരന്റെ നാட்களிலும் நடக்கும். நோவா பேழைக்குள் பிரவேசித்த நாள் வரைக்கும் ஜனங்கள் புசித்து குடித்தார்கள், பெண் கொண்டு கொடுத்தார்கள். ஜலப்பிரளயம் வந்து எல்லாரையும் அழித்து போட்டது. கர்த்தருடைய பரிசுத்த நாமத்துக்கு மகிமை உண்டாவதாக. കർത്താവിന്റെ വിശുദ്ധ നാമത്തിന് മഹത്വം ഉണ്ടാകട്ടെ. முழு உலகமும் மனுஷகுமாரனுடைய நாளை அது சந்திக்க ஆயத்தமாகி கொண்டிருக்கிறது. മുഴു ലോകവും മനുഷ്യപുത്രന്റെ നാളിനെ എതിരേൽക്കാൻ ഒരുങ്ങിക്കൊണ്ടിരിക്കുന്നു. முழு உலகமும் அதை எதிர்பார்த்தாலும் இல்லாவிட்டாலும் அது ஒரு நாள் நிச்சயமாய் இந்த உலகத்தை மனுஷகுமாரனுடைய நாள் சந்திக்க போகிற ஒரு நாள் சமீபமாய் வந்து கொண்டிருக்கிறது. മുഴു ലോകവും പ്രതീക്ഷിച്ചാലും പ്രതീക്ഷിക്കുന്നില്ലെങ്കിലും നിശ്ചയമായും ഒരു ദിവസം മനുഷ്യപുത്രന്റെ നാൾ കടന്നു വരും. சர்வ சிருஷ்டிகளும் ஏகமாய் காத்திருந்து தவிக்கிறது என்று ரோமரிலே நாம் வாசிக்கிறோம். സർവ്വ സൃഷ്ടികളെയും ഏകമായി ഞരങ്ങുന്നുവെന്ന് റോമാലേഖനത്തിൽ നാം വായിക്കുന്നു. ஆனால் இவைகளுக்கு மத்தியிலே ஒரு கூட்டம் தேவனுடைய ஜனங்கள் அந்த நாளை காண ஆசையோடு தங்களுடைய வாழ்க்கையை அர்ப்பணித்து முன்னேறி கொண்டிருக்கிறதை நாம் பூமியிலே பார்க்கலாம். എന്നാൽ ഇതിനിടയിൽ ഒരു കൂട്ടം ദൈവജനങ്ങൾ ആ നാളിനു വേണ്ടി ആശയോടെ ഈ ഭൂമിയിൽ കാത്തു നിൽക്കുന്നതായി നമുക്ക് കാണുവാൻ കഴിയും. ஆனால் அந்த மனுஷகுமாரனுடைய நாட்களில் இந்த பூமியிலே எப்படி இருக்கும், சபை எப்படி இருக்கும் என்பதை நாம் சிந்திக்க வேண்டிய ஒரு காலத்தில் நாம் இருக்கிறோம். എന്നാൽ ആ മനുഷ്യപുത്രന്റെ നാളിൽ ഈ ഭൂമി എങ്ങനെയായിരിക്കും, സഭ എങ്ങനെയായിരിക്കും എന്നതിനെ കുറിച്ച് നാം ചിന്തിക്കേണ്ടിയിരിക്കുന്നു. எத்தனையோ நூற்றாண்டுகளுக்கு முன்பாக வாழ்ந்ததான இரண்டு பேரை ஆண்டவராகிய இயேசு கிறிஸ்து குறிப்பிட்டு பேசினார். എത്രയോ നൂറ്റാണ്ടുകൾക്ക് മുൻപായി ജീവിച്ചതായ രണ്ടുപേരെ കർത്താവായ യേശു ക്രിസ്തു അവരെ കുറിച്ച് പറയുകയാണ്. ஒன்று லோத்து, மற்றொன்று நோவா. ഒന്നാമതായി ലോത്ത്, രണ്ടാമതായി നോഹ. லோத்து அவன் தன்னுடைய பட்டணம் அழிவிலிருந்து அவனை மீட்கும்படியாக தேவன் அவனுக்கு உதவி செய்தார். ലോത്തായിരുന്ന പട്ടണത്തിൽ നിന്ന് ആ നാശത്തിൽ വിടുവിക്കേണ്ടതിനായി ദൈവം തന്നെ സഹായിച്ചു. உலகத்திலே லோத்தின் நாட்களில் நடந்தது போல காரியங்கள் சம்பவிக்கிறது. ஆனால் சபைக்குள்ளே லோத்தின் வாழ்வை போல அநேகருக்கு நடந்து கொண்டிருக்கிறது. ലോകത്തിൽ ലോത്തിന്റെ കാലത്ത് സംഭവിച്ച പോലെ കാര്യങ്ങൾ നടക്കുന്നു. എന്നാൽ സഭയിൽ ലോത്തിന്റെ ജീവിതത്തിൽ നടന്നതുപോലെ കാര്യങ്ങൾ നടക്കുന്നു. நாம் அதை நேற்று இரவிலே சிந்தித்தோம். ഇന്നലെ രാത്രി അതിനെക്കുറിച്ച് നാം ചിന്തിക്കുകയുണ്ടായി. நம்மில் எத்தனை பேர் சபைக்குள்ளே இருந்தும் லோத்தை போல வாழ்கிறோம் என்பதை கர்த்தருடைய வார்த்தையின் வெளிச்சத்திலே நாம் கண்டு நம்மை அதற்காக துக்கப்பட்டு தேவனுடைய பாதத்திலே அர்ப்பணிக்க தேவன் கடந்த இரவில் நமக்கு உதவி செய்தார். നമ്മിൽ എത്ര പേർ സഭയ്ക്കുള്ളിലായി ലോത്തിനെ പോലെ ജീവിക്കുന്നു എന്ന് മനസ്സിലാക്കി തങ്ങളെ തന്നെ മനസ്താപപ്പെടുത്തി ദൈവസന്നിധിയിൽ സമർപ്പിച്ചതായിട്ട് ഇന്നലെ നമുക്ക് അനുഭവമുണ്ടായി. அவன் பாதை மாறின போது மறுபடியும் அவனை மீட்கும்படியாக தேவன் சித்தம் கொண்டார். അവൻ വഴിവിട്ടു പോയപ്പോൾ വീണ്ടും അവനെ വീണ്ടെടുക്കേണ്ടതിനായി ദൈവത്തിന് ഹിതമായി. அவன் சிறைபிடிக்கப்பட்ட பொழுது மறுபடியும் ஆபிரகாமை விட்டு அவனை தேவன் மீட்டெடுத்தார். അവൻ ദൈവത്തിൽ നിന്ന് ചെതറിപ്പോയ സമയത്ത് അബ്രഹാം നിമിത്തമായി അവനെ ദൈവം വീണ്ടെടുക്കുന്നു. மறுபடி நியாய தீர்ப்புக்கு நேராக போகும் பொழுதும் ஆபிரகாமின் ஜெபத்தின் மூலமாய் அவனை தப்புவித்தார். വീണ്ടും ന്യായവിധിക്ക് നേരെ അവൻ പോയിക്കൊണ്ടിരിക്കുമ്പോൾ അബ്രഹാമിന്റെ പ്രാർത്ഥന നിമിത്തമായി അവിടെ നിന്നും അവൻ രക്ഷപ്പെടുന്നു. அந்த சோதோமை விட்டு வெளியே வர அவன் தாமதித்த பொழுது தம்முடைய தூதர்களை அனுப்பி அவனை வெளியே கொண்டு வந்தார். ആ സോദം വിട്ട് പുറത്തു വരുവാൻ നാം താമസിച്ചപ്പോൾ തന്റെ ദൂതന്മാരെ അയച്ച് അവനെ പുറത്തു കൊണ്ടുവരുന്നു. அது இந்த உலகத்திலே ஒரு சிறிய பகுதியில் இருந்து அழிவில் இருந்து அவன் தப்புவிக்கப்பட்ட ஒரு அனுபவம். ഈ ലോകത്തിലെ ഒരു ചെറിയ നാശത്തിൽ നിന്ന് വിടുവിക്കപ്പെട്ട ഒരു അനുഭവമാകുന്നു. இன்றைக்கும் கூட அநேக லோத்துகள் சபைக்குள்ளும் பூமியிலும் காணப்படுகிறார்கள். ഇന്നും അനേക ലോത്തുകൾ സഭയിലും ഭൂമിയിലും ഉണ്ട്. ஆனாலும் இரக்கமுள்ள தேவன் அவர்களை மீட்கும்படியாக தம்முடைய வார்த்தையையும் வல்லமையையும் அபிஷேகத்தையும் இன்றைக்கும் கூட அனுப்பி கொண்டே இருக்கிறார். എന്നാൽ കരുണാമയനായ ദൈവം അവരെ വീണ്ടെടുക്കുന്നതിനായി തന്നെ തന്റെ വചനവും തന്റെ ശക്തിയും അയച്ചുകൊണ്ടിരിക്കുകയാണ്. இன்றைக்கும் கூட அநேகர் மறுபடி விழுகிறதையும் மறுபடி தேவனால் எழுப்பப்படுகிறதையும் நாம் இன்றைக்கு கண்கூடாக பார்க்கிறோம். അനേകർ വീണ്ടും വീണ്ടും വീഴുന്നു, എന്നാലും വീണ്ടും എഴുന്നേൽക്കുന്നതായി നമ്മുടെ കണ്ണുകൊണ്ട് നാം കാണുന്നു. இன்றைக்கு நோவாவின் நாட்களில் நடந்தது போல பூமியில் நடப்பதை நாம் பார்க்க முடியும். ഇന്ന് നോഹയുടെ കാലത്ത് സംഭവിച്ചതുപോലെ ഭൂമിയിൽ സംഭവിക്കുന്നതായിട്ട് കാണുവാൻ കഴിയും. இன்றைக்கு உலகத்திலே அவர்களுக்கு ஒரு லட்சியம் இல்லாத ஒரு வாழ்க்கை
வாழ்க்கையாக அமைந்து விட்டது. இந்த லோகத்தில் ஜனத்தினா இரட்சையில்லாத ஒரு ஜீவிதமாய் தீர்ந்திരിക്കുന്നു. புசிப்பதும் குடிப்பதும் தான் அவர்களுடைய சிந்தையாக இருக்கிறது. ഭക്ഷിക്കുന്നതും കുടിക്കുന്നതും മാത്രമാകുന്നു ജനത്തിന്റെ ചിന്ത. பெண் கொள்ள வேண்டும், பெண் கொடுக்க வேண்டும், உலகத்திலே இஷ்டப்படி வாழ வேண்டும். இது ஒரு மிருகத்தனமான ஒரு சிஸ்டமேட்டிக் லைஃபாக அது அமைந்து விடுகிறது. വിവാഹം കഴിക്കണം, വിവാഹത്തിന് കൊടുക്കണം, ലൗകികമായി ജീവിക്കണം, ഇങ്ങനെയുള്ളതായ ഒരു മൃഗീയ ജീവിതത്തോട് മനുഷ്യൻ ഇണങ്ങിച്ചേരുന്നു. ஒரு நாள் அழிவு வந்தது, எல்லாரும் வாரிக்கொள்ளப்பட்டு போய்விட்டார்கள். ഒരു ദിവസം നാശം വന്നു, എല്ലാവരും നശിച്ചു പോകാനിടയായി. ஆனால் இவைகளுக்கு மத்தியிலே நோவா என்கிற ஒரு மனிதன் வாழ்ந்தான். എന്നാൽ ഇതിനിടയിൽ നോഹ എന്ന് പറഞ്ഞ ഒരു മനുഷ്യൻ ജീവിച്ചിരുന്നു. இன்றைக்கு சபைக்குள்ளே ஒரு கேள்வி, பரிசுத்தமாய் வாழ முடியுமா? ഇന്ന് സഭയിൽ ഒരു ചോദ്യം ഉയരുന്നത്, പരിശുദ്ധമായി ജീവിക്കുവാൻ കഴിയുമോ? பிரதிஷ்டையோடு வாழ முடியுமா? പ്രതിഷ്ഠയോടുകൂടെ ജീവിക്കുവാനായി കഴിയുമോ? இந்த வேத வசனத்தின்படி வாழ முடியுமா? തിരുവചന പ്രകാരം ജീവിക്കുവാനായി കഴിയുമോ? இந்த பெந்தேகோஸ்தேக்காரர்கள் சொல்லுகிறார்களே ஜெய ஜீவியம் என்பது அது சாத்தியமா? പെന്തക്കോസ്തുകാർ പറയുന്നല്ലോ ജയ ജീവിതം, അത് സാധിക്കുമോ? பாவத்தை மேற்கொள்ள முடியுமா? പാപത്തെ ജയിക്കുവാനായി കഴിയുമോ? தெய்வீக சுகத்திலே நின்று சுகத்தை பெற்றுக்கொள்ள முடியுமா? ദൈവിക രോഗ്യ സൗഖ്യത്തിൽ നിലനിന്ന് സുഖം പ്രാപിപ്പാൻ കഴിയുമോ? இந்த உலகத்திலே ஒரு வேறுபாட்டின் வாழ்க்கை வாழ முடியுமா? ഈ ലോകത്തിൽ ഒരു വേർപാടുള്ള ജീവിതം ചെയ്യുവാനായി കഴിയുമോ? ஒருவேளை இந்த வசனங்கள் எழுதப்பட்ட காலத்திலே அப்படி வாழ முடிந்திருக்கலாம். ஒரு இப்பொழுது உள்ள இந்த 21ஆம் நூற்றாண்டிலே அப்படி வாழ முடியுமா? ഒരു പക്ഷേ ഈ തിരുവചനം എഴുതപ്പെട്ട കാലത്ത് ജീവിക്കാമായിരുന്നു, എന്നാൽ ഈ 21ആം നൂറ്റാണ്ടിൽ ജീവിക്കുവാൻ കഴിയുമോ? இப்படிப்பட்ட ஒரு கேள்வி இப்போது உள்ள நவீன காலத்திலே, நவீனத்திலே வாழுகிற பிள்ளைகளுக்குள்ளும், ஏன் பெற்றோர்களுக்குள்ளும், ஏன் பழைய விசுவாசிகளுக்குள்ளும் இப்படிப்பட்ட கேள்வி இன்றைக்கு எழ ஆரம்பித்திருக்கிறது. ചോദ്യം ഇപ്പോൾ നവീന ലോകത്തിൽ ജീവിക്കുന്നതായ യൗവനക്കാരുടെയിലും മാതാപിതാക്കളുടെയിലും സഭയ്ക്കുള്ളും ഇങ്ങനെ ഒരു ചോദ്യം பழைய விசுவாசிகளுக்குள்ளும் இப்படிப்பட்ட ஒரு கேள்வி இப்பொழுது எழும்பி இருக்கிறது. പഴയ വിശ്വാസികളുടെ ജീവിതത്തിലും ഇങ്ങനെയുള്ളതായ ചോദ്യം ഉയരുകയാണ്. பிரியமானவர்களே, வேதம் என்பது தேவனால் எழுதப்பட்ட ஒரு வார்த்தை, தேவனால் அனுப்பப்பட்ட வார்த்தை, இல்லாவிட்டால் தேவனுடைய மனதில் இருந்ததான ஒரு அனுபவம். പ്രിയമുള്ളവരെ, ദൈവവചനം എന്ന് പറയുന്നത് ദൈവത്താൽ എഴുതപ്പെട്ടതായ വചനം, ദൈവത്താൽ അയക്കപ്പെട്ടതാ, ദൈവത്തിന്റെ മനസ്സിലിരുന്നതായ സത്യമാകുന്നു. இல்லாவிட்டால் தேவனுடைய வார்த்தை என்பது அதுதான் தேவன். അല്ല എങ്കിൽ ദൈവത്തിന്റെ വചനമാകുന്നു ദൈവം. ஆதியிலே வார்த்தை இருந்தது, ആദിയിൽ വചനമുണ്ടായിരുന്നു, அந்த வார்த்தை தேவனிடத்தில் இருந்தது, ആ വചനം ദൈവത്തിൽ നിന്നായിരുന്നു, அந்த வார்த்தை தேவனாய் இருந்தது, ആ വചനം ദൈവമായിരുന്നു, அது மனுஷருக்கு ஒளியாக இருந்தது, അത് മനുഷ്യരുടെ വെളിച്ചമായിരുന്നു, அது மனுஷனுக்கு ஜீவனாய் இருந்தது, അത് മനുഷ്യന് ജീവനായിരുന്നു. எந்த மனுஷனையும் பிரகாசிப்பிக்கிற அந்த ஜீவன், அந்த ஒளி ஆண்டவராகிய இயேசு கிறிஸ்து. ഏത് മനുഷ്യനെയും പ്രകാശിപ്പിക്കുന്ന ജീവൻ, ആ വെളിച്ചം കർത്താവായ യേശുവാകുന്നു. சுமக்க கூடாத ஒரு பாரத்தை அவர் தம்முடைய ஜனத்தின் மேல் சுமத்துகிறவர் அல்ல. ചുമക്കുവാൻ കഴിയാത്തതായ ഒരു ഭാരത്തെ തന്റെ ജനത്തിന് മേൽ അവൻ ചുമക്കുന്നവനല്ല. ஒருவனையும் அவர் பொல்லாங்கினால் சோதிக்கிறவரும் அல்ல. ഒരു വ്യക്തിയെയും കഷ്ടങ്ങളാൽ അവൻ പരീക്ഷിക്കുന്നതുമല്ല. என்னுடைய நுகம், என்னுடைய சுமை மெகுவாயும் லகுவாயும் இருக்கிறது என்றுதான் இயேசு சொன்னார். എന്റെ ചുമട് ലഘുവായും എന്റെ നുഖം മൃദുവായിരിക്കുന്നുവെന്ന് കർത്താവ് അരുളി ചെയ്തു. இன்றைக்கு வாழ முடியாதவர்களும் வாழ இயலாதவர்களும் இந்த கிறிஸ்தவ வாழ்க்கை சாத்தியம் அல்ல என்று சொல்லுகிறார்கள். ഇന്ന് ജീവിക്കാൻ കഴിയാത്തവരും താല്പര്യമില്ലാത്തവരും ക്രിസ്തീയ ജീവിതം സാധ്യമല്ല എന്ന് പറയുന്നു. இலங்கையில் இருந்து வந்து தமிழகத்தில் ஊழியம் செய்கிற ஒரு நபரை நான் சந்தித்தேன். യവനപ്രായത്തിൽ നിന്ന് இலங்கையிலிருந்து ശ്രീലങ്കയിൽ നിന്ന് തമിഴ്നാട്ടിൽ വന്ന് ശുശ്രൂഷ ചെയ്യുന്ന ഒരുവനെ എനിക്കറിയാം. அப்பொழுது அவர்கிட்ட நான் பேசிக் கொண்டிருந்த பொழுது அவர், நான் பரிசுத்த ஆவியை குறித்து நான் பேசுகிறதில்லை என்று சொல்லிவிட்டார். അവരോട് ഞാൻ സംസാരിച്ചപ്പോൾ പരിശുദ്ധാത്മാവിനെ കുറിച്ച് ഞാൻ സംസാരിക്കുന്നില്ല എന്ന് താൻ പറഞ്ഞു. ஏன் என்று கேட்டேன். എന്തുകൊണ്ടാണ് അങ്ങനെ പറഞ്ഞു ചോദിച്ചപ്പോൾ, அது அப்படி இருந்தால் எனக்கு கிடைத்திருக்க வேண்டுமே என்று சொன்னார். അങ്ങനെ പരിശുദ്ധാത്മാവ് ഉണ്ടായിരുന്നെങ്കിൽ എനിക്ക് ലഭിക്കുമായിരുന്നു എന്ന് പറഞ്ഞു. நான் கேட்டு பார்த்தேன், எனக்கு கிடைக்கவில்லை. ഞാൻ ചോദിച്ചു, പക്ഷെ എനിക്കത് ലഭിച്ചില്ല. அப்படினால் அது இல்லை என்கிற ஒரு தன்மைக்கு நான் இன்றைக்கு வந்து விட்டேன். ആയതുകൊണ്ട് അങ്ങനെ പരിശുദ്ധാത്മാവ് ഇല്ല എന്ന നിലയിലേക്ക് ഞാൻ ഇപ്പോൾ വന്നു. நான் ஊழியம் செய்கிறேன், ஆனால் பரிசுத்த ஆவியை குறித்து அதிகமாய் பேசுகிறதில்லை. யாராவது கேட்டால் அப்படி ஒரு அனுபவம் இல்லை என்று சொல்லிவிடுகிறேன் சொன்னார். ഞാൻ ശുശ്രൂഷ ചെയ്യുന്നു, എന്നാൽ പരിശുദ്ധാത്മാവിനെ കുറിച്ച് പറയുന്നില്ല. അതിനെക്കുറിച്ച് ആരെങ്കിലും ചോദിക്കുകയാണെങ്കിൽ അങ്ങനെയൊന്നും ഇല്ല എന്ന് ഞാൻ പറയും. நான் சொன்னேன், ഞാൻ പറഞ്ഞത്, ஒரு நரி வந்து திராட்சை தோட்டத்துக்கு போனது. ഒരു കുറുക്കൻ മുന്തിരിത്തോട്ടത്തിലേക്ക് പോയി. அங்கே போய் அந்த திராட்சை கொலையை எட்டி பிடிக்க முடியாத முயற்சி செய்தது. അവിടെ ചെന്ന് മുന്തിരിക്കൊല എത്തി പറിക്കുവാനായിട്ട് പ്രയത്നിച്ചു. அது கொஞ்சம் உயரமாக இருந்தபடினால் இதனுடைய அளவுக்கு அங்க போய் துள்ளி பிடிக்க முடியவில்லை. അത് ഉയർന്നു നിൽക്കുന്നതുകൊണ്ട് അതിന് ചാടി പിടിക്കുവാനായി കഴിഞ്ഞില്ല. கடைசியாக அதே சொல்லி ஒரு திருப்தி அடைந்து கொண்டதாம், இந்த பழம் புளிக்கும், அப்படினால் வேண்டாம் என்று போய்விட்டதாம். അവസാനമായി ഇത് പറഞ്ഞ ഈ മുന്തിരിപ്പഴം പുളിക്കും എന്ന് പറഞ്ഞുകൊണ്ട് അത് പോയി. ஆனால் அந்த திராட்சை கொலை இருந்தது உண்மை. എന്നാൽ മുന്തിരിപ്പഴം ഉണ്ടായിരുന്ന സത്യം உனக்கு எட்டவில்லை, നിനക്ക് അത് പിടിക്കുവാനായി കഴിഞ്ഞില്ല. பரிசுத்த ஆவி கிடைக்கவில்லை என்று சொன்னால்
பரிசுத்தாவி இல்லை என்று நீ பேசுவது எந்த விதத்திலே தெய்வீகத்துக்கு முன்பாக நியாயமாக தென்படும்? നിനക്ക് പരിശുദ്ധാത്മാവ് ലഭിച്ചില്ല, അതുകൊണ്ട് പരിശുദ്ധാത്മാവ് ഇല്ല എന്ന് പറയുന്നത് ദൈവസന്നിധിയിൽ ന്യായമാകുമോ? பரிசுத்த ஆவி ஒரு மனிதனை பரிசுத்தமாக்கும் ஆவி. പരിശുദ്ധാത്മാവ് ഒരു മനുഷ്യനെ വിശുദ്ധീകരിക്കുന്ന ആത്മാവാകുന്നു. ஒரு சாதாரண மண்ணான மனிதனை அவனை புனிதனாக மாற்றக்கூடிய ஆவி அதுதான். സാധാരണ മൺമയനായ ഒരു മനുഷ്യനെ ഒരു വിശുദ്ധനാക്കി മാറ്റുന്ന ആത്മാവാകുന്നു പരിശുദ്ധാത്മാവ്. மண்ணானவனுடைய சாயலை நாம் இப்பொழுது தரித்திருக்கிறோம், ஆனால் இனிமேல் வானவருடைய சாயலை நாம் தரித்துக் கொள்வோம். മണ്ണുകളുള്ളവന്റെ സാദൃശ്യത്തെ നാം ഇപ്പം ധരിച്ചിരിക്കുന്നു, എന്നാൽ വിൺമയനായ ഒരു സാദൃശ്യം നാം പ്രാപിക്കും. ஒரு சாதாரண மனுஷனால் பரிசுத்தமாய் வாழ முடியாது. ഒരു സാധാരണ മനുഷ്യന് പരിശുദ്ധമായി ജീവിപ്പാൻ കഴിയുകയില്ല. ஒரு சாதாரண கிறிஸ்தவனாலும் பரிசுத்தமாய் வாழ முடியாது. ഒരു സാധാരണ ക്രിസ്ത്യാനിക്കും വിശുദ്ധമായി ജീവിപ്പാൻ കഴിയുകയില്ല. ஒருவேளை நான் பரிசுத்தமாய் வாழ்கிறேன் என்று இயேசு இல்லாமல் நீ சொல்லலாம், அதற்கு பெயர் சன்மார்க்க வாழ்க்கை. ഒരുപക്ഷേ കർത്താവ് ഇല്ലെങ്കിലും പരിശുദ്ധമായി ഞാൻ ജീവിക്കുന്നത് പറയാം, അതിന് പറയുന്നത് സന്മാർഗ ജീവിതം എന്നാണ്. இயேசு இல்லாமலே சன்மார்க்க வாழ்க்கை வாழலாம். കർത്താവ് ഇല്ലാതെയും സന്മാർഗ ജീവിതം ചെയ്യാം. அதனால் தான் வேதம் சொல்லுகிறது, துன்மார்க்கனையும் சன்மார்க்கனையும் தேவன் நியாயம் தீர்ப்பார். അതുകൊണ്ടാകുന്നു തിരുവചനം പറയുന്നത്, ദുഷ്ടനെയും നീതിമാനെയും ദൈവം ന്യായം വിധിക്കും. அவராலே அன்றி ரட்சிப்பு இல்லை. കർത്താവല്ലാതെ രക്ഷ ഇല്ല. அப்படினால் ஒரு சாதாரண மனிதன் பரிசுத்தமாய் வாழும்படியாக தேவ ஆவி ஈவாய் அருளப்பட்டிருக்கிறது. ആകയാൽ ഒരു സാധാരണ മനുഷ്യൻ പരിശുദ്ധമായി ജീവിക്കേണ്ടതിന് ദൈവത്തിന്റെ ആത്മാവ് ദാനമായി നൽകപ്പെട്ടിരിക്കുന്നു. எனக்கும் அந்த ஆவி அருளப்பட்டிருக்கிறது என்று சொல்லுகிறவர்கள் அந்த அனுபவத்தை பெற்றவர்கள் கரங்களை உயர்த்தி ஒரு அல்லேலூயா சொல்லுங்கள் பார்க்கலாம். ஹல்லேலூயா. இப்படி நூற்றுக்கணக்கான ஜனங்கள் இந்த பகுதியிலேயே அபிஷேகத்தில் இருக்கும் பொழுது பரிசுத்தாவி இல்லை, பரிசுத்தமாய் வாழ முடியாது என்று எவனால் யாரால் சொல்ல முடியும்? ഇങ്ങനെ നൂറുകണക്കിന് ആളുകൾ ഈ പരിശുദ്ധാത്മ അഭിഷേകത്തിലായിരിക്കുമ്പോൾ പരിശുദ്ധാത്മാവില്ല, പരിശുദ്ധാത്മാവിനെ പ്രാപിപ്പാൻ കഴിയുകയില്ല എന്ന് ആർക്ക് പറയുവാൻ കഴിയും? நோவாவின் நாட்கள் என்பது கலாச்சார சீர்கேடுகளில் உள்ள ஒரு நாட்கள் தான். നോഹയുടെ കാലം എന്നൊരു സംസ്കാരമായ ജീവിതമുള്ള ഒരു കാലമായിരുന്നു. இன்றைக்கு 21ஆம் நூற்றாண்டிலே எப்படி உலகத்தில் சம்பவங்கள் இருக்கிறதோ அதுபோல அன்றைக்கு உள்ள கலாச்சாரமும் மோசமாகத்தான் இருந்தது. ഇന്ന് 21ആം നൂറ്റാണ്ടിലെ സംസ്കാരം എങ്ങനെ ആയിരിക്കുന്നു, അന്നതുപോലെ തന്നെ മോശയുടെ കാലത്തും നോഹയുടെ കാലത്തും ആയിരുന്നു. இன்னும் சரியாய் சொல்ல போனால் ശരിക്കും പറയുകയാണെങ്കിൽ இப்பொழுது இருக்கிற காலத்தை விட மோசமாக இருந்தது. ഇപ്പോഴായിരിക്കുന്ന കാലത്തെക്കാട്ടിലും മോശമായിരുന്നു. ஏன் அப்படி சொல்லுகிறேன்? എന്തുകൊണ്ട് അങ്ങനെ പറയുന്നു? இப்பொழுது நியாய தீர்ப்பு பூமிக்கு இன்னும் வரவில்லை, ஆனால் அன்றைக்கு அந்த உலகத்தை நியாயம் தீர்க்க தேவன் சித்தம் கொண்டார். அப்படியானால் பாவம் எவ்வளவு பெருகி இருக்கும் என்பதை நீங்கள் சிந்தித்து பாருங்கள். ഭൂമിയിൽ ഇതുവരെയും ന്യായവിധി വന്നിട്ടില്ല, എന്നാൽ നോഹയുടെ കാലത്ത് ന്യായവിധിപ്പാൻ ദൈവത്തിന് ഹിതമായി എന്തുകൊണ്ടെന്നാൽ അത്രത്തോളം അന്ന് പാപം പെരുകിയിരുന്നു. ஆண்டவர் மனுஷனை உண்டு பண்ணினதுக்காகவே அவர் விசனப்பட ஆரம்பித்தார். കർത്താവ് ദേഹോവോ മനുഷ്യനെ ഉണ്ടാക്കിയ നിമിത്തമായി ദൈവത്തിന് ദുഃഖമായി പോയി. இவைகளுக்கு மத்தியிலே அவன் தெய்வீகமாய் வாழ்ந்தான். ഇതിനിടയിൽ നോഹ ദൈവഭക്തിയോടെ ജീവിച്ചു. இன்றைய தூது ഇவைகளுக்கு மத்தியிலும் ஒரு மனிதன் தெய்வீகமாக வாழ முடியும். அது எப்படி முடியும்? ഇന്നത്തെ ദൈവ സന്ദേശം ഇതിന്റെ മധ്യേ ഒരു മനുഷ്യന് ദൈവഭക്തിയോടെ ജീവിപ്പാൻ കഴിയും. അതെങ്ങനെ സാധ്യമായി തീരും? அவன் பிறந்த பொழுது இந்த பாவம் நிறைந்த உலகில் நம்மை தேற்றுவான் என்று சொல்லி அவனுக்கு நோவா என்று பெயரிட்டார்கள். അവൻ താൻ ജനിച്ചപ്പോൾ ഈ പാപലോകത്തിൽ നമ്മെ ആശ്വസിപ്പിക്കും എന്ന് പറഞ്ഞുകൊണ്ട് അവന് നോഹ എന്ന് പേരിട്ടു. உலகத்தில் எப்படி நடந்தாலும் சரி பரவாயில்லை, மற்ற சபைகளிலே என்ன நடந்தாலும் பரவாயில்லை, ലോകത്തിൽ എങ്ങനെ നടന്നാലും മറ്റ് സഭകളിൽ എന്ത് നടന്നാലും സാരമില്ല. இந்த சபைக்குள்ளேயே நோவாவும் இருக்கலாம், இந்த சபைக்குள்ளேயே லோத்தும் இருக்கலாம். ഈ സഭയ്ക്കകത്ത് നോഹയും ലോത്തും ഉണ്ടാകാം. பாவத்திலே விழுந்து திரும்பி எழும்பி உளுந்து திரும்பி எழும்பி இப்படிப்பட்ட லோத்துகளும் சபைகளுக்குள்ளே இருக்கலாம். പാപത്തിൽ വീണിട്ട് എഴുന്നേറ്റിട്ട് വീണ്ടും പാപത്തിൽ വീണ് എഴുന്നേറ്റ് ഇങ്ങനെ ജീവിക്കുന്ന ലോത്തും സഭയിൽ ഉണ്ടാകാം. ஆனால் பாவத்திலேயே விழாமல் தெய்வீகமாக கர்த்தருடைய கிருபையிலே வாழ்ந்து ஓட்டத்தை ஜெயமாய் முடிக்கிற ஒரு கூட்டமும் இந்த சபைக்குள்ளே உண்டு. நீங்கள் எந்த கூட்டத்தில் இருக்கிறீர்கள்? പാപത്തിൽ വീഴാതെ ദൈവഭക്തിയോടെ ജീവിച്ച് ജയത്തോടെ ഓട്ടത്തെ ഓടുന്ന ഒരു കൂട്ടരും ഈ സഭയ്ക്കകത്തുണ്ട്. നിങ്ങൾ ഏത് കൂട്ടത്തിൽ പെടുന്നു? இவனுக்கு அவங்க அம்மா அப்பா வைத்த பெயர், இவன் தேற்றுவான், நமக்கு உதவி செய்வான் என்று சொல்லி அவனுக்கு நோவா என்று பெயரிட்டார்கள். തനിക്ക് തന്റെ മാതാപിതാക്കന്മാർ ഇട്ട പേർ ഇവൻ ആശ്വസിപ്പിക്കും, അവൻ നമ്മെ സഹായിക്കും എന്ന് പറഞ്ഞുകൊണ്ട് അവന് നോഹ എന്ന് പേരിട്ടു. சரியான கிறிஸ்தவ வாழ்க்கை என்பது தேற்றரவாளன் உள்ளே வரும்போதுதான் தொடங்குகிறது. ശരിയായ ക്രിസ്തീയ ജീവിതം എന്ന് പറയുന്നത് ആശ്വസിപ്പിക്കുന്നവൻ നമ്മുടെ അകത്ത് വരുമ്പോഴാണ് ആരംഭിക്കുന്നത്. ஒரு கிறிஸ்தவ குடும்பத்திலே பிறந்ததினாலே கிறிஸ்தவ வாழ்வு தொடங்கி விடுகிறதில்லை. ഒരു ക്രിസ്തീയ കുടുംബത്തിൽ ജനിച്ചതുകൊണ്ട് ക്രിസ്തീയ ജീവിതം തുടരുന്നില്ല. ஒரு நல்ல சபையிலே
சபையில ஐக்கியமானதினாலே கிறிஸ்தவ வாழ்க்கை தொடங்கி விடுகிறதில்லை. ഒരു നല്ല സഭയിൽ കൂടി നടക്കുന്നത് കൊണ്ട് ക്രിസ്ത്യ ജീവിതം ആരംഭിക്കുന്നില്ല. யாரோ ஒரு பெரிய பரிசுத்தவான் கையில ஞானஸ்நானம் எடுத்ததினாலே கிறிஸ்தவ வாழ்க்கை தொடங்கி விடுகிறதில்லை. ഏതോ ഒരു വിശുദ്ധന്റെ കൈ കീഴിൽ ജലസ്നാനം സ്വീകരിച്ചതുകൊണ്ട് ക്രിസ്ത്യ ജീവിതം ആരംഭിക്കുന്നില്ല. அதுவரை இந்த பூலோக சபையிலே நீ ஒரு அங்கத்தினர், ஒரு மெம்பராக நீ இணைந்து கொள்ளலாம். അതുവരെ ഈ ഭൗമികമായ ലോകത്തിൽ ഒരു സഭയിൽ നീ ഒരു അംഗമായി തുടരാം. ஆனால் என்றைக்கு பரிசுத்தாவி ஒரு மனிதன் மேல் அருளப்படுகிறதோ அப்பொழுதுதான் பரலோகம் அந்த மனிதனை அங்கீகரிக்கிறது. എന്നാൽ എന്ന് ഒരുവന്റെ ജീവിതത്തിൽ പരിശുദ്ധാത്മാവിനെ അയക്കുന്നുവോ, പരിശുദ്ധാത്മാവ് വരുന്നുവോ, അന്നാണ് സ്വർഗം അവനെ അംഗീകരിക്കുന്നത്. ஆட்டுக்குட்டியானவருடைய ஜீவ புஸ்தகத்திலே அன்றைக்கு அவனுடைய பெயர் எழுதப்படுகிறது. കുഞ്ഞാടിന്റെ ജീവ പുസ്തകത്തിൽ അവന്റെ പേർ അന്ന് എഴുതപ്പെടുന്നു. அதுதான் அவனுக்குள்ளே வருகிற தேற்றரவாளனால் பரிசுத்தாவினால் உண்டாகிற மிகப்பெரிய ஆசீர்வாதம். അതാകുന്നു അവന്റെ ഉള്ളത്തിൽ വരുന്ന പരിശുദ്ധ ആശ്വാസപ്രദാനം ഉണ്ടാകുന്ന ഏറ്റവും വലിയ അനുഗ്രഹം. அருமையானவர்களே, பரிசுத்தாவி ஒரு மனிதனை பரிசுத்தத்துக்கு அடியெடுத்து வைக்கிறது. പ്രിയമുള്ളവരെ, പരിശുദ്ധാത്മാവ് ഒരു മനുഷ്യനെ വിശുദ്ധിയിലേക്ക് ചുവടുവയ്ക്കുവാൻ இந்த ഇടയാക്കുന്നു. பரிசுத்த ஆவியானவருக்கு இன்னொரு பெயர் உண்டு, அவர் சத்திய ஆவியான தேவன். പരിശുദ്ധാത്മാവിന് മറ്റൊരു പേരുണ്ട്, സത്യത്തിന്റെ ആത്മാവായ ദൈവം. யோவான் எழுதின சுவிசேஷம் 14 அதிகாரம் 16 மற்றொன்று 26 இந்த இரண்டு வசனங்களிலே பார்க்கும் பொழுது பரிசுத்த ஆவியானவர், சத்திய ஆவியானவர் என்ற வார்த்தைகள் சொல்லப்பட்டிருக்கிறது. യോഹന്നാന്റെ സുവിശേഷം 14-16 26 വാക്യങ്ങളിൽ ദൈവത്തിന്റെ ആത്മാവ് സത്യത്തിന്റെ ആത്മാവായ ദൈവം എന്ന് പറയുന്നു. சத்திய ஆவி வரும் பொழுது சகல சத்தியத்திற்குள்ளும் உங்களை வழி நடத்துவார். സത്യത്തിന്റെ ആത്മാവ് വരുമ്പോഴോ സകല സത്യത്തിലും നിങ്ങളെ വഴി നടത്തും. பரிசுத்த ஆவியானவர் வரும் பொழுது உங்களுடைய வாழ்க்கையை பரிசுத்தமாய் மாற்றுவார். പരിശുദ്ധാത്മാവ് വരുമ്പോൾ നിങ്ങളുടെ ജീവിതത്തെ പരിശുദ്ധമാക്കി മാറ്റും. சுவிசேஷம் ஒரு மனிதனை ரட்சிக்கிறது, விடுவிக்கிறது. சத்தியம் உபதேசம் ஒரு மனிதனை சுத்தமாக்குகிறது, பரிசுத்தமாக்குகிறது. സുവിശേഷം ഒരു മനുഷ്യനെ രക്ഷിക്കുന്നു, വിടുവിക്കുന്നു. സത്യോപദേശം ഒരു മനുഷ്യനെ വിശുദ്ധീകരിക്കുന്നു. யோவான் எழுதின சுவிசேஷம் 15 அதிகாரம் 3 வசனத்திலே இப்பொழுது கேட்ட உபதேசத்தினால் நீங்கள் இப்பொழுதே சுத்தமாய் இருக்கிறீர்கள் என்று சொன்னார். യോഹന്നാന്റെ സുവിശേഷം 15 വാക്യത്തിൽ ഇപ്പോൾ കേട്ടതായ വചനത്താൽ ഉപദേശത്താൽ നിങ്ങൾ ശുദ്ധിയുള്ളവരാകുന്നു എന്ന് പറഞ്ഞിരിക്കുന്നു. எவர்கள் தேவனுடைய ஆவியினாலே நடத்தப்படுகிறார்களோ அவர்களுக்கு ஆக்கினை தீர்ப்பு இல்லை என்று சொல்லப்பட்டிருக்கிறது. ആർ ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവ് നടത്തപ്പെടുന്നുവോ അവരുടെ മേൽ ന്യായവിധി ഇല്ല എന്ന് പറയുന്നു. பரிசுத்த ஆவியானவர் நடத்துகிற ஒரு வாழ்க்கை இருக்கிறது. പരിശുദ്ധാത്മാവ് നടത്തുന്നതായ ഒരു ജീവിതമുണ്ട്. இதுதான் நோவாவுக்கு கிடைத்த மிகப்பெரிய ஒரு பாக்கியம். ഇതാകുന്നു നോഹിക്ക് ലഭിച്ചതായ ഏറ്റവും വലിയ ഭാഗ്യം. அருமையான தேவனுடைய பிள்ளைகளே, நம்மில் அநேகருக்கு தேவன் சத்திய ஆவி, பரிசுத்த ஆவியை அனுப்பி இருக்கிறார். പ്രിയ ദൈവമക്കളെ, നമ്മിൽ അനേകർക്ക് ദൈവം സത്യത്തിന്റെ ആത്മാവ് പരിശുദ്ധാത്മാവിനെ അയച്ചിരിക്കുന്നു. என் பிள்ளைகள் சத்தியத்திலே நடக்கிறார்கள் என்கிற சந்தோஷத்தை காட்டிலும் வேறு ஒரு சந்தோஷம் எனக்கு இல்லை என்று யோவான் தன்னுடைய நிருபத்திலே அழகாக சொல்லுகிறார். എന്റെ മക്കൾ സത്യത്തിൽ നടക്കുന്നതിലുപരിയായ മറ്റൊരു സന്തോഷം എനിക്കില്ല എന്ന് യോഹന്നാൻ അപ്പോസ്തലൻ തന്റെ ലേഖനത്തിൽ പറയുന്നു. என்னுடைய சபையார் உலகத்திலே பெரிய அந்தஸ்தில் இருக்கிறார்கள் என்று ஒரு போதகர் சொல்லுவதை காட்டிலும் என்னுடைய சபையார் சத்தியத்துக்காக ஜீவனை கொடுக்கிறார்கள் என்று சொல்லுகிற போதகனே பரலோக ராஜ்யத்துக்கு ஜனத்தை ஆயத்தப்படுத்துவான். എന്റെ സഭ ലോകത്തിൽ വലിയ പദവിയിൽ ആയിരിക്കുന്ന ഒരു ഉപദേഷ്ടാവ് പറയുന്നതിലുപരിയായി എന്റെ സഭ സത്യത്തിൽ നടക്കുന്നു എന്ന് പറയുന്നതാണ് സ്വർഗം സന്തോഷിക്കുന്നത്. அடுத்ததாக நோவா தேவனுடைய கண்களிலே கிருபை பெற்றவன். അടുത്തതായി നോഹ ദൈവത്തിന്റെ മുൻപാകെ കൃപ ലഭിച്ചവനാകുന്നു. ஆண்டவருடைய கண்களிலே கிருபை கிடைக்கிற ஒரு வாழ்க்கை இருக்கிறது. ദൈവത്തിന്റെ മുൻപാകെ കൃപ ലഭിക്കുന്ന ഒരു ജീവിതമുണ്ട്. இது தேவனுடைய இரக்கத்தின் மூலமாக ஒரு மனிதனுக்கு அருளப்படக்கூடிய ஒரு அனுபவம். ഇത് ദൈവത്തിന്റെ കരുണ നിമിത്തമായി ഒരു മനുഷ്യൻ ലഭിക്കുന്ന ഒരു അനുഭവമാകുന്നു. வேதத்திலே நூற்றுக்கணக்கான பரிசுத்தவான்கள் பெயர் சொல்லப்பட்டிருக்கிறது. തിരുവചനത്തിൽ നൂറുകണക്കിന് വിശുദ്ധന്മാരുടെ പേരുകൾ പറഞ്ഞിരിക്കുന്നു. அருமையானவர்களே, இந்த கூட்டத்திலே நீங்கள் இருக்கலாம். தேவனுடைய கண்களில் உங்கள் எத்தனை பேருக்கு கிருபை கிடைத்திருக்கிறது? നിങ്ങൾ ഈ യോഗത്തിൽ ഇരിക്കാം, എന്നാൽ ദൈവത്തിന്റെ ദൃഷ്ടിയിൽ മുൻപാകെ നിങ്ങൾക്ക് എത്ര പേർക്ക് ദൈവകൃപ ലഭിക്കുന്നുണ്ട്? எந்த மனிதனுக்கு தேவனுடைய கிருபை கிடைத்ததோ அந்த மனிதன் நிச்சயமாய் கடைசி வரை கர்த்தருக்காக நின்று ஜெயத்தோடு ஓட்டத்தை முடிப்பான். ഏത് മനുഷ്യന് ദൈവത്തിന് കൃപ ലഭിക്കുന്നുവോ ആ മനുഷ്യൻ നിശ്ചയമായി അവസാനം വരെയും ദൈവത്തിന് വേണ്ടി നിലനിന്ന് ഓട്ടത്തെ തികയ്ക്കും. சவுலுக்கு ஒரு காலத்திலே கிருபை கிடைத்தது. சவுலிന് ഒരു കാലത്ത് കൃപ ലഭിച്ചിരുന്നു. ஆனால் வாழ்க்கை மாறி போனது, தடம் புரண்டு போனது, கிருபை அவனை விட்டு விலகினது. அவன் தன்னுடைய ஓட்டத்தை ஜெயமாய் முடிக்க இயலாமல் போய்விட்டது. എന്നാൽ ജീവിതം മാറി, വഴി മാറിപ്പോയി. അവന്റെ ജീവിതത്തിന്റെ അവസാനത്തിൽ ജയത്തോടെ ഓടുവാൻ കഴിയാതെ പോയി. நீங்கள் வேதத்திலே பாருங்கள், தாவீதுக்கு அவனுக்கு அளிக்கப்பட்ட கிருபை மாறாதது, அது எடுக்கப்படவில்லை, அவனை விட்டு விலக்கப்படவில்லை. அவன் கடைசி வரை வாழ்ந்தான். உனக்கு நித்தியத்திலே ஒரு வீடு உண்டு என்று ஆண்டவர் அவனுக்கு சொன்னார்.
നിങ്ങൾ ദാവീദിനെ കുറിച്ച് നോക്കുമ്പോൾ അവന് ലഭിച്ചതായ കൃപ സ്ഥിരമാകുന്നു, നിശ്ചയമാകുന്നു. അത് നിമിത്തമായി അവന് നിത്യതയിൽ ഒരു ഭവനമുണ്ട് എന്ന് പറഞ്ഞിരിക്കുന്നു. நோவாவின் வாழ்க்கை ஜெயித்ததுக்கு காரணம் தேவனுடைய கிருபை. നോഹ ഇപ്രകാരം ജീവിപ്പാൻ കാരണം ദൈവത്തിന്റെ കൃപ നിമിത്തമായിരുന്നു. ஆபிரகாமுடைய வாழ்க்கையை ஜெயித்ததுக்கு காரணம் தேவனுடைய கண்களிலே அவனுக்கு கிருபை கிடைத்தது. അബ്രഹാമിന്റെ ജീവിതം ജയം പ്രാപിക്കുവാൻ കാരണം ദൈവത്തിന് മുൻപാകെ തനിക്ക് കൃപ ലഭിച്ചു. யோசேப்பு ஜெயித்ததுக்கு காரணம் தேவனுடைய கிருபை அவனுக்கு கிடைத்தது. യോസേഫ് ജയിപ്പാൻ മുഖാന്തരം ദൈവത്തിന്റെ കൃപ നിമിത്തമായിരുന്നു. மோசே ஜெயித்ததுக்கு காரணம் தேவனுடைய கண்களிலே கிருபை கிடைத்தது. മോശ ജയിപ്പാൻ കാരണം ദൈവത്തിന് മുൻപാകെ തനിക്കും ദൈവകൃപ ലഭിച്ചിരുന്നു. மரியாள் இயேசுவை பிறப்பித்ததுக்கு காரணம் கிருபை பெற்றவளாக இருந்ததினால் அந்த பாக்கியம் கிடைத்தது. മറിയയിൽ യേശു ജനിക്കുവാൻ ഇടയായ കാരണം കൃപ ലഭിക്കുന്നതിന്റെ ഭാഗ്യം അവൾക്ക് ലഭിച്ചു. பவுல் ஜெயித்ததுக்கு காரணம் உன்னுடைய எல்லா பலவீனங்களிலும் என்னுடைய பலன் பூர்ணமாய் விளங்கும், என் கிருபை உனக்கு போதும் என்று தேவன் அவனுக்கு வாக்கு கொடுத்தார். പൗലോസ് ജയിപ്പാൻ കാരണം എന്നാൽ ശക്തനാക്കുന്നവൻ മുഖാന്തരം ഞാൻ ശക്തനാക്കി തീരും, എന്റെ കഷ്ടങ്ങളിലൊക്കെയും ഇതിന്റെ കഷ്ടങ്ങളൊക്കെ എന്റെ കൃപ നിനക്ക് മതി എന്ന് പറഞ്ഞ ദൈവം തനിക്ക് കൃപ ലഭിച്ചതുകൊണ്ടായിരുന്നു. அன்றைக்கு வாழ்ந்த ஜனங்கள் பாவத்திலே விழுந்து கொண்டிருக்கும் பொழுது இவனோ நீதிமானாக வாழ்ந்த ஒரு மனிதன். അന്ന് ജീവിച്ച ജനങ്ങൾ പാപത്തിൽ വീണ സമയത്ത് ഇവനോ നീതിമാനായി ജീവിച്ച ഒരു വ്യക്തിയായിരുന്നു. இந்த சபைக்குள்ளே வந்த பின்பு உங்களில் எத்தனை பேர் நீதிமான்களாய் மாறி இருக்கிறீர்கள்? ഈ സഭയിൽ വന്നതിന് ശേഷം നിങ്ങളിൽ എത്ര പേർ നീതിമാന്മാരായി തീർന്നിരിക്കുന്നു? நிறுவத்திலே நாம் பார்க்கும் பொழுது റോമാ ലേഖനം നാം വായിക്കുമ്പോൾ 3-ാം അധികാരം 30-ാം വചനത്തിലെ വിശ്വാസത്തിനാൽ ഒരുവനെ നീതിമാനായി ദൈവം മാറ്റുகிறார். 3-ന്റെ 9-ാം വാക്യത്തിൽ വിശ്വാസത്താൽ ഒരുവനെ ദൈവം നീതിമാനാക്കി മാറ്റുന്നു. ரோமர் 5:9 பார்க்கும் பொழுது இயேசுவின் இரத்தத்தினாலே ஒருவனை நீதிமானாய் மாற்றுகிறார். റോമർ 5-ന്റെ 9 വായിക്കുമ്പോൾ യേശുവിന്റെ രക്തത്താൽ ഒരുവനെ നീതിമാനാക്കുന്നു. ரோமர் 8:30 ஒருவனை அழைத்தார், ஆனபடியால் அவனை நீதிமானாக மாற்றுகிறார். റോമർ 8-ൽ ഒരുവനെ 8:30 റോമർ 8:30 ഒരുവനെ വിളിക്കുന്നതിനാൽ അവൻ നീതിമാനായി തീരുന്നു. ரோமர் 3:24 கிருபையினாலே ஒரு மனிதனை நீதிமானாய் மாற்றுகிறார். റോമർ 3:24 കൃപയാൽ ഒരുവനെ നീതിമാനാക്കി മാറ്റുന്നു. லூக்கா 18:14 ஒருவன் பாவ அறிக்கை சரியாய் செய்யும் பொழுது அவன் நீதிமானாக மாற்றப்படுகிறான். ലൂക്കോസ് 18:11 ഒരുവൻ പാപത്തിന്റെ ഏറ്റുപറച്ചിൽ ശരിയായി ചെയ്യുമ്പോൾ അവൻ നീതീകരിക്കപ്പെടുന്നു. நீதிமான் எப்படி இருப்பான்? നീതിമാൻ എങ്ങനെയിരിക്കും? நீதிமான் பாடி மகிழுகிறான் என்று சொல்லப்படுகிறது. നീതിമാൻ പാടി സന്തോഷിക്കും. நீதிமான் சிங்கத்தை போல தைரியமா இருப்பான் என்று சொல்லப்பட்டிருக்கிறது. നീതിമാൻ സിംഹത്തെ പോലെ നിർഭയമായിരിക്കും. நீதிமான்கள் சூரியனை போல பிரகாசிப்பார்கள் என்று சொல்லப்பட்டிருக்கிறது. നീതിമാന്മാർ സൂര്യനെ പോലെ പ്രകാശിക്കുമെന്ന് എഴുതിയിരിക്കുന്നു. இயேசுவின் தகப்பனாகிய யோசேப்பு நீதிமானாக இருந்தபடியால் அந்த மரியாளை அவமானப்படுத்தவில்லை என்று சொல்லி இருக்கிறது. യേശുവിന്റെ പിതാവായ ജോസഫ് നീതിമാനായിരുന്നുകൊണ്ട് ആ മറിയയ്ക്ക് അപവാദം വരുത്തുവാൻ താൻ ഇഷ്ടപ്പെട്ടില്ല. சரியான பரிசுத்தாவி உனக்குள் இருந்தால் இந்த சபையிலே நீ கர்த்தருக்காக நிற்பாய். ശരിയായ പരിശുദ്ധാത്മാവ് നിന്നിൽ ഉണ്ടെങ്കിൽ ഈ സഭയിൽ നീ കർത്താവിന് വേണ്ടി നിലനിൽക്കും. ஆண்டவருடைய கண்களிலே கிருபை கிடைத்தால் கடைசி வரை கர்த்தருக்காய் நிற்பாய். കർത്താവിന് മുൻപാകെ കൃപ ലഭിച്ചാൽ അവസാനം വരെയും കർത്താവിന് വേണ്ടി നിലനിൽക്കും. இயேசுவின் இரத்தத்தினாலே உள்ள அந்த நீதிமானாய் மாற்றக்கூடிய அனுபவம் உனக்குள் நடைபெற்றிருந்தால் நீ கர்த்தருக்காக நிற்பாய். യേശുവിന്റെ രക്തത്താൽ നീതീകരിക്കപ്പെടുന്ന അനുഭവം നിന്നിൽ നിലനിൽക്കുന്നുവെങ്കിൽ അവസാനം വരെയും നിനക്ക് നിലനിൽപ്പാൻ കഴിയും. அவனை உத்தமனாய் கர்த்தர் கண்டார். അവനെ നിഷ്കളങ്കനായി യഹോവ കണ്ടു. எப்பொழுது ஒரு மனிதன் உத்தமனாய் மாறுகிறான்? ഇപ്പോൾ ഒരു മനുഷ്യൻ നിഷ്കളങ്കനായി തീരുന്നു. 19-ാം சங்கீதம் 12-13 வசனங்களை நாம் பார்க்கும் பொழுது 19-ാം സങ്കീർത്തനം 12-13 വാക്യം വായിക്കുമ്പോൾ ஒருவன் தன் பிழைகளை உணர்கிறவன் யார்? തന്റെ കുറ്റങ്ങളെ ഗ്രഹിക്കുന്നവൻ ആർ? மறைவான குற்றங்களுக்கு என்னை நீங்களாக்கும், മറഞ്ഞിരിക്കുന്ന പാവങ്ങളെ പോക്കി എന്നെ വിടുവിക്കണമേ. துணிகரமான பாவங்கள் என்னை ஆண்டு கொள்ள ஒட்டாதிரும், സ്വമേധ പാപങ്ങൾ എന്റെ മേൽ ഭരിക്കരുത്. அப்பொழுது நான் உத்தமனாகி பெரும் பாதகத்துக்கு நீங்களா இருப்பேன் என்று ஒரு மனிதன் சொல்லுகிறான். അപ്പോൾ ഞാൻ നീതിമാനും മഹാപാതകരഹിതനായി തീരുമെന്ന് ഒരുവൻ പറയുകയാണ്. ஒருவன் உத்தமன் என்று சொன்னால் தன்னுடைய மனதை அடக்கக்கூடிய சக்தி பெற்றவன். ഒരുവൻ നിഷ്കളങ്കൻ എന്ന് പറഞ്ഞാൽ തന്റെ മനസ്സിനെ നിയന്ത്രിക്കുവാൻ തക്കതായ ശക്തി പ്രാപിച്ചവനാകുന്നു. அருமையானவர்களே, மனுஷகுமாரனுடைய நாட்களில் நோவாவை போல வாழ்கிற ஒரு கூட்டம் சபையிலே இருப்பார்கள். പ്രിയമുള്ളവരെ, മനുഷ്യപുത്രന്റെ കാലത്ത് നോഹയെ പോലെ ജീവിക്കുന്ന ഒരുവരും സഭ ഒരു കൂട്ടർ സഭയിലുണ്ട്. உன்னுடைய மனதை உன்னால் அடக்க முடிகிறதா? നിന്റെ മനസ്സിനെ നിനക്ക് നിയന്ത്രിപ്പാൻ കഴിയുന്നുവോ? ஒரு மனுஷன் சொன்னான், மனம் ஒரு குரங்குன்னு. ഒരു മനുഷ്യൻ പറഞ്ഞ് മനസ്സ് ഒരു കുരങ്ങ് പോലെയാകുന്നു. நீங்க இங்க உட்கார்ந்திருந்தா கூட இப்ப வீட்டுக்கு போயிட்டு எங்கனாலும் போயிட்டு இப்ப திருப்பி உள்ள வந்து உட்கார்ந்துக்கும். നാം ഇവിടെ ഇരിക്കുമ്പോൾ തന്നെ നമ്മുടെ മനസ്സ് എല്ലാ അവസരങ്ങളിൽ പോയിട്ട് വന്ന് തിരിച്ചിവിടെ വന്നിരിക്കും. ஆனால் இந்த மனதை அடக்குபவன் தான் உத்தமன் என்று வேதம் சொல்லுகிறது. എന്നാൽ ഈ മനസ്സിനെ അടക്കുമ്പോൾ നിയന്ത്രിക്കുമ്പോഴാണ് നാം ഉത്തമരായി തീരുന്നത്. இந்த பாவ உலகத்திலே நீ யாரை நேசிக்கிறாய்? നീ പാവ ലോകത്തിൽ നീ ആരെ സ്നേഹിക്കുന്നു? உன்னத பாட்டு 1-ாம் அதிகாரம் 4-ாம் வசனத்திலே பார்க்கும் பொழுது உத்தமர்கள் உம்மை நேசிக்கிறார்கள் என்று சொல்லப்பட்டிருக்கிறது. ഉത്തമഗീതം 1-ാം അധ്യായം 4-ാം വാക്യം നാം വായിക്കുമ്പോൾ
നിഷ്കളങ്കന്മാർ നിന്നെ സ്നേഹിക്കുന്നു എന്ന് இந்த പറയും. உலகத்திலே நீ இயேசுவை மாத்திரம் நேசித்தால் உன்னுடைய வாழ்க்கை உத்தமனாய் மாற்றப்படும். ഈ ലോകത്തിൽ നീ യേശുവിനെ മാത്രം സ്നേഹിക്കുന്നുവെങ്കിൽ നിന്റെ ജീവിതം ഒരു നിഷ്കളങ്കമായി തീരും. ஆபிரகாமிடத்திலே கர்த்தர் சொன்னார், அந்த 99 வயதிலே கூட அவனிடத்தில் பேசும் பொழுது, நீ எனக்கு முன்பாக நடந்து கொண்டு உத்தமனாய் இருக்கும்படி நான் வாஞ்சிக்கிறேன். അബ്രഹാമിനോട് കർത്താവ് ആ വാഗ്ദത്തം നിവർത്തിക്കുന്ന മുൻപായി പറഞ്ഞു, നീ എന്റെ മുൻപാകെ നടന്ന് നിഷ്കളങ്കനായി നടക്കാം. 99 வயதிலே கூட அந்த வார்த்தையை கர்த்தர் எதிர்பார்த்தார். 99 വയസ്സിലും ഈ കാര്യം ദൈവം പ്രതീക്ഷിച്ചു. அருமையானவர்களே, ஒரு மனிதனை சபைக்குள்ளே கொண்டு வருகிறது மாத்திரமல்ல, அவனை நீதிமானாக உத்தமனாக மாற்றும்படியாக தேவன் சித்தம் கொண்டிருக்கிறார். പ്രിയമുള്ളവരെ, ഒരുവനെ ദൈവം സഭയിൽ കൊണ്ടുവരിക മാത്രമല്ല, അവനെ നീതിമാനാക്കി നിഷ്കളങ്കനാക്കി മാറ്റുവാനും ദൈവം ആഗ്രഹിക്കുന്നു. இந்த உலக வாழ்க்கையிலே கர்த்தரோடு வாழ்வது சாத்தியமா? ഈ ലോക ജീവിതത്തിൽ കർത്താവിനോടുകൂടുള്ള ജീവിതം സാധിക്കുമോ? அப்படி நாங்க உண்மையா இருக்கணும்னா ஃபெய்த் வந்துறணும்னு நினைக்கிறீங்க நீங்க? അങ്ങനെ സാധ്യമാകുന്നുവെങ്കിൽ വിശ്വാസഭവനത്തിൽ വരണമെന്ന് നിങ്ങൾ ചിന്തിക്കാം. அப்படியெல்லாம் கிடையாது பிரியமானவர்களே. അങ്ങനെയൊന്നും സാധിക്കില്ല. ஏனோக்கு 65 வயதிலே ரட்சிக்கப்படுகிறான். ഹാനോക്ക് 65 വയസ്സിൽ രക്ഷിക്കപ്പെടുന്നു. அவன் இயேசு தெய்வத்தை ஏற்றுக்கொள்கிறான். അവൻ അപ്പോൾ ദൈവത്തെ അംഗീകരിക്കുന്നു. அதற்கு பின்பு 300 வருடம் அவன் குமாரர்குமாரத்திகளை பெற்றெடுத்தான். ஆனால் அதே நேரத்தில் கர்த்தரோடு அவன் நடந்தான், சஞ்சரித்தான். അതിനുശേഷം 3 വർഷത്തോളം പുത്രിപുത്രന്മാരെ ജനിപ്പിച്ചു. അതേ സമയം ദൈവത്തോടുകൂടെ അവൻ നടന്നു. ஒருவன் 10 வருஷம் சபையில நிக்கிறது பெரிய சாதனையான காரியம். ഒരുവൻ 10 വർഷം സഭയിൽ നിൽക്കുന്ന വലിയ മഹത്തായ ഒരു കാര്യമാണ്. சாகர வரைக்கும் ஒருத்தன் விசுவாசியா இருந்து செத்துட்டான்னா பெரிய சாதனை. മരിക്കുവോളം വിശ്വാസിയായി മരിക്കുമെങ്കിൽ അത് വലിയൊരു നേട്ടമാകുന്നു. ஆனால் ஏறக்குறைய 300 வருடங்கள் அவன் தேவனோடு சஞ்சரித்தான். அந்த அனுபவம் அவனை மறுரூபத்துக்குள்ளே கொண்டு போய் விட்டது. എന്നാൽ ഏകദേശം അവൻ 300 വർഷത്തോളം ദൈവത്തോടുകൂടെ സഞ്ചരിച്ചു. ആ അനുഭവം രൂപാന്തരത്തിലേക്ക് അവനെ കൊണ്ടുവന്നെത്തിച്ചു. இந்த நோவா தேவனோடு சஞ்சரித்த ஒரு மனிதன். ഈ നോഹ ദൈവത്തോടുകൂടെ സഞ്ചരിച്ച ഒരു വ്യക്തി. நீங்கள் ஆண்டவரோடு பேசுங்கள், നിങ്ങൾ കർത്താവിനോട് സംസാരിക്കുക, ஆண்டவரோடு பழகுங்கள், കർത്താവിനോട് പരിചയിക്കുക, ஆண்டவரோடு ஷேர் பண்ணுங்கள், കർത്താവിനോട് പങ്കിടുക. உங்களுடைய துக்கமோ சஞ்சலமோ தவிப்போ உங்களுடைய சந்தோஷமோ நன்மையோ எதுவானாலும் தேவனோடு நீங்கள் பகிர்ந்து கொள்ளுங்கள். നിങ്ങളുടെ ദുഃഖമോ സങ്കടമോ വേദനകളോ നിങ്ങളുടെ സന്തോഷമോ എന്തു തന്നെയാണെങ്കിലും കർത്താവിനോടുകൂടെ നിങ്ങൾ പങ്കിടുക. இந்த மனிதனிடத்திலே கர்த்தர் சொன்னார், நீ ஒரு பேழையை உண்டு பண்ண ഈ வேண்டும். മനുഷ്യനോട് കർത്താവ് യഹോവ ചെയ്തതാ, നീ ഒരു പെട്ടകം ഉണ്ടാക്കണം. அந்த பேழைக்கு இவ்வளவு நீளம் இருக்க வேண்டும், ആ പെട്ടകത്തിന് എത്രത്തോളം നീളം ഉണ്ടായിരിക്കണം, இவ்வளவு அகலம் இருக்க வேண்டும், എത്രത്തോളം വീതി ഉണ്ടായിരിക്കണം. இந்த மரத்தில் அது செய்யப்பட வேண்டும், ഈ മരം കൊണ്ട് അത് ചെയ്യണം, இத்தனை அறைகள் இருக்க வேண்டும். അതിന് ഇത്ര അറകൾ ഉണ്ടായിരിക്കണം. பிரியமானவர்களே, வருடக்கணக்காக அந்த வார்த்தையை நம்பி கீழ்ப்படிந்து அவன் செயல்பட்டு கொண்டே இருந்தான். പ്രിയമുള്ളവരെ, വർഷങ്ങളോളം ഈ വാക്ക് അനുസരിച്ച് വിശ്വസിച്ച് അവൻ അങ്ങനെ ചെയ്തു പോന്നു. எபிரேயரிலே சொல்லப்பட்டிருக்கிறது, காணாதவைகளை குறித்து எச்சரிப்பு பெற்று தேவனுடைய வார்த்தையை நம்பி அதை செயல்படுத்திக் கொண்டே வந்தான். എബ്രായ ലേഖനത്തിൽ പറഞ്ഞിരിക്കുന്നത്, കാണാത്തതിനെ കുറിച്ചുള്ളതായ മുന്നറിവുണ്ടായിട്ട് ദൈവത്തിന്റെ വചനത്തെ വിശ്വസിച്ചുകൊണ്ട് താൻ അത് ചെയ്തു. இன்றைக்கு எத்தனை பேர் கர்த்தருடைய வார்த்தையின்படி பேழையை உண்டு பண்ணுகிறீர்கள்? ഇന്ന് എത്ര പേർ ദൈവത്തിന്റെ വചനപ്രകാരം പെട്ടകം ഉണ്ടാക്കുന്നുണ്ട്? இந்த பேழையை குறித்து நான் உங்களுக்கு பின்னால் பேசுகிறேன். ഈ പെട്ടകത്തെ കുറിച്ച് പിന്നീട് ഞങ്ങൾ ஒரு സംസാരിക്കാം. தேவனுடைய பிள்ளை என்று சொல்லுகிறவன் இந்த பேழைக்குள் வர வேண்டும், பேழையை கட்டவும் வேண்டும். ഒരു ദൈവവേദൽ എന്ന് പറയുന്നവൻ ഈ പെട്ടകത്തിലേക്ക് വരേണം, പെട്ടകത്തെ പണിയുകയും ചെയ്യണം. அவனுக்கு தேவன் அதை சொல்லிக் கொடுத்தார். നോഹിക്ക് ദൈവം അത് അരുളി ചെയ്തു. அழகான ஒரு பேழையை கட்டி முடித்து கடைசியாக கீழ் பூசினான் என்று சொல்லி இருக்கிறார். മനോഹരമായ ഒരു പെട്ടകം പണിതിട്ട് അവസാനം കീഴ് തേക്കുകയുണ്ടായി. ஒவ்வொரு மனிதனுடைய வாழ்க்கையிலும் தேவன் ஒரு எதிர்பார்ப்போடு அவனை வைத்திருக்கிறார். ഓരോ മനുഷ്യന്റെ ജീവിതത്തിലും ഒരു പ്രതീക്ഷയോടുകൂടെ ദൈവനെ ആക്കിയിരിക്കുന്നു. சவுலை ராஜாவாக மாற்றி அங்கே அவர் சொல்லுகிறார், நீ சரியான விதத்திலே சத்துருக்களை மேற்கொள்ள வேண்டும் என்று சொல்லி. സൗലിനെ രാജാവാക്കിയതിനു ശേഷം ദൈവം പറയുന്നു, നീ ശരിയായ നിലയിൽ ശത്രുക്കളെ ജയിക്കണം. அமலேக்கரை நீ முற்றிலுமாய் அழிக்க வேண்டும். അമാലേഖരെ നീ പൂർണ്ണമായും നിർമ്മൂലമാക്കണം. இப்பொழுது சாமுவேல் திரும்பி வந்த பொழுது, ഇപ്പോൾ സൗൽ മടങ്ങി വന്നപ്പോൾ സമുവേൽ മടങ്ങി വന്നപ്പോൾ அங்கே என்ன நடந்தது? അവിടെ എന്താണ് സംഭവിച്ചത്? இவன் சொன்னா, நான் கர்த்தர் சொன்னதெல்லாம் நான் நிறைவேற்றி முடித்து விட்டேன். ഈ സൗൽ പറഞ്ഞു, ഞാൻ കർത്താവ് പറഞ്ഞതുപോലെ എല്ലാം ചെയ്തു കഴിഞ്ഞിരിക്കുന്നു. அப்பொழுது அவர் கேட்டார், எல்லாம் செய்து முடித்தாயானால் இந்த ஆடு மாடுகளின் சத்தம் என்ன என்று கேட்டார். അപ്പോൾ പറഞ്ഞു, നീ എല്ലാം ചെയ്തു തീർന്നോ? എന്നാൽ ഈ കേൾക്കുന്ന ആടുമാടുകളുടെ ശബ്ദം എന്താകുന്നു? கர்த்தருடைய வார்த்தை உன்னை நிறைவேற்றாமல் போக எப்படி நீ விட்டு விட்டாய் என்று கேட்டார். ദൈവത്തിന്റെ വചനം അതുപോലെ ചെയ്യാതെ നീ എങ്ങനെ അത് ഉപേക്ഷിച്ചു? இந்த பேழைக்கு ஒரு பிரமாணம் உண்டு, ഈ പെട്ടകത്തിന് ഒരു പ്രമാണമുണ്ട്, இந்த பேழைக்கு ஒரு அளவு உண்டு, ഈ പെട്ടകത്തിന് ഒരു അളവുണ്ട്. அது தேவனுடைய திட்டத்தின்படியே செய்து முடித்தால் தான் தேவன் அந்த பேழையை எடுக்க முடியும். അത് ദൈവത്തിന്റെ പദ്ധതിക്ക് അനുസരിച്ച് ചെയ്തെങ്കിൽ മാത്രമേ ആ പെട്ടകത്തെ ദൈവത്തിന് ഉയർത്തുവാൻ
കഴിയുകയുള്ളൂ. ஆசரிப்பு கூடாரத்துக்கு ஒரு அளவு உண்டு. സമാഗമന കൂടാരത്തിന് ഒരു അളവുണ്ട്. அதுக்கு ஒரு பிரமாணம் உண்டு. അതിനും ഒരു പ്രമാണമുണ്ട്. அதை மோசே சரியாய் செய்து முடித்த பொழுது மகிமை இறங்கினது. ആ പ്രവൃത്തി മോശ ശരിയായി ചെയ്തു തീർത്തപ്പോൾ അവിടെ തേജസ് ഇറങ്ങി. தேவனுடைய ஆலயத்துக்கு ஒரு பிரமாணம் உண்டு. ദൈവത്തിന്റെ ആലയത്തിനും ഒരു പ്രമാണമുണ്ട്. அது சரியான விதத்தில் கட்டி முடித்த பொழுது மகிமை அங்கே சாலமோனுடைய ஆலயத்திலே இறங்கினது. അത് ശരിയായ നിലയിൽ പണിത് തീർത്തപ്പോൾ സലോമോന്റെ ആലയത്തിലും ദൈവ തേജസ് ഇറങ്ങി. நீயே ஒரு பேழை, നീ തന്നെ ഒരു പെട്ടകം, நீ ஒரு ஆசரிப்பு கூடாரம், നീ ഒരു സമാഗമന കൂടാരം, நீங்களே தேவனுடைய ஆலயம், നിങ്ങൾ തന്നെ ദൈവത്തിന്റെ മന്ദിരം. இந்த கிறிஸ்தவ வாழ்க்கைக்கு ஒரு பிரமாணம் இருக்கிறது. ഈ ക്രിസ്തീയ ജീവിതത്തിന് ഒരു പ്രമാണമുണ്ട്, ஒரு உபதேசம் இருக்கிறது, ഒരു ഉപദേശമുണ്ട്. இது சரியான விதத்திலே அந்த விதத்திலே அது கட்டப்பட வேண்டும். ഇത് ശരിയായ നിലയിൽ അത് പണിയണം. இவைகளும் கட்டி முடித்த பின்பு ഇതെല്ലാം പണിതതിനു ശേഷം அவனுடைய வீட்டாரை உள்ளே பிரவேசிக்க சொன்னார். അവന്റെ വീട്ടിലുള്ളവർ അകത്ത് പ്രവേശിപ്പാൻ പറഞ്ഞു. வீட்டில் உள்ள எல்லாரும் அதிலே பிரவேசித்தார்கள். തന്റെ വീട്ടിലുള്ള എല്ലാവരും അകത്ത് പ്രവേശിച്ചു. பிரியமானவர்களே, இதிலிருந்து நாம் என்ன விளங்கிக் கொள்கிறோம்? പ്രിയമുള്ളവരെ, ഇതിൽ നാം എന്ത് മനസ്സിലാക്കുന്നു? உலகத்திலே பாவம் எவ்வளவு இருந்தாலும், ലോകത്തിൽ പാപം എത്രത്തോളം അധികരിച്ചിരുന്നാലും, சபைக்குள்ளே உலகம் எவ்வளவு இருந்தாலும், സഭയ്ക്കകത്ത് ലോകം എത്രത്തോളം ഉണ്ടെങ്കിലും, அந்த முள்ளுகளுக்குள்ளும் லீலி புஷ்பம் உண்டு. ആ മുള്ളുകളിൽ ഇടയിലും റോസാ പുഷ്പങ്ങൾ ഉണ്ട്. அதை நீங்கள் விளங்கிக் கொள்ள வேண்டும். അത് നിങ്ങൾ മനസ്സിലാക്കണം. இந்த உலக பாவ உலகத்துக்குள்ளும் பரிசுத்தவான்கள் என்கிற ஒரு கூட்டம் உண்டு. ഈ പാപലോകത്തിലും വിശുദ്ധന്മാർ എന്ന് പറയപ്പെടുന്ന ഒരു കൂട്ടർ ഉണ്ട്. விசுவாசிகளுக்குள்ளும் பரிசுத்தவான்கள் உண்டு, ஊழியர்களுக்குள்ளும் பரிசுத்தவான்கள் உண்டு. വിശുദ്ധന്മാരിലും വിശ്വാസികളിലും വിശുദ്ധരുണ്ട്, ശുശ്രൂഷകരിലും വിശുദ്ധരുണ്ട്. எபேசியர்கள் நிருபம் 1 அதிகாரத்திலே விசுவாசிகளாகிய பரிசுத்தவான்களுக்கு எழுதுகிறதாவது என்று பவுல் தொடங்குகிறார். ലേഖനത്തിൽ വിശുദ്ധന്മാരായ വിശ്വാസികൾക്ക് എഴുതുന്നു എന്ന് വിശുദ്ധ പൗലോസ് പറയുന്നു. கர்த்தருடைய பரிசுத்த நாமத்துக்கு மகிமை உண்டாவதாக. കർത്താവിന്റെ വിശുദ്ധ നാമത്തിന് മഹത്വം ഉണ്ടാകട്ടെ. அவனுக்கு தேவனுடைய கண்களில் கிருபை கிடைத்தது மாத்திரமல்ல, നോഹയ്ക്ക് ദൈവത്തിന് മുൻപാകെ കൃപ ലഭിച്ചത് മാത്രമല്ല, நீதிமானாய் வாழ்ந்தது மாத்திரமല്ല, താൻ നീതിമാനായി ജീവിച്ചത് മാത്രവുമല്ല, உத்தமனாய் வாழ்ந்தது மாத்திரமல்ல, നിഷ്കളങ്കനായി തീർന്നത് മാത്രമല്ല, தேவனோடு நடந்தது மாத்திரமல்ல, ദൈവത്തോടുകൂടെ നടന്നത് മാത്രമല്ല, அவனுக்கு தேவன் சொன்னார், நீ பேழையை உண்டு பண்ணுவாயாக. അവനോട് ദൈവം പറഞ്ഞു, നീ പെട്ടകത്തെ ഉണ്ടാക്കുക. பிரியமானவர்களே, சபையை கட்டுவது என்கிற ஒரு அனுபவம் இருக்கிறது. പ്രിയമുള്ളവരെ, സഭയെ പണിയുക എന്നുള്ള ഒരു അനുഭവമുണ്ട്. 1 பேதுரு 3 அதிகாரம் 20-21 வசனங்களை பார்க்கும் பொழுது, 1 പത്രോസ് 3 20-21 വാക്യം വായിക്കുമ്പോൾ இந்த பேழையை குறித்து சொல்லும் பொழுது, பேழைக்கு உட்படுவது ஞான ஸ்நானம் என்று அங்கே பேதுரு சொல்லுகிறார். ഈ പെട്ടകത്തെ കുറിച്ച് പറയുന്നത്, പെട്ടകത്തിൽ പ്രവേശിക്കുക എന്ന് പറയുന്നത് ജലസ്നാനം ആകുന്നു എന്ന് പത്രോസ് പറയുന്നു. ஒரு மனிதனுடைய கிறிஸ்தவ வாழ்க்கையில மிகவும் முக்கியமானது, வெளியரங்கமான ஒரு சத்தியம் ஞான സ്നാനം. ഒരു മനുഷ്യന്റെ ക്രിസ്തീയ ജീവിതത്തിൽ പ്രധാനപ്പെട്ടതായ പുറമേയുള്ളതായ ഒരു സത്യവും ജലസ്നാനമാകുന്നു. அதுதான் சரியான விதத்திலே பாவ மன்னிப்பை கொண்டு வருகிறது. അതാകുന്നു ശരിയായ നിലയിൽ പാപക്ഷമ ജീവിതത്തിൽ കൊണ്ടുവരുന്നത്. பாவம் போக கழுவப்படுவது, പാപം നീങ്ങുമാറ് കഴിവുകൾ പ്രാപിക്കുന്നത്, நல்மனசாட்சியை பெற்றுக்கொள்வது, നല്ല മനസാക്ഷി പ്രാപിക്കുന്നത്, தேவனோடு நெருங்கி வரக்கூடிய ஒரு அனுபவம், ദൈവത്തോടടുത്ത് വരുന്നതായ ഒരു അനുഭവം. ஒரு தேவனுடைய பிள்ளை அவன் ஜலத்திலே முழுகி ஞானஸ்நானம் பெற்றுக் கொள்ள வேண்டும். ഒരു ദൈവമതിൽ ജലത്തിൽ മുങ്ങി ജലസ്നാനം സ്വീകരിക്കണം. மத்தேயு 28 இயேசு பரத்துக்கு போகும்பொழுது என்ன சொன்னார்? മത്തായി സുവിശേഷം 28 അധ്യായത്തിൽ സ്വർഗ്ഗത്തിലേക്ക് കർത്താവായ യേശു ക്രിസ്തു പോകുമ്പോൾ എന്താണ് പറഞ്ഞിരിക്കുന്നത്? நீங்கள் போய் சகல ஜாதிகளையும் சீஷராக்கி பிதா குமாரன் பரிசுத்த ஆவி நாமத்தினாலே அவர்களுக்கு ஞானஸ்நானம் கொடுத்து நான் கட்டளையிட்ட யாவையும் கைக்கொள்ளும்படி அவர்களுக்கு உபதேசம் பண்ணுங்கள் என்று இயேசு சொல்லிவிட்டு போனார். നിങ്ങൾ പുറപ്പെട്ട സകല ജാതിയെയും ഞാൻ നിങ്ങളോട് കൽപ്പിച്ച പോലെ പിതാവിന്റെയും പുത്രന്റെയും പരിശുദ്ധാത്മ നാമത്തിൽ സ്നാനം കഴിപ്പിച്ച ശിഷ്യരാക്കിക്കൊള്ളുവീൻ. மந்திரியாக இருந்தாலும் சரி, நீ சத்தியத்துக்கு கீழ்ப்படிய வேண்டும். മന്ത്രിയായിരുന്നാലും നീ സത്യത്തിന് അനുസരിക്കണം. அப்போஸ்தலர் 8 அதிகாரத்திலே ஒரு மந்திரி அப்படியே கீழ்ப்படிந்து முழுக்க ஞானஸ்நானத்தை பெற்றுக்கொண்டான். അപ്പോസ്തലർ 8 അധ്യായം നോക്കുമ്പോൾ ഒരു മന്ത്രി ഈ സത്യം അനുസരിച്ച് അതിനെ അത് ഏറ്റതായി വായിക്കുന്നു. ஒருவேளை நீங்கள் சரியான ஞானஸ்நானம் எடுக்காவிட்டால், ഒരുപക്ഷേ നിങ്ങൾ ശരിയായ ജലസ്നാനം സ്വീകരിക്കുന്നില്ല എങ്കിൽ, இன்றைக்கு இந்த சத்தியத்தை கேட்கும் பொழுது நீங்கள் உணர்வடைந்தால், நீங்கள் சரியான ஞானஸ்நானத்துக்கு உங்களை கொண்டு வந்து கீழ்ப்படுத்துங்கள். ഇന്ന് നീ ഈ സത്യം കേൾക്കുമ്പോൾ നിങ്ങളുടെ മനസ്സിന് ഉണർവുണ്ടാകുകയാണെങ്കിൽ ഈ സത്യം അനുസരിപ്പാൻ നിങ്ങൾ സമർപ്പിക്കുവീൻ. அப்போஸ்தலர் 19 அதிகாரத்திலே நாம் பார்க்கும் பொழுது, അപ്പോസ്തലർ 19 അധ്യായം നാം വായിക്കുമ്പോൾ 2 വசனத்திலே அங்கே கேட்கும் பொழுது, 2 വചനം നോക്കുമ്പോൾ நீங்கள் பரிசுத்தாவியை பெற்றீர்களா என்ற ஒரு கேள்வி, നിങ്ങൾ പരിശുദ്ധാത്മാവിനെ പ്രാപിച്ചോ എന്നൊരു ചോദ്യം. அவங்க சொல்றாங்க, அப்படிப்பட்ட ஒரு அனுபவத்தை நாங்கள் கேள்விப்படவே இல்லை. അവർ പറയുന്നു, ഇങ്ങനെയുള്ളതായ ഒരു അനുഭവം ഞങ്ങൾ കേട്ടിട്ടേ ഇല്ല. உடனே அவர் அதற்கு என்ன சொன்னார்? ഉടനെ അതിന് എന്താണ് മറുപടി പറഞ്ഞത്? நீங்கள் என்ன ஞானஸ்நானம் எடுத்தீர்கள்? അപ്പോൾ നിങ്ങൾ എടുത്ത സ്നാനം ഏതായിരുന്നു? அவர்கள் எடுத்த ஞானஸ்நானம் யோவான் கொடுத்த ஞானஸ்நானம். അവരെടുത്തതായ സ്നാനം യോഹന്നാൻ സ്നാപകൻ കൊടുത്തത്. அது மனம் திரும்புதலுக்கு ஏற்றது. അത് മാനസാന്തരത്തിന് ഏറ്റതായിരുന്നു. ஆனால் இயேசுவின் ரத்தம் சிந்தின பிறகு எடுக்கிற ஞானஸ்நானம் பாவ மன்னிப்புக்கு என்ற ஞானஸ்நானம். എന്നാൽ യേശു രക്തം ചൊരിഞ്ഞതിന് ശേഷമുള്ളതായ ജലസ്നാനം പാപക്ഷമയ്ക്കുള്ള
വെള്ള ജ്ഞാനസ്നാനമാകുന്നു. அவர்களுக்கு மறுபடியும் ஞானஸ்நானம் கொடுக்கப்பட்டது. അവൻ അവർക്ക് വീണ്ടും സ്നാനം കൊടുത്തു. அப்படினால் பிரியமானவர்களே, சரியான ஞானஸ்நானம் இல்லாவிட்டால் நீங்கள் சரியான ஞானஸ்நானத்தை பெற்றுக்கொள்ள மறுபடி எடுப்பது தவறல்ல. പ്രിയമുള്ളവരെ, ആകയാൽ നിങ്ങൾ എടുത്ത ജലസ്നാനം ശരിയല്ല എങ്കിൽ വീണ്ടും എടുക്കുന്നത് കൊണ്ട് തെറ്റില്ല. இது சபைக்கு உள்ளே வருகிற ஒரு அனுபவத்தை காண்பிக்கிறது. ഇത് സഭയ്ക്കകത്തേക്ക് വരുന്ന ഒരു അനുഭവമാകുന്നു. மற்றொன்று பேழையை உண்டு பண்ணுதல் என்பது சபையை கட்டுதல். മറ്റൊന്ന് പെട്ടകം ഉണ്ടാക്കുക എന്ന് പറയുന്നത് സഭയെ പണിയുക എന്നുള്ളതാണ്. சபையிலே இரண்டு அனுபவம் கூட்டங்கள் இருக்கிறது. സഭയിൽ രണ്ട് കൂട്ടങ്ങളുണ്ട്. ஒன்று ஊழியர்கள், மற்றொன்று விசுவாசிகள். ഒന്ന് ശുശ്രൂഷകർ, രണ്ടാമതായി വിശ്വാസികൾ. இந்த கர்த்தர் ஊழியர்களை சீயோனை கட்டித்தான் மகிமையிலே வெளிப்படுகிறார். കർത്താവ് ശുശ്രൂഷകരെ സിയോനെ പണിത് തേജസ്സിൽ വെളിപ്പെടും. நெகேமியா, எஸ்ரா புத்தகங்களிலே பார்க்கும் பொழுது வாருங்கள் நாம் எழுந்து எருசலேமை கட்டுவோம் என்று சொல்லப்பட்டிருக்கிறது. നെഹെമ്യാ, എസ്രാ പുസ്തകം നോക്കുമ്പോൾ വരിക, നമുക്ക് എഴുന്നേറ്റ് യെരുശലേമിനെ പണിയാം എന്ന് പറയുന്നു. இந்த பேழைக்கு ஒரு நீளம் இருக்கிறது, ഈ പെട്ടകത്തിന് ഒരു നീളമുണ്ട്, ஒரு அகலம் உண்டு, അതിന് ഒരു അകലമുണ്ട്, அதற்கு ஒரு உயரம் உண்டு, അതിന് ഉയരവുമുണ്ട്, அதற்கு ஒரு கதவு உண்டு, അതിന് ഒരു വാതിലുണ്ട്, அதற்கு ஒரு ஜன்னல் உண்டு. അതിന് ഒരു ജനലുണ്ട്. எல்லாம் தேவன் தன்னுடைய மனதின்படியே சொல்லிக் கொண்டே வந்தார். എല്ലാം ദൈവം തന്റെ മനസ്സ് പ്രകാരം പറഞ്ഞു വന്നു. இன்றைக்கு சபை என்று சொன்னால் எல்லாருமே சபையை தொடங்கி விடலாம். சபைனா எல்லாரும் தொடங்கலாம். ഇത് സഭ എന്ന് പറഞ്ഞാൽ ആർക്കും സഭ ഉണ്ടാക്കാം, யாருனாலும் சபையை தொடங்கி விடலாம். ആർക്ക് വേണമെങ്കിലും ഒരു സഭ സ്ഥാപിക്കാം. கருத்து வேறுபாடு வந்தால் ஒரு சபை முளைக்கும். கருத்து வேற மிஸ் அண்டர்ஸ்டாண்டிங் வந்தால், തെറ്റിദ്ധാരണകൾ വന്നാൽ സഭകൾ എഴുന്നേറ്റ് വരും. அதாவது ஒருத்தர் ஒரு பாஸ்டர், அதுல அசிஸ்டன்ட் பாஸ்டர், ரெண்டு பேருக்கும் மிஸ் அண்டர்ஸ்டாண்டிங்னா அடுத்த ஒரு சர்ச் வந்துரும். ഒരു പാസ്റ്ററും അസിസ്റ്റന്റുമാരും തമ്മിൽ തെറ്റിദ്ധാരണ ഉണ്ടായാൽ രണ്ടുപേർക്കും ഓരോരോ സഭ ഉണ്ടാകും. சென்னையில அப்போஸ்தல கிறிஸ்தவ அசெம்பிளி ACA என்று ஒன்று இருக்கிறது. മദ്രാസിൽ ACA എന്നൊരു സഭയുണ്ട്. அது நம்மிடத்திலிருந்து போன ஒரு பாஸ்டர் தொடங்கின ஒரு சபை. നമ്മൾ സഭയിൽ നിന്ന് പിരിഞ്ഞുപോയ ഒരു പാസ്റ്റർ ആരംഭിച്ച സഭയായിരുന്നു. அவருக்கு கூடயே ஒரு பாஸ்டர் இருந்தார். അവരോട് കൂടെ ഒരു പാസ്റ്റർ ഉണ്ടായിരുന്നു. அவர் இறந்த போது இவருக்கு அந்த சான்ஸ் வரும் என்று எதிர்பார்த்தார். അവർ മരിക്കുമ്പോൾ ഇവർക്ക് ഈ അവസരം ലഭിക്കുമെന്ന് പ്രതീക്ഷിച്ചിരുന്നു. அந்த ஸ்தானம் கிடைக்கும் பார்த்தா அவங்க ஏற்கனவே ஏற்பாடு பண்ணி அவங்க சொந்தக்காரங்களை ஒருத்தர் பாஸ்டர் ஆக்கிட்டாங்க. ആ സ്ഥാനം ലഭിക്കാൻ ചിന്തിച്ചു. എന്നാൽ അവർ മരിക്കുന്നതിന് മുൻപായി അവരുടെ സ്വന്തക്കാർ ഒരുവനെ ആ സ്ഥാനത്തിന് വേണ്ടി ആക്കി വെച്ചിരുന്നു. அது அவருக்கு ரொம்ப துக்கமாகிவிட்டது. അത് ഇവർക്ക് വലിയ ദുഃഖമായി തീർന്നു. இவருக்குன்னு ஒரு 800 குடும்பம் கையில இருந்தது. ഒരു 800 കുടുംബം ഇവരുടെ കസ്റ്റഡിയിൽ ഉണ്ടായിരുന്നു. உடனே இவர் வெளியே வந்து CCA ன்னு ஸ்டார்ட் பண்ணிட்டார், கர்மேல் கிறிஸ்டியன் அசெம்பிளி. എന്നാൽ ഇവർ പുറത്തു വന്ന് CCA എന്ന് പറഞ്ഞതായ ഒരു സഭ സ്ഥാപിച്ചു. அது வந்து இஷ்டத்துக்கு வைக்கலாம், பேரு பைபிள்ல எவ்வளவோ இருக்கு, അവരുടെ ഇഷ്ടത്തിന് വെക്കാം. വേറെ എത്രയോ ബൈബിളിലുണ്ട്. சியோன் பெந்தேகோஸ்தே இருக்கிறது, സിയോൻ പെന്തക്കോസ്ത്, யுனைடெட் பெந்தேகோஸ்தே இருக்கிறது, യുണൈറ്റഡ് പെന്തക്കോസ്ത്, எல்லாம் இயேசு ரெண்டு பேரா அனுப்புனாரு. 2x2 ன்னு ஒரு சர்ச் இருக்கிறது. യേശു രണ്ട് പേരെ അയച്ചതുകൊണ്ട് 2x2 എന്ന് പറഞ്ഞ ഒരു സഭയുമുണ്ട്. நான் சபைகளை குறை சொல்ல வரவில்லை, ഞാൻ സഭകളെ കുറ്റം പറയാൻ, ஆனால் இவைகளுக்கு ஒரு பிரமாணம் இருக்கிறது. அதின்படி இருந்தால் அந்த பேழை மிதக்கும், மேலே செல்லும். എന്നാൽ ഈ സഭയ്ക്ക് ഒരു പ്രമാണമുണ്ട്. അതിൻ പ്രകാരം ഉണ്ടെങ്കിൽ പെട്ടകം ഉയരത്തിലേക്ക് പോകും. CPM சபையை நாங்க விசுவாசிக்கிறோம், நம்புகிறோம், பிடிக்கிறது. ஆனா இந்த உபதேசம் சொல்லி ரொம்ப டஃப்பா பேசுறாங்கன்னு சொல்றாங்க. CPM സഭകൾ ഞങ്ങൾക്ക് ഇഷ്ടമാണ്, താല്പര്യമാണ്. പക്ഷേ അവരുടെ ഉപദേശം വളരെ കഠിനമാണ്. ரோமர்கள் நிருபம் 6ஆம் அதிகாரம் 17ஆம் வசனத்திலே உபதேசம் தான் சபையின் சட்டம் என்று சொல்லி இருக்கிறார். റോമാലേഖനം 6:17 വാക്യത്തിൽ ഉപദേശമാണ് സഭയുടെ ചട്ടങ്ങൾ എന്ന് പറഞ്ഞിരിക്കുന്നു. அது வந்து நாங்க புதுசா போடுற சட்டம் அல்ல, பைபிள்ல உள்ளதுதான் நாங்க உபதேசம் என்று சொல்லுகிறோம். അത് ഞങ്ങൾ പുതുതായി പറയുന്നതല്ല, വേദപുസ്തകത്തിൽ ഉള്ളതാണ് ഞങ്ങൾ ഉപദേശമായി പറയുന്നത്. அதன்படிதான் அந்த பேழை கட்டப்பட வேண்டும். അതിന് പ്രകാരം ഈ പെട്ടകത്തെ പണിയണം. நீங்களும் கூட உலக பிரகாரமா ஷிப் கட்டுற அந்த கட்டுற இடங்களுக்கு நீங்க போய் பாருங்கள், கப்பல் கட்டுகிற இடங்களுக்கு. നിങ്ങൾ ലോകപ്രകാരം കപ്പൽ പണിയുന്നതായ സ്ഥലത്തേക്ക് നോക്കിയാൽ அதுக்கு ஒரு பிரமாணம் இருக்கிறது. അതിന് ഒരു പ്രമാണമുണ്ട്. அந்த பிரமாணத்தின்படி அந்த கப்பல் கட்டப்பட்டாதான் அது தண்ணில மிதக்கும். இல்லன்னா வீட்ல அது கட்டடத்திலே வச்சுக்கிட்டே இருக்க ആ வேண்டியது. പ്രമാണപ്രകാരം അതിനെ ഉണ്ടാക്കിയാണെങ്കിൽ മാത്രമേ അത് വെള്ളത്തിൽ പൊങ്ങിക്കിടക്കുകയുള്ളൂ. അല്ലെങ്കിൽ അത് പണിയുന്ന ആ സ്ഥലത്ത് തന്നെ കിടക്കും. மற்றபடி அது மேல வெளியே வராது. അല്ലെങ്കിൽ പുറത്തു വരികയില്ല. அநேகர் சொல்றாங்க பரலோக ராஜ்யம் இவங்களுக்கு தான் சொல்றாங்கன்னு சொல்லி. பரலோகத்துக்கு உள்ள போறதுக்கு நீ பிரமாணத்தின்படி இருந்தாதான் போக முடியும். ചിലർ പറഞ്ഞത് സ്വർഗത്തിൽ ഇങ്ങനെയാണെങ്കിലേ പോകാൻ പറ്റുള്ളൂ. സ്വർഗത്തിൽ പോകണമെങ്കിൽ പ്രമാണത്തിൽ തന്നെ ആയെങ്കിൽ മതിയേ. எபிரேயர் 11ஆம் அதிகாரத்திலே விசுவாசத்தினாலே அவன் அதை செய்தான். എബ്രായർ 11ஆம் അധ്യായത്തിൽ വിശ്വാസത്താൽ അവർ അത് ചെയ്തു. கிறிஸ்தவ சபை என்பது, கடைசி கால சபை என்பது விசுவாசத்திலே செயல்பட வேண்டும். ക്രിസ്തീയ സഭ എന്ന് പറയുന്നത്, അന്ത്യകാല സഭ എന്ന് പറയുന്നത് വിശ്വാസത്താൽ പണിയപ്പെടുന്നതായിരിക്കണം. கொப்பேர் என்கிற மரத்தில் தான் செய்யப்பட வேண்டும்.
അതിന് ഗോഫർ മരം കൊണ്ട് അത് ചെയ്യണം. அதுக்கு கீழ் பூசத்தான் வேண்டும். അതിന് കീഴ് പൂശണം. என்னதான் மரத்துல செஞ்சுட்டு கடைசியில கீழ் பூசலைன்னா தண்ணி உள்ள வந்துட்டே இருக்கும். அந்த போர்டு அந்த கப்பல் மேல மிதக்காது. ഏതെങ്കിലും മരം കൊണ്ട് അത് ചെയ്തിട്ട് അതിന് മേൽ കീഴ് പൂശിയാൽ അത് கீழ் பூசலைன்னா இங்கே தான் இருக்கும். അത് വെള്ളത്തിൽ തന്നെ പൊങ്ങുകയില്ല, താഴെ തന്നെ കിടക്കും. ஏனென்றால் எல்லா இடத்துலயும் ஹோல்ஸா இருக்கும். திருப்பி எப்படி அந்த பேழை மிதக்கும். എന്തുകൊണ്ടെന്നാ എല്ലായിടത്തും സുഷിരങ്ങളും മറ്റു ഹോളും ആയതുകൊണ്ട് അത് മറിഞ്ഞു പോകും. கடந்த வாரத்துல திருச்சியில ஒரு மீட்டிங் போயிருந்தேன். കഴിഞ്ഞ ആഴ്ചയിൽ തൃശ്ശിയിൽ ഒരു യോഗത്തിന് പോയി. ஒரு பிராமின் சிஸ்டர் சாட்சி சொன்னார்கள். ഒരു ബ്രാഹ്മണ കുടുംബത്തിൽപ്പെട്ട ഒരു സഹോദരി സാക്ഷ്യം പറഞ്ഞു. அவங்க ஒரு செய்வனை கட்டில இருந்து விடுதலையாகி ഒരു സഭയിലെ മെമ്പർ ആയിരിക്കാണ്. ഒരു ആഭിചാര ബന്ധനത്തിൽ നിന്ന് വിടുതൽ പ്രാപിച്ച് അവർ ഒരു സഭയിൽ ഒരു അംഗമായിരുന്നു. അവങ്ങൾക്ക് ഒരേ ആശ പരലോകം പോകണം. സ്വർഗ്ഗത്തിൽ പോകണമെന്നുള്ള വലിയൊരു ആഗ്രഹം അവർക്ക് ഉണ്ടായിരുന്നു. ഒരു നാൾ ഒരു സ്വപ്നം. ഒരു ദിവസം ഒരു സ്വപ്നം കണ്ടു. அவங்க பரலோகத்துக்குள்ள போறாங்க. അവർ സ്വർഗ്ഗത്തിലേക്ക് പോകുന്നു. அவங்க பாஸ்டர் போறாரு. പാസ്റ്റർ പോയി. அவங்க விசுவாசிகள் எல்லாம் போறாங்க. വിശ്വാസികളെല്ലാം സ്വർഗ്ഗത്തിലേക്ക് പോകുന്നു. എൻട്രായി கொஞ்ச ദൂരം പോണ ഉടനെ അവർക്ക് അല്പദൂരം പോയ ഉടനെ ഡോർ ലോക്ക് ആയിடுச்சு. ആ കതക് പൂട്ടപ്പെട്ടു. அப்ப இவங்க சொல்றாங்க நாங்க உள்ள போணும். അവർ പറഞ്ഞു ഞങ്ങൾക്ക് അകത്ത് പോകണം. இவ்வளவு தூரம் எங்களை கொண்டு வந்து உள்ள விடுங்கன்னு சொல்றாங்க. ഞങ്ങൾ ഇത്രയും ദൂരം കൊണ്ടുവന്നല്ലോ, ഞങ്ങളെ അകത്ത് വിടുക. இல்ல நீங்க இருந்த அளவுக்கு இவ்வளவுதான். അങ്ങനെയല്ല, നിങ്ങൾ ആയിരിക്കുന്നതായ ആ അളവ് ഇത്രത്തോളം മാത്രമേ ഉള്ളൂ. பாஸ்டர் அங்கதான் நிக்கிறாரு, இவங்க குரூப் அங்கேயே தான் நிக்குது. പാസ്റ്ററും അവരുടെ കൂട്ടമെല്ലാം അവിടെ തന്നെ നിൽക്കുകയാണ്. அப்ப உள்ள போகணும் அப்படின்னா என்ன அர்த்தம்? எப்படி போறது? അകത്ത് പോകണം. അങ്ങനെയെങ്കിൽ എങ്ങനെ പോകണം? அதுக்கு வேற குரூப் இருக்கு. അതിന് മറ്റൊരു കൂട്ടക്കാരുണ്ട്. உடனே அவங்க சொப்பனத்துல இருந்து முழிச்சிட்டாங்க. ഉടനെ അവർ സ്വപ്നത്തിൽ നിന്ന് ഉണർന്നു. அவங்க ஜெபிச்சு திரும்ப இப்ப நம்ம சபையில வந்து சேர்ந்திருக்காங்க. അവർ പ്രാർത്ഥിച്ച് വീണ്ടും നമ്മുടെ സഭയിലേക്ക് വന്നു. இரண்டாம் பேதுருல என்ன சொல்லப்பட்டிருக்கிறது? രണ്ടാം പത്രോസ് ലേഖനത്തിൽ എന്ത് പറയുന്നു? உங்களுடைய அழைப்பையும் தெரிந்து கொள்வதில் நீங்கள் உறுதிப்படுத்திக் கொண்டால் நீங்கள் இடரை விழுவதில்லை. இப்படிப்பட்டவர்களுக்கு பரலோக ராஜ்யத்திலே பரிபூரணமான பிரவேசம் அளிக்கப்படும். വിളിയും തെരഞ്ഞെടുപ്പും ഉറപ്പാക്കുകയാണെങ്കിൽ നിങ്ങൾ കർത്താവായ യേശുക്രിസ്തുവിന്റെ സ്വർഗ്ഗരാജ്യത്തിലേക്കുള്ളതായ പ്രവേശനം നിങ്ങൾക്ക് ധാരാളമായി ലഭിക്കും. நீங்க பரலோக ராஜ்யத்துக்கு உள்ளே போக முடியாது. எங்கயாவது ஒரு இடத்துல தான் பிரேக் ஆகி நிக்க வேண்டியிருக்கும். இல்லைனா നിങ്ങൾ വിളിയതിന് ഉറപ്പാക്കുന്നില്ലെങ്കിൽ സ്വർഗ്ഗരാജ്യത്തിന്റെ അകത്തിലേക്ക് പോകാൻ കഴിയില്ല. ഏതെങ്കിലും ഒരു സ്ഥലത്ത് നിങ്ങൾ നിൽക്കുവാനിടയായി തീരും. வேலை என்று சொன்னால், சபை என்று சொன்னால் அதில் அப்போஸ்தலர்கள் உண்டு. പെട്ടകം എന്ന് പറഞ്ഞാൽ, സഭ എന്ന് പറഞ്ഞാൽ അവിടെ അപ്പോസ്തലന്മാരുണ്ട്. அங்கே அன்னகர் ஊழியம் செய்யக்கூடிய ஒரு கூட்டம் உண்டு. അവിടെ ഷണ്ഡന്മാരുടെ പ്രതിഷ്ഠയിലുള്ളതായ ശുശ്രൂഷ ചെയ്യുന്ന ഒരു കൂട്ടർ ഉണ്ട്. அவர்கள் எப்படி வாழ மெல்கிசேதேக்கின் பிரதிஷ்டையின்படி வாழக்கூடிய ஒரு வாழ்க்கை உண்டு. അവർ മെൽക്കിസേദെക്കിന്റെ പ്രതിഷ്ഠ പ്രകാരം ജീവിക്കുന്ന ഒരു ജീവിതം ചെയ്യുന്നവരാകുന്നു. ഇതെല്ലാം നിങ്ങൾ വേദത്തിലെ നിങ്ങൾ തെളിവാக പഠിக்க முடியும். ഇതെല്ലാം തിരുവചനത്തിൽ വ്യക്തമായി പഠിക്കുവാനായി കഴിയും. முதலாம் கொரிந்தியர் 12:28 நீங்கள் இதை பார்க்கலாம். தேவனானவர் சபையிலே முதலாவது அப்போஸ்தலரை ஏற்படுத்தினார். 1 കൊരിന്ത്യർ 12:28 വാക്യത്തിൽ ദൈവം സഭയിൽ ഒന്നാമതായി അപ്പോസ്തലന്മാരെ നിയമിച്ചു. அவர்கள் எப்படி வாழ்ந்து காட்டுவார்கள்? അവർ എങ്ങനെ ജീവിതം കാണിക്കും? எபிரேயர் 7:3 சொல்லப்பட்டது போல தகப்பனும் தாயும் இல்லாமல் வம்ச வரலாறும் இல்லாத ஒரு வாழ்க்கை வாழுவார்கள். എബ്രായർ 7:3 വാക്യത്തിൽ പറഞ്ഞിരിക്കുന്ന പോലെ മാതാവില്ല, പിതാവില്ല, വംശാവലിയുമില്ല എന്നുള്ളതായ നിലയുള്ളതായ ഒരു ജീവിതം അവർ ചെയ്യും. பிரியமானவர்களே, இப்படி பல பிரமாணங்களை வேதத்திலே தேவன் சொல்லி வைத்திருக்கிறார். പ്രിയമുള്ളവരെ, ഇങ്ങനെയുള്ളതായ പല പ്രമാണങ്ങളെ തിരുവചനത്തിൽ ദൈവം പറഞ്ഞിരിക്കുന്നു. ஒவ்வொரு வாழ்க்கைக்கும் ஒவ்வொரு பிரமாணம் இருக்கிறது. ഓരോ ജീവിതത്തിനും ഒരു പ്രമാണമുണ്ട്. அந்த சரியான வாழ்க்கைக்குள்ளே வரும்பொழுதுதான் ஒரு மனிதன் அந்த பேழைக்குள்ளே அவன் வாழ்ந்து காட்ட முடியும். ആ ശരിയായ പ്രമാണത്തിലേക്ക് വരുമ്പോൾ മാത്രമാണ് ഒരു മനുഷ്യൻ ആ പെട്ടകത്തിനകത്ത് ജീവിക്കുന്നത്. இன்றைக்கு எத்தனை பேர் இந்த பேழைக்குள்ளே வந்திருக்கிறீர்கள்? ഇന്ന് എത്ര പേർ ഈ പെട്ടകത്തിനകത്ത് വന്നിരിക്കുന്നു? ஒருவேளை எழுத்தின் பிரகாரமாக நீங்கள் ஞானஸ்நானம் பெற்றிருக்கலாம். ഒരുപക്ഷേ പുറമേ നിങ്ങൾ ജലസ്നാനം സ്വീകരിച്ചിരിക്കാം. ஆனால் ആവിക്കുரிய ജീവിതത്തിலே உங்களுடைய ஜீவியம் அந்த பேழை கட்டி எழுப்பப்பட வேண்டியது அவசியம். എന്നാൽ ആത്മീയ ജീവിതത്തിൽ നിങ്ങളുടെ ജീവിതമാകുന്ന പെട്ടകത്തെ പണിതുയർത്തേണ്ടുന്നത് ആവശ്യമായിരിക്കുന്നു. அந்த பேழைக்குள்ளே மிருகங்கள் உண்டு. ആ പെട്ടകത്തിൽ മൃഗങ്ങൾ ഉണ്ട്, பறவைகள் உண்டு, പറവകൾ ഉണ്ട്, ஊரும் பிராணிகள் உண்டு, ജന്തുക്കൾ ഉണ്ട്. இப்படி பலவிதமான இது இருக்கு. இதுக்கு மத்தியில நோவாவும் அங்கே இருக்கிறார். ഇങ്ങനെ പലവിധമായ ജന്തുക്കളുടെ ഇടയിൽ നോഹയും അവിടെയുണ്ട്. நீ இந்த பேழைக்குள்ள மிருகமாக இருக்கக்கூடாது, பறவையாகவும் இருக்கக்கூடாது. நீ இந்த பேழைக்குள்ள நோவாவாக இருக்க வேண்டும். നീ പെട്ടകത്തിൽ മൃഗമായോ പറവയായോ ഇരിക്കരുത്, നീ പെട്ടകത്തിൽ നോഹയായിരിക്കണം. அவங்களெல்லாம் நீ பத்தி கவலைப்பட வேண்டிய அவசியமே இல்ல. അവയെക്കുറിച്ച് നീ വിചാരപ്പെടേണ്ട ആവശ്യമില്ല. இங்க இருக்கிற மத்தவங்கள பத்தி நீ கவலைப்பட வேண்டிய அவசியமே கிடையாது. ഇവിടെ ആയിരിക്കുന്ന മറ്റുള്ളവരെ കുറിച്ച് നീ ചിന്തിക്കേണ്ട ആവശ്യമില്ല. தேவனும் கூட உன்னை குறித்து தான் கரிசனை உள்ளவராக இருக்கிறார். ദൈവം നിന്നെ കുറിച്ച് വളരെ കരുതലുള്ളവനായിരിക്കുന്നു. நீ அங்க இருக்கிற யானையும் பார்க்க வேண்டாம், புலியையும் பார்க்க வேண்டாம். നീ എവിടെ ആയിരിക്കുന്ന ഒന്നിനെയും നോക്കേണ്ട, പുലിയെയും നോക്കേണ്ട. நீ உன்னை நீ பார்த்து தேவனை நீ பார்த்து உன்னை சரிப்படுத்திக் கொண்டு இன்னும் தேவனுக்காக உன்னை ஆயத்தப்படுத்திக் கொண்டே இருந்தால் அது போதுமானது. നീ നിന്നെ നോക്കി
ദൈവത്തെ നോക്കി നീ ദൈവത്തിന് വേണ്ടി നിന്നെ തന്നെ ഒരുക്കിക്കൊള്ളുക, അത് മാത്രം മതിയാകും. அருமையானவர்களே, இந்த பேழையை எத்தனை பேர் கட்டி கொண்டு வருகிறீர்கள்? പ്രിയമുള്ളവരെ, ഈ പെട്ടകത്തെ എത്ര പേർ പണിതു വരുന്നു? இந்த அப்போஸ்தல உபதேசத்தின்படி எத்தனை பேர் வாழ்ந்து கொண்டு வருகிறீர்கள்? ഈ അപ്പോസ്തലന്മാരുടെ ഉപദേശപ്രകാരം എത്ര പേർ ജീവിച്ചു വരുന്നു? இந்த அப்போஸ்தல உபதேசம் உங்களுக்கு பரியாசமாய் தோன்றுகிறதோ? ഈ അപ്പോസ്തല ഉപദേശം നിങ്ങൾക്ക് ഒരു പരിഹാസം പോലെ തോന്നുന്നുവോ? அந்த ஜனங்கள் எல்லாம் அந்த பேழை செய்ய உதவி செய்தார்கள். ആ ജനങ്ങളൊക്കെയും പെട്ടകം പണിയേണ്ടതിനായി സഹായിച്ചു. எத்தனையோ வருடம் அவன் நீதியை பிரசங்கித்துக் கொண்டே வந்தான். എത്രയോ വർഷമായി അവൻ നീതിയെ പ്രസംഗിച്ചു. 120 வருஷம் பிரசங்கித்தானாம். 120 വർഷം താൻ പ്രസംഗിച്ചു. அவர்கள் கேட்டார்கள், അവരെല്ലാം കേട്ടു. அந்த பேழைக்காக உதவி செய்தார்கள். ആ പെട്ടകത്തിന് വേണ്ടി അവർ സഹായവും ചെയ്തു. ஆனால் பேழைக்குள்ளே அவர்கள் வரவில்லை. എന്നാലോ പെട്ടകത്തിനകത്ത് അവർ പ്രവേശിച്ചില്ല. அருமையான தேவனுடைய பிள்ளையே, പ്രിയ ദൈവ മക്കൾ, இதே போல பிரசங்கங்கள் இதுக்கு முன்னாலும் கேட்டிருக்கிறாய், இனிமேலும் நீ கேட்பாய். ഇതുപോലെ എത്രയോ പ്രസംഗങ്ങൾ കേട്ടിട്ടുണ്ട്, ഇനി നീ കേൾക്കുവാൻ പോകുന്നു. ஆனால் பாம்பாட்டி வினோதமாய் ஊதிக்கொண்டே இருக்கிறான். பாம்பாட்டி வினோதமாய் ஊதிக்கொண்டே എന്നാൽ இருக்கிறான். പാമ്പാട്ടി ഒരു കളി പോലെ ഊതിക്കൊണ്ടിരിക്കുന്നു. ஆனால் இது செவிட்டு விரியனா இருந்தால் என்ன செய்வது? എന്നാൽ ചെവിയില്ലെങ്കിൽ എന്താണ് ചെയ്യുന്നത്? பிரியமானவர்களே, நீங்கள் சத்தியத்தை சரியாய் கேட்டு அதற்கு நீங்கள் உங்களை ஒப்புக்கொடுங்கள். പ്രിയമുള്ളവരെ, നിങ്ങൾ സത്യത്തെ ശരിയായി കേട്ടിട്ട് അതിനായി നിങ്ങൾ സമർപ്പിക്കുവീൻ. இந்த சபைக்கு உதவி செய்தேன் என்று நீங்கள் சொல்லலாம். ഈ സഭയ്ക്ക് ഞങ്ങൾ സഹായിച്ചു എന്ന് നിങ്ങൾ പറയാം. பலகை கொண்டு வந்தேன் என்று சொல்லலாம். பலகை നിങ്ങൾ പലക കൊണ്ടുവന്നെന്ന് പറയാം. ஆணி எடுத்து கொண்டு வந்தேன் என்று சொல்லலாம். ആണി കൊണ്ടുവന്ന് പറയാം. என்னென்ன செய்தாலும் நீ சொல்லிக்கொண்டே இருக்கலாம். എന്തെല്ലാം നിങ്ങൾ ചെയ്തു അതൊക്കെ നിങ്ങൾ പറഞ്ഞുകൊണ്ടിരിക്കാം. நோவாவை கேட்டா இதுக்கெல்லாம் நான் கூலி கொடுத்துட்டேன்னு சொல்லுவாரு. നോഹയോട് ചോദിക്കുകയാണെങ്കിൽ ഇതിനെല്ലാം ഞാൻ കൂലി കൊടുത്തു എന്ന് പറയും. ஆம், நீ இந்த சபைக்கு வந்து இல்லாவிட்டால் இந்த சத்தியத்துக்குள்ளே வந்து நீ எவ்வளவு தேவனிடத்திலிருந்து நன்மை பெற்றிருக்கிறாய். അതെ, നീ സഭയിൽ വന്ന് ഈ സത്യത്തിലേക്ക് വന്നു, എത്രയോ നന്മകൾ ദൈവത്തിൽ നിന്ന് നീ പ്രാപിച്ചു കഴിഞ്ഞിരിക്കുന്നു. என்றைக்கு நீ செய்ததை சொல்லி காட்டினாயோ அன்றைக்கே இந்த பூலோகத்திலே உன்னுடைய கணக்கை கர்த்தர் தீர்க்க ஆரம்பித்து விடுகிறார். എന്ന് നീ ചെയ്ത പ്രവൃത്തി കാണിച്ചിരിക്കുന്നു, അന്ന് ഈ ഭൂമിയിൽ നിനക്ക് പ്രതിഫലം തന്നിരിക്കുന്നു. ஆனால் நோவாவோ அப்படி எதுவும் பேசவில்லை. എന്നാൽ നോഹയോ അങ്ങനെയൊന്നും പറഞ്ഞില്ല. அவனுடைய வாழ்க்கை வித்தியாசமானது. അവന്റെ ജീവിതത്തിന് വ്യത്യാസം വന്നു. தேவன் என்ன சொன்னாரோ அதை அப்படியே செய்து முடித்தான். ദൈവം എന്ത് പറഞ്ഞതോ അങ്ങനെ തന്നെ അവൻ ചെയ്തു തീർത്തു. அந்த மலைக்கு ஓடிப்போ என்று லோத்தினிடத்திலே சொல்ல போனது அவன் சொன்னான், அப்படியல்ல ஆண்டவரே என்று சொல்லிவிட்டான். ആ പർവ്വതത്തിലേക്ക് നീ ഓടിപ്പോക എന്ന് ലോത്തിനോട് പറഞ്ഞു. എന്നാൽ ലോത്ത് പറഞ്ഞത്, അങ്ങനെയല്ല കർത്താവേ, 300 മുഴ നീളത്തിലെ ഒരു பேழை உண்டு பண்ண வேண்டும் என்று சொன்ன பொழுது அப்படியே செய்கிறேன் ஆண்டவரே என்று சொன்னான். 300 മുഴ നീളത്തിൽ ഒരു പെട്ടകം ഉണ്ടാക്കുക എന്ന് കൽപ്പിച്ചപ്പോൾ അങ്ങനെ തന്നെ ചെയ്യാമെന്ന് അവൻ സമ്മതിച്ചു. അതിൽ என்ன அருமையான ஒரு அனுபவம் என்று சொன்னான். ഇത് എത്ര മനോഹരമായ ഒരു അനുഭവമാകുന്നു. நோவா, அவன் மனைவி, அவனுடைய 3 மகன்கள், 3 மருமகள்கள் அந்த பேழைக்குள்ளே வந்து விட்டார்கள். നോഹ, തന്റെ ഭാര്യ, 3 പുത്രന്മാർ, 3 മരുമക്കൾ, ഇവരെല്ലാം അതിൽ പ്രവേശിച്ചു. இன்றைக்கு 8 பேர் ஒரு வீட்டுல இருந்தா 8 கட்சி இருக்கும். ഇന്ന് 8 പേർ വീട്ടിലുണ്ടെങ്കിൽ 8 കക്ഷികളും ഉണ്ടാകും. இல்லாவிட்டா 8 ரூம் இருக்கும். അല്ലെങ്കിൽ 8 മുറികൾ ഉണ്ടാകും. இல்லாவிட்டா 8 ஊர்ல போய் உட்கார்ந்துருவாங்க. അല്ലെങ്കിൽ 8 സ്ഥലത്ത് പോയി അവരിയ്ക്കും. ஜெபம் நடக்குதானா 8 இடத்துல நடக்குதுன்னு சொல்லுவாங்க. പ്രാർത്ഥന നടക്കുകയാണെങ്കിൽ 8 സ്ഥലത്തിരുന്ന് പ്രാർത്ഥിക്കും. இப்படித்தான் இன்றைக்கு அநேக இடங்கள்ல இருக்கிறது. ഇങ്ങനെ തന്നെയാണ് ഇന്ന് പല ഇടങ്ങളിലും ആകുന്നത്. ஆனா நோவாவின் வீட்டுல அப்படி கிடையாது. എന്നാൽ നോഹയുടെ വീട്ടിൽ അങ്ങനെയായിരുന്നില്ല. அவன் ஒரு நீதிமான். താൻ ഒരു നീതിമാനായിരുന്നു. அவன் அந்த பிள்ளைகளை அந்த அளவுல தான் வளர்த்து வந்திருந்தான். തന്റെ മക്കളെ അതേ നിലയിൽ താൻ വളർത്തിയിരുന്നു. அவன் சம்பந்தம் கலந்ததுமே தெய்வீகமான ஒரு ஃபேமிலியில தான் அவன் எடுத்திருந்தான். തന്റെ മക്കൾക്ക് വിവാഹം ചെയ്തതും ദൈവികമായ ഭക്തിയുള്ള കുഞ്ഞുങ്ങളെയായിരുന്നു. அவனுடைய சிந்தை, நான் பேழைக்குள்ளே போகும் பொழுது என் மனைவி உள்ளே வர வேண்டும். തന്റെ ചിന്ത, ഞാൻ പെട്ടകത്തിൽ പ്രവേശിക്കുമ്പോൾ എന്റെ ഭാര്യയും അകത്ത് വരണം. நாங்கள் போகும் பொழுது 3 பிள்ளைகளும் வாலிப பையங்க தான், 3 பேரும் உள்ளே வர வேண்டும். ഞങ്ങൾ അകത്ത് പോകുമ്പോൾ ഞങ്ങളുടെ മക്കൾ യൗവനക്കാരാണ്, അവർ 3 പേരും അകത്ത് വരണം. அந்த 3 മരുമകൾ அவங்களுக்கு பெண் கொண்டவர்கள், அவர்களும் இந்த பேழைக்குள்ளே வர வேண்டும். അവർ വിവാഹം കഴിച്ച 3 പെൺകുട്ടികളും അതിൽ വരണം. யாருக்கும் எந்த பிரிவினையும் கிடையாது. ആർക്കും തന്നെ യാതൊരു ഭിന്നതയും ഉണ്ടാകരുത്. இன்றைக்கு மாமியார் மருமகள் எல்லாரும் சேர்ந்து பேழைக்குள்ளே வருகையில போய்விடுவோமா? ഇന്ന് അമ്മായിയമ്മ മരുമക്കൾ എല്ലാവരും ചേർന്ന് പെട്ടകത്തിനകത്ത് വരുവാൻ കഴിയുമോ? ஒரு நாள் ஆண்டவர் சொன்னார், நீயும் உன் வீட்டாரும் இந்த பேழைக்குள் பிரவேசியுங்கள். ഒരു ദിവസം കർത്താവ് യഹോവ അരുളി ചെയ്തു, നീ നിന്റെ വീട്ടുകാരും ഈ പെട്ടകത്തിൽ പ്രവേശിക്കുക. லோத்து போய் கல்யாணம் கட்ட போகிற புதிய மருமகளை கூப்பிட போனாரு. அவங்க எல்லாம் பரியாசம் பண்ணி துரத்தி விட்டுட்டாங்க. ലോത്ത് തന്റെ മരുമക്കളോട് കാര്യം പറഞ്ഞപ്പോൾ അവർ പരിഹസിച്ചു പോയി. ஆனால் இங்கே ஆதியாகமம் 7ஆம் அதிகாரம் 1ஆம் வசனத்திலே நீயும் உன் வீட்டார் அனைவரும் அதற்குள்ளே பிரவேசியுங்கள் என்று கர்த்தர் சொல்லுகிறார். ഉൽപ്പത്തി പുസ്തകം 7ആം അധ്യായത്തിൽ നീയും നിന്റെ വീട്ടുകാരും ഈ പെട്ടകത്തിൽ പ്രവേശിക്കാമെന്ന് യഹോവ അരുളി ചെയ്യുന്നു. ஆதியாகமம் 7:7 பார்க்கும் பொழுது அவனும் அவன் வீட்டார் அனைவரும் அந்த பேழைக்குள் பிரவேசித்தார்கள். ഉൽപ്പത്തി പുസ്തകം 7ആം അധ്യായം 7ആം വാക്യത്തിൽ നോഹയും തന്റെ പുത്രന്മാരും തന്റെ ഭാര്യമാരും പുത്രന്മാരും അവരുടെ ഭാര്യമാരും പെട്ടകത്തിൽ പ്രവേശിച്ചതായി പറഞ്ഞിരിക്കുന്നു. எவ்வளவு அருமையான ஒரு அனுபவம்.
പ്രിയമുള്ളവരെ, എത്രയോ മനോഹരമായ ഒരു അനുഭവം. நீ விசுவாசி, அப்பொழுது நீ உன் வீட்டார் அனைவரும் ரட்சிக்கப்படுவீர்கள். നീ വിശ്വസിക്ക, എന്നാൽ നീ നിന്റെ കുടുംബവും രക്ഷ പ്രാപിക്കും. அருமையானவர்களே, உங்களில் எத்தனை பேர் முழு குடும்பமாக பரலோக ராஜ்யத்துக்கு ஆயத்தப்படுத்தப்பட்டு கொண்டு வருகிறீர்கள்? പ്രിയമുള്ളവരെ, നിങ്ങൾ എത്ര പേർ മുഴു കുടുംബമായി സ്വർഗരാജ്യത്തിന് വേണ്ടി ഒരുക്കപ്പെട്ടു വരുന്നു? ஒருவேளை உங்களுடைய குடும்பங்களில் ரட்சிக்கப்படாதவர்கள் இருக்கலாம். ഒരുപക്ഷേ നിങ്ങളുടെ ഭവനങ്ങളിൽ രക്ഷിക്കപ്പെടാത്തവർ ഉണ്ടാകാം. காலம் முடியறதுக்குள்ளே அவர்கள் ரட்சிக்கப்படும்படியாக திறப்பின் வாயிலிலே நீங்கள் நில்லுங்கள். കാലം തീരുന്നതിന് മുൻപേ അവർ രക്ഷിക്കപ്പെടേണ്ടതിന് നിങ്ങൾ ഇടിവിൽ നിൽക്കുക. ஆனால் ரட்சிக்கப்பட்ட குடும்பத்தார் நீங்கள் அனைவரும் உள்ளே போக ஆயத்தமாய் இருக்கிறீர்களா? എന്നാൽ രക്ഷിക്കപ്പെട്ടവർ നിങ്ങൾ എല്ലാവരും അകത്ത് പ്രവേശിപ്പാൻ ഒരുക്കമായിരിക്കുന്നുവോ? உங்களுடைய குடும்பத்தில் உள்ள சம்பந்தங்கள் அந்த எல்லாரும் உள்ளே வரக்கூடிய ஆயத்தத்தில் இருக்கிறார்களா? നിങ്ങളുടെ കുടുംബത്തോട് ബന്ധപ്പെട്ടവരൊക്കെയും അകത്ത് പ്രവേശിക്കാൻ തക്ക ഒരുക്കമുള്ളവരായിരിക്കുന്നുവോ? பரலோகம் போகக்கூடிய ஜனங்களோடு உங்களுடைய சம்பந்தம் இருக்கிறதா? സ്വർഗത്തിൽ പോകത്തക്കതായവരോട് നിങ്ങളുടെ ബന്ധം ആയിരിക്കുന്നുവോ? இன்றைக்கு பந்தம் இந்த சம்பந்தம் கலக்கிறதெல்லாம் இன்னைக்கு மணி பண அடிப்படையில தான் கல்யாணம் நடந்து கொண்டிருக்கிறது. ഇന്ന് സംബന്ധങ്ങളെല്ലാം ചേരുന്നത് പണത്തിന്റെ അടിസ്ഥാനത്തിലാകുന്നു നടക്കുന്നത്. பாஸ்டர் பாபி அவர்களிடத்துல ஒரு அம்மா வந்து சொன்னாங்களாம். പാസ്റ്റർ ബബിയോട് ഒരു മാതാവ് എന്ന് പ്രകാരം പറഞ്ഞു, என் പയ്യனுக்கு பெண்ணு பார்த்த இந்த சபையில கிடைக்கவே இல்லைன்னு சொல்லி. എന്റെ മകന് പെണ്ണ് അന്വേഷിച്ചു, പക്ഷെ ഈ സഭയിൽ ലഭിച്ചില്ല. ஒரு வீட்டுல 4 பிள்ளைங்க இருக்கு, ஏன் இல்லன்னு கேட்டாராம். ഒരു വീട്ടിൽ 4 പേരുണ്ടല്ലോ, എന്തുകൊണ്ട് ഇല്ലാതിരിക്കുന്നു? ஒவ்வொரு வீட்லயும் 4 பிள்ளைகள் இருக்கு, சபையில எவ்வளவு பிள்ளைங்க இருக்கு, இல்ல எங்களுக்கு ஏற்ற மாதிரி இல்லன்னு சொல்றாங்க. ഓരോ വീട്ടിലും 4 മക്കൾ വീതമുണ്ട്, എന്തുകൊണ്ട് നിങ്ങൾക്കില്ല? അവർ പറയുന്നത് ഞങ്ങൾക്ക് തക്കതായ നിലയിലുള്ളതില്ല. ஒருவேளை நீங்க எதிர்பார்க்கிற அந்த ஸ்தானத்துல இல்லாம இருக்கலாம், ஆனா பெந்தேகோஸ்ல கர்த்தருக்காக நிக்கிறவங்க உண்டுன்னு சொன்னார். എന്നാൽ നിങ്ങൾ പ്രതീക്ഷിക്കുന്ന നിലയിലുള്ളവർ ഇല്ലാതിരിക്കാം, പക്ഷേ പെന്തക്കോസ്തിൽ കർത്താവിന് വേണ്ടി നിലകൊള്ളുന്നവർ ഉണ്ട് എന്ന് പറഞ്ഞു. சரி, அப்படின்னா உங்களுக்கு ஸ்தானத்துக்கு ஏற்ற மாதிரி பாத்துக்கோங்கன்னு விட்டுட்டார். ശരി, അങ്ങനെയെങ്കിൽ നിങ്ങളുടെ ഇഷ്ടപ്രകാരമുള്ളതായ നിലയിൽ നിങ്ങൾ നോക്കിക്കൊള്ളുക എന്ന് പറഞ്ഞു. கொஞ்ச நாள் கழித்து அந்த அம்மா வந்து சொன்னாங்க, எங்களுக்கு அருமையான ஒரு பெண்ணு கிடைச்சிருச்சுன்னு சொன்னாங்க. അല്പനാൾ കഴിഞ്ഞ ആ മാതാവ് വന്നു പറഞ്ഞു, ഞങ്ങൾക്ക് നല്ല ഒരു പെൺകുട്ടിയെ കിട്ടി. ஏதோ ஒரு சபை பேரை சொல்லி അതൊരു സഭ എന്ന് പറഞ്ഞ് அந்த சபையில ஒரு பெண் கிடைச்சது. ആ സഭയിൽ നിന്ന് ഒരു പെണ്ണ് ലഭിച്ചു. எப்படி நல்லா இருக்கான்னு கேட்டாரு. അതെങ്ങനെ ഇരിക്കുന്നു, നല്ലതായിരിക്കുന്നു ചോദിച്ചു. கல்யாணம் எல்லாம் நாங்க பேசிட்டோம், இத்தனை தேதி முடிக்க போறோம். അതേ കല്യാണം അതിനുവേണ്ടി ഞങ്ങളെല്ലാം ക്രമീകരണം ചെയ്തു എന്ന് പറയുന്നു. பெண் எப்படின்னு கேட்டாரா. ആ പെൺകുട്ടി എങ്ങനെ ഇരിക്കുന്നു? நம்ம சபையில் இல்லாத மாதிரி இல்ல, நல்ல கிளி போல இருக்குன்னு சொன்னாங்க. നമ്മുടെ സമയം പോലെയല്ല, നല്ല കിളി മാതിരി ഇരിക്കുന്നു പറഞ്ഞു. சரி, கிளி மாதிரினா கல்யாணம் கட்டிக்கோன்னு சொல்லிட்டாரு. ശരി, കിളിയെ പോലെ ഇരിക്കുന്നെങ്കിൽ കല്യാണം കഴിച്ചുകൊള്ളുക എന്ന് പറഞ്ഞു. கல்யாணம் ஆகி ஒரு 4-5 மாசம் ஆனது. കല്യാണം കഴിഞ്ഞു, 4-5 മാസമായി. வந்து பாஸ்டர் சொன்னாங்க, பாஸ்டர் ப்ராப்ளம் ஆயிடுச்சு. പാസ്റ്റർ അടുത്ത് വന്നു, പാസ്റ്റർ വലിയ പ്രശ്നമായി. ஒரே பிரச்சனை, அந்த பொண்ணு பயங்கர பிரச்சனை பண்றாங்க. ഭയങ്കര പ്രശ്നം, ആ പെണ്ണ് എപ്പോഴും വലിയ പ്രശ്നമാകുന്നു. அப்ப பாஸ்டர் பாபி சொன்னாரு, அது கிளி நிச்சயமா கொத்தத்தான் செய்யும், என்ன பண்றது? പാസ്റ്റർ പറഞ്ഞു, അത് കിളിയാവുന്നു, അത് നിശ്ചയമായി കൊത്തുക തന്നെ ചെയ്യും, എന്ത് ചെയ്യാൻ കഴിയും? நீ சத்தியத்தை பார்க்கலையா, நீ மனுஷனை பார்க்கல, நீ பறவையெல்லாம் நீ பார்த்த. നീ സത്യത്തെ നോക്കിയില്ലല്ലോ, നീ മനുഷ്യനെ നോക്കി, നീ കിളിയല്ലേ നോക്കിയത്? நீ கிளியை നോക്കിனா கிளி வந்து உன்னை கொத்தத்தான் செய்யும், என்னெல்லாம் பண்ணணுமோ அதெல்லாம் இனிமே கடைசி வரைக்கும் சாகுற வரைக்கும் அந்த கிளி கொத்திட்டு தான் இருக்கும், என்ன பண்ண முடியும்? നീ കിളിയെ அதுக்கு பிராக்டிஸ் அப்படித்தான் இருக்கு. നീ കിളിയെ നോക്കി, കിളി നിനക്ക് വന്നു, ആ കിളി കൊത്തുക തന്നെ ചെയ്യും, നിന്റെ ജീവിതത്തിന് അവസാനം വരെയും അതെന്നെല്ലാം ചെയ്യുമോ അത് തന്നെ അനുഭവിച്ചു കൊള്ളുക എന്ന് പറഞ്ഞു. ലോത്ത് പോയി സോതോമിലെ സംബന്ധങ്ങളൊക്കെ അവരെ അழைத்து கொண்டு വர ഓടിനാൻ. ലോത്ത് പോയി സോതോമിൽ നിന്ന് സംബന്ധം ചേരുവാനായി അവരെ വിളിച്ചു കൊണ്ടുവരാൻ പോയി. ஆனால் நோவா அப்படிப்பட்டவன் அல்ல. എന്നാലോ നോഹ അങ്ങനെയുള്ളവനല്ല. என்னுடைய பிள்ளைகள், என்னுடைய சந்ததிகள் எல்லாம் பேழைக்குள்ள வர வேண்டும், அதே சிந்தையோடு அவன் இந்த உலகத்திலே சம்பந்தங்கள் வந்தான். എന്റെ മക്കൾ, എന്റെ സന്തതികളൊക്കെയും പെട്ടകത്തിനകത്ത് പ്രവേശിക്കണം എന്നുള്ള ചിന്തയോടുകൂടി താൻ സംബന്ധം ചെയ്തു. நாட்கள் வந்த பொழுது அவனை பேழைக்குள்ளே, அவனையும் அவனுடைய குடும்பத்தையும் பேழைக்குள்ளே விட்டு கர்த்தர் அந்த பேழையின் கதவை அடைத்தார். സമയം വന്നപ്പോൾ തന്നെയും തന്റെ കുടുംബത്തിലുള്ള എല്ലാവരെയും പെട്ടകത്തിനകത്താക്കിയിട്ട് ദൈവം ആ പെട്ടകത്തിന്റെ വാതിലും അടച്ചു. அருமையானவர்களே, கிருபையின் வாசல் மூடப்படும் வேளை சமீபித்து விட்டது. പ്രിയമുള്ളവരെ, കൃപയുടെ വാതിൽ അടയുന്ന സമയം അടുത്തിരിക്കുന്നു. உனக்கு கொடுக்கப்பட்ட நாட்கள் முடிவடைய போகிறது. നിനക്ക് ലഭിച്ചിരിക്കുന്നതായ സമയം തീരാൻ പോകുന്നു. இன்னும் எத்தனையோ வருடம் இருக்கிறது என்று பாவத்திலே உழன்று கொண்டிருக்கிறாயோ? ഇന്ന് എത്രയോ വർഷമായി ഇരുന്നിട്ടോ നീ പാപത്തിൽ വീണുകൊണ്ടിരിക്കുന്നു. இன்றைக்கு உன்னுடைய வாழ்வு முடிந்தால் நீ பேழைக்குள் இருப்பாயா? ഇന്ന് നിന്റെ ജീവിതം അവസാനിച്ചാൽ നീ പെട്ടകത്തിന് അകത്തായിരിക്കുമോ? அருமையான சகோதரனே, சகோதரியே, இந்த உலகத்திலே, அந்த பாவம் நிறைந்த உலகத்திலே நோவா கர்த்தருக்காக வாழ்ந்தான், இன்றைக்கும் வாழ முடியும். പ്രിയ സഹോദര സഹോദരി, ഈ പാപം നിറഞ്ഞ ലോകത്തിൽ നോഹ കർത്താവിന് വേണ്ടി ജീവിച്ചു, ഇന്നും ജീവിക്കുവാനായി കഴിയും. அவன் உள்ளே பிரவேசித்த பொழுது ஒரு பெரிய மழை பொழிய ஆரம்பித்தது. അവൻ അകത്ത് പ്രവേശിച്ചപ്പോൾ വലിയ മഴ പെയ്യുവാനായി തുടങ്ങി. அருமையானவர்களே, இது கடைசி காலம்.
பிரியமுள்ளவரே, இது அவசான காலம். பின்மாறி காலத்து மழைக்காக நீங்கள் வேண்டிக் கொள்ளுங்கள் என்று சொல்லப்பட்டிருக்கிறது. பின்மேட காலத்தை மழைக்கு வேண்டி நீங்கள் அபேட்சிக்குவீர் என்று പറഞ്ഞിരിക്കുന്നു. சுமார் 2000 ஆண்டுகளுக்கு முன்பாக அந்த பெந்தேகோஸ்தே நாளிலே சபைக்காக இந்த பூமியிலே முன்மாறி அனுப்பப்பட்டு விட்டது. ഏകദേശം 2000 വർഷങ്ങൾക്ക് മുൻപേ ആ പെന്തക്കോസ്ത് നാളിൽ സഭയ്ക്ക് വേണ്ടി ഈ ഭൂമിയിലെ പിന്മഴ പെയ്യുകയുണ്ടായി. அடிக்கடி தேவன் மழையை அனுப்பிக்கொண்டே இருக்கிறார். കൂടെ ദൈവം മഴയെ അയച്ചുകൊണ്ടിരിക്കുന്നു. ஆனால் இனிமேல் ஒரு பின்மாறி மழையை கர்த்தர் சபைக்காக அனுப்ப போகிறார். എന്നാൽ ഇനിയും ദൈവം സഭയ്ക്ക് വേണ്ടി ഒരു പിന്മഴയെ അയക്കുവാൻ പോകുന്നു. அந்த மழை பெய்யும் பொழுது என்ன சம்பவிக்கும்? ആ മഴ പെയ്യുമ്പോൾ എന്താണ് സംഭവിക്കുന്നത്? பூமியின் ஊற்றுக்கண்கள் திறக்கப்பட ஆரம்பிக்கும். ഭൂമിയിലെ ഉറവുകൾ തുറക്കപ്പെടുവാനിടയാകും. வானத்தின் மதகுகளை கர்த்தர் திறப்பார். ആകാശത്തിലെ കിളിവാതിലുകളെ ദൈവം തുറക്കും. அப்பொழுது என்ன சம்பவிக்கும்? അപ്പോൾ എന്താണ് സംഭവിക്കുന്നത്? இந்த பேழை எழும்ப ஆரம்பிக்கும். ഈ പെട്ടകം ഉയരുവാൻ തുടങ്ങും. பரிசுத்த ஆவியின் அபிஷேகம் என்பது இப்பொழுதல்ல, ஒரு மகிமையாய் இறங்கக்கூடிய ஒரு அனுபவம். இப்பொழுது இருப்பது போல் அல்ல, அது ஒரு நிறைவான ஒரு அனுபவம். പരിശുദ്ധാത്മാവിന്റെ അനുഭവം എന്ന് പറയുന്നത് ഇപ്പോഴുള്ളതല്ല, അത് ഒരു പൂർണ്ണമായത്, അത് നിറവായത് ഒന്നാകുന്നു. இன்றைக்கு இந்த வெங்கஞ்சியில பரிசுத்தாவி இறங்கினால் இந்த ஊரே அசைய ஆரம்பிக்கும். ഇന്ന് ഈ വെങ്കഞ്ചിയിൽ പരിശുദ്ധാത്മാവ് ഇറങ്ങിയാൽ ഈ ഭൂമി, ഈ ദേശം, വെങ്കഞ്ചി ദേശം കുലുങ്ങുവാനിടയാകും. என்ன சம்பவித்தது என்று இந்த ஊரே ஓடி வந்து இங்க வேடிக்கை பார்க்கும். എന്ത് സംഭവിച്ചെന്ന് ദേശക്കാർ ഓടി വന്ന് ഇവിടെ നോക്കും. அப்படிப்பட்ட ஒரு அபிஷேகம் இருக்கிறது. അങ്ങനെയുള്ളതായ ഒരു അഭിഷേകമുണ്ട്. பிரியமானவர்களே, அப்படிப்பட்ட ஒரு அபிஷேகம் வரும் பொழுது இந்த சபை மகிமையை நோக்கி அது ஏறெடுக்க ஆரம்பிக்கும். പ്രിയമുള്ളവരെ, അങ്ങനെയുള്ളതായ ഒരു അഭിഷേകം വരുമ്പോൾ ഈ സഭ തേജസ്സിനെ നോക്കി ഉയർന്നു പോകുവാനിടയാകും. அவர் தம்முடைய குமாரனுக்கு அளவில்லாத ஆவியை அருளி இருந்தார். അവൻ തന്റെ പുത്രന് അളവ് കൂടാതെ ആത്മാവിനെ പകർന്നിരുന്നു. 3 விதமான மழையை கர்த்தர் சபைக்காக அனுப்புகிறார். 3 നിലയിലുള്ളതായ മഴയെ ദൈവം സഭയ്ക്ക് വേണ്ടി അയക്കുന്നു. ஒன்று உறைந்த ஒரு மழை, ഒന്ന് ഉറഞ്ഞ ഒരു മഴ, இரண்டாவது கல்மழை, രണ്ടാമത് കൽമഴ, மூன்றாவது வல்லமையின் பெருமழை, മൂന്നാമത് ശക്തിയുള്ള വലിയ വൻമഴ. யோபு 37 அதிகாரம் 6 வசனத்திலே இந்த வார்த்தை சொல்லப்பட்டிருக்கிறது. റോമർ യോബിന്റെ പുസ്തകം 37 6 വാക്യത്തിൽ പറഞ്ഞിരിക്കുന്നു. அவர் உறைந்த மழையை முதலாவது சபையிலே அனுப்புகிறார். உறைந்த மழையை அனுப்புகிறார். അവൻ ഹിമമഴയെ അയക്കുന്നു. இரண்டாவது கல்மழையை அனுப்புகிறார். രണ്ടാമത് കൽമഴയെ അയക്കുന്നു. மூன்றாவது வல்லமையின் பெருமழை. മൂന്നായി ശക്തിയുടെ വൻമഴയെ അയക്കുന്നു. இந்த உறைந்த மழை எதற்காக? ഈ ഹിമമഴ എന്തിനായി? ஒரு தேவனுடைய பிள்ளையை பரிசுத்தமாய் மாற்ற, ഒരു ദൈവ പൈതലിനെ വിശുദ്ധീകരിക്കുവാൻ വേണ്ടി. உங்கள் பாவங்கள் சிவேர் என்றிருந்தாலும் அதை கர்த்தர் உறைந்த மழையை போல வெண்பஞ்சை போல மாற்றுவார். നിങ്ങളുടെ പാപങ്ങൾ ചുമപ്പായിരുന്നാലും അത് ദൈവം ഹിമം പോലെയാക്കി മാറ്റും. இரண்டாவது கல்மழையை அனுப்புகிறார். രണ്ടാമതായി കൽമഴയെ അയക്കുന്നു. உன்னுடைய ஜீவியத்தில் இருக்கிற போராட்டங்களை அழிப்பது, നിന്റെ ജീവിതത്തിലെ പോരാട്ടങ്ങളെ നശിപ്പിക്കേണ്ടതിന് ஆவியினாலே சரீரத்தின் செய்கைகளை அழித்தால் நீங்கள் பிழைப்பீர்கள். ആത്മാവിനാൽ ശരീരത്തിലെ പ്രവൃത്തികളെ മരിപ്പിച്ചാൽ നിങ്ങൾ ജീവിക്കും. மூன்றாவது வல்லமையின் பெருமழை. മൂന്നാമതായി ശക്തിയുള്ള പെരുമഴ. கர்த்தரிலும் அவருடைய சத்துவத்தின் வல்லமையிலும் நீங்கள் பலப்படுங்கள். യഹോവയിലും അവന്റെ ശക്തിയുടെ ബഹുത്വത്തിലും നിങ്ങൾ ശക്തിപ്പെടുവീൻ. சரியான ஒரு அபிஷேகம், ശരിയായ ഒരു അഭിഷേകം. அந்த அபிஷேகம் வரும் பொழுது ആ അഭിഷേകം വരുമ്പോൾ தரிசனம் உண்டாகும். ദർശനമുണ്ടാകും. அந்த அபிஷேகம் வரும் பொழுது ആ അഭിഷേകം വരുമ്പോൾ தீர்க்க தரிசனம் உண்டாகும். പ്രവചനമുണ്ടാകും. அந்த அந்த அபிஷேகம் வரும் பொழுது ആ അഭിഷേകം വരുമ്പോൾ உன்னுடைய ஜீவியத்தில் இருக்கிறதான குறைகள் மாறும். നിന്റെ ജീവിതത്തിലെ കുറവുകൾ നീങ്ങിപ്പോകും. நிறைவானது வரும் பொழுது குறைவானது ஒளிந்து போகும். പൂർണ്ണമായത് വരുമ്പോൾ അംശമായത് നീങ്ങിപ്പോകും. அபிஷேகம் வரும் பொழுது இந்த மாம்சத்தின் கிரியைகள் அழிக்கப்பட்டு போகும். അഭിഷേകം വരുമ്പോൾ ഈ ജഡത്തിന്റെ പ്രവൃത്തികൾ നശിക്കപ്പെട്ടു പോകും. இந்த அபிஷேகம் வரும் பொழுது நீ பிரதிஷ்டை உள்ளவனாய் மாறுவாய். ഈ അഭിഷേകം വരുമ്പോൾ നീ പ്രതിഷ്ഠയുള്ളവനായി തീരും. இந்த அபிஷேகம் வரும் பொழுது வாக்கு கடங்காத பெருமூச்சுகளோடு நீ விண்ணப்பம் பண்ணுவாய். ഈ അഭിഷേകം വരുമ്പോൾ നീ മധ്യസ്ഥത ചെയ്യുവാനിടയായി തീരും. இந்த அபிஷேகம் வரும் பொழுது நீ விசுவாச வீரனாய் மாறுவாய். ഈ അഭിഷേകം വരുമ്പോൾ നീ വിശ്വാസത്തിൽ വീരനായി തീരും. இந்த அபிஷேகம் வரும் பொழுது நீ சரியான தியாக ஜீவியம் உள்ளவனாய் ഈ மாறுவாய். അഭിഷേകം വരുമ്പോൾ നീ ശരിയായ നിലയിൽ ത്യാഗജീവിതം ചെയ്യുന്നവനായി തീരും. இந்த அபிஷேகம் உன்னை கிறிஸ்துவை போல மாற்றும். ഈ അഭിഷേകം നിന്നെ ക്രിസ്തുവിനെ പോലെ മാറ്റും. இந்த அபிஷேகம் வரும் பொழுது பாவத்தை நீ எதிர்ப்பாய். ഈ അഭിഷേകം വരുമ്പോൾ നീ പാപത്തോട് നീ എതിർക്കും. நீ பாவத்தை வெறுப்பாய். നീ പാപത്തെ വെറുക്കും. பாவத்தை விட்டு விலகி ஓடுவாய். പാപത്തെ വിട്ട് നീ അകന്ന് ഓടിപ്പോകും. பாவத்தை நீ ஜெயிப்பாய். നീ പാപത്തെ ജയിക്കും. அந்த அனுபவம் தான் இந்த அபிஷேகத்தின் ஒரு பூரணம். ആ അനുഭവമാകുന്നു ഈ അഭിഷേകത്തിന്റെ ഒരു പൂർണ്ണത. இந்த பேழை எடுத்துக்கொள்ளப்பட்டு அரராத் மலையிலே போய் நின்றது. ഈ പെട്ടകം ഉയർന്നു പൊങ്ങി അരരാത്ത് പർവ്വതത്തിൽ ചെന്ന് നിന്നു.
அதுதான் பரிசுத்த பூமி என்று அழைக்கப்படுகிறது. അതാകുന്നു വിശുദ്ധ ഭൂമി എന്ന് പറയുന്നത്. இன்னும் கொஞ்ச நாளிலே மனுஷகுமாரன் பூமியிலே வருவார். ഇനിയും അല്പകാലത്തിനുള്ളിൽ മനുഷ്യപുത്രൻ ഭൂമിയിൽ വരും. தன்னுடைய சம்பத்தை அவர் சேர்த்துக் கொள்வார். തന്റെ സമ്പത്തിനെ താൻ ചേർത്തുകൊള്ളും. நாம் எல்லாரும் எடுத்துக்கொள்ளப்படுவோம். നാം എല്ലാവരും എടുത്തുകൊള്ളപ്പെടും. அருமையானவர்களே, இந்த மாலை வேளையில் உங்களில் எத்தனை பேர் இந்த பேழைக்குள்ளே இருக்கிறீர்கள்? പ്രിയമുള്ളവരെ, ഈ സന്ധ്യാസമയം നിങ്ങൾ എത്ര പേർ ഈ പെട്ടകത്തിനകത്തായി ഇരിക്കുന്നു? உங்களுடைய பிள்ளைகள் இதற்குள்ளே வந்து விட்டார்களாம். നിങ്ങളുടെ മക്കൾ ഇതിനകത്ത് വന്നിരിക്കുന്നുവോ? உங்களுடைய மனைவி வந்து விட்டாளாம். നിങ്ങളുടെ ഭാര്യ വന്നിരിക്കുന്നുവോ? உங்களுடைய புருஷன் இந்த பேழைக்குள் வந்து விட்டாரா? നിങ്ങളുടെ ഭർത്താവ് ഈ പെട്ടകത്തിൽ പ്രവേശിച്ചിരിക്കുന്നു. உங்களுடைய குடும்பத்திலே சம்பந்தம் கலந்தவர்கள் இந்த பேழைக்குள் வந்து விட்டார்களாம். നിന്റെ കുടുംബത്തിലേക്ക് ബന്ധപ്പെട്ടവർ ഈ പെട്ടകത്തിൽ വന്നിരിക്കുന്നുവോ? ரெண்டு கூட்டம் இந்த பேழைக்குள்ளே இருக்கும். രണ്ട് കൂട്ടർ ഈ പെട്ടകത്തിൽ ഉണ്ടായിരിക്കും. ஒன்று மிருகம், இந்த பிராணிகள்லாம் இருக்கும். மற்றொன்று നോവ അവന്റെ കുടുംബം. ഒന്ന് മൃഗങ്ങളും മറ്റു ജന്തുക്കളൊക്കെയും പറവുകളൊക്കെയും, മറ്റൊന്ന് നോഹയും നിന്റെ വീട്ടുകാരും. ஒன்று லோத்து, மற்றொன்று நோவா. ഒന്ന് ലോത്ത്, രണ്ടാമതായി നോഹ. உணர்வில்லாத ஒரு அனுபவம் இருக்கும், உணர்வுள்ள ஒரு அனுபவம் உள்ளவர்களும் இருப்பார்கள். ഉണർവില്ലാത്തവരും ഉണ്ടാകും, ഉണർവുള്ളവരും ഉണ്ടാകും. லோத்துக்கு எல்லாம் தெரியும். ലോത്തിനെല്ലാം അറിയാം. அவனுக்கு தெரியாத சத்தியமே கிடையாது. അവൻ അറിഞ്ഞിട്ടില്ലാത്ത സത്യമേ ഇല്ല. அவனை கேட்டா எனக்கு ஆபிரகாமை தெரியும் சொல்லுவான். അവനോട് ചോദിച്ചാൽ എനിക്ക് അബ്രഹാമിനെ അറിയാമെന്ന് പറയും. இன்னும் நல்லா சொன்னா ஆபிரகாமுடைய அப்பா தேராகு கூட எனக்கு தெரியும் சொல்லுவான். അബ്രഹാമിന്റെ പിതാവിനെ തേരഹും എനിക്ക് അറിയാമെന്ന് പറയും. அதுபோல நீங்களும் சொல்லலாம், எனக்கு இந்த பாஸ்டர் தெரியும், அதுக்கு மேல உள்ள ஒரு பெரிய பாஸ்டரும் தெரியும். അതുപോലെ നിങ്ങൾക്കും പറയാം, എനിക്ക് ഈ പാസ്റ്ററെ അറിയാം, അവർക്ക് മേലുള്ളതായ പാസ്റ്ററെയും അറിയാമെന്ന് പറയും. நீங்க அப்படி சொல்லலாம். பிரியமானவர்களே, ரெக்கமெண்டேஷன்ங்கற ஒரு அனுபவம் இருந்தா நீங்க இவங்களெல்லாம் கூட்டி வரலாம். നിങ്ങൾ ഇങ്ങനെയൊക്കെ പറയാൻ പ്രിയരെ, റെക്കമെൻഡേഷൻ അനുഭവം ഉണ്ടെങ്കിൽ നിങ്ങൾ ഇതെല്ലാം കൂടി പറയും. ஆனா அப்படி இருந்தா நீங்க சொல்லிட்டு எப்படியே உள்ள வரலாம். അങ്ങനെ ഇരുന്നാൽ, അങ്ങനെ ഉണ്ടെങ്കിൽ നിങ്ങൾ ഇത് പറഞ്ഞിട്ട് നിങ്ങൾക്ക് അകത്ത് വരാം. அந்த ஸ்கீமே கிடையாது பரலோகத்துல. സ്വർഗത്തിൽ അങ്ങനെ ഒരു പദ്ധതി ഇല്ല. லாஸ்ட் ரவுண்ட் பரிசுத்தம். അവസാനത്തെ നിലവാരം പരിശുദ്ധം. ஒரு பையன் சொன்னா, நான் கம்பெனில இன்டர்வியூ போனேன், 3 இன்டர்வியூ முடிஞ்சிருச்சு, 4வது தான் லாஸ்ட் ரவுண்ட், ஆனா எனக்கு அதுல வாய்க்காம போயிடுச்சு. ഒരു പയ്യൻ പറഞ്ഞു, എനിക്ക് കമ്പനിയിൽ 3 ഇന്റർവ്യൂവിന് പാസ്സായി, അവസാനം ഒരു ഇന്റർവ്യൂ ഉണ്ട്, പക്ഷേ എനിക്കത് ലഭിക്കാതെ പോയി. காணிக்கைன்னு ஒரு ரவுண்ட் வச்சா நம்மால் ஃபர்ஸ்ட் வந்துருவாங்க. കാണിക്ക എന്ന കാര്യം പറയുകയാണെങ്കിൽ നമ്മൾ ഒന്നാമതായിട്ട് നേരിടും. தசமபாகம் சொன்னா நம்மால் ஃபர்ஸ்ட் வந்துருவாங்க. ദശാംശത്തെ കുറിച്ച് പറയുകയാണെങ്കിൽ നാം ഒന്നാമതായി തീരും. மீச எடுத்தவங்க எல்லாம் பரலோகம்னா நம்மால் தான் ஃபர்ஸ்ட் நிற்பாங்க. മീശ എടുത്തവരെല്ലാം സ്വർഗ്ഗത്തിൽ എന്ന് പറഞ്ഞാൽ നമ്മൾ ഒന്നാമതായി നിൽക്കും. நகை எடுத்தவங்க எல்லாம் பரலோகம் சொன்னா நம்மால் தான் அவங்க போய் நிப்பாங்க. ആഭരണം നിൽക്കുന്നവരെല്ലാം സ്വർഗ്ഗത്തിൽ പോകുന്ന പറഞ്ഞാൽ, நகை எடுத்தவங்க எல்லாம் ആഭരണം നിൽക്കുന്നവരെല്ലാം സ്വർഗ്ഗത്തിൽ പോകുന്ന പറഞ്ഞാൽ നാം എല്ലാവരും അത് ഒന്നാമതായി നിൽക്കും. ஒயிட் போட்டவங்க தான் போக முடியும்னா நம்மால் தான் ஃபர்ஸ்ட் நிப்பாங்க. വൈറ്റ് ആൻഡ് വൈറ്റ്, വെള്ളവസ്ത്രം ധരിക്കുന്നവർ സ്വർഗ്ഗത്തിൽ പോകുന്ന പറഞ്ഞാൽ നമുക്ക് ഒന്നാം സ്ഥാനം ലഭിക്കും. ஆனா எல்லா ரவுண்ட் முடிஞ்சு லாஸ்ட் ரவுண்ட்ல முன்னால நீ விசுவாசியாய் வாழ்ந்திருக்கு, விசுவாச வீரனா இருந்தியான்னு ஒரு क्वेश्चन இருக்கு. എന്നാൽ ഈ കാര്യങ്ങളെല്ലാം നാം ജയിച്ചു. അവസാനത്തിൽ ഒരു ചോദ്യം, നീ വിശ്വാസത്തിൽ വീരനായി നിൽക്കുന്നുവോ? ஆம், தெய்வீக சுகத்தில் நின்றேன். ദൈവീയ സുഖത്തിൽ ഞാൻ നിന്നു. ഫൈനൽ റൗണ്ട്, നീ പരിശുദ്ധവാനായി இருந்தாயா? അവസാനത്തെ ചോദ്യം, നീ വിശുദ്ധനായിരുന്നോ? கடைசி ரவுண்ட் தான் ஒரு மனிதன் பரிசுத்தமாய் வாழ்வது. ഏറ്റവും അവസാനത്തെ കാര്യമാണ് ഒരു മനുഷ്യൻ വിശുദ്ധനായി തീരുന്നത്. விசுவாசம் இல்லாமல் தேவனுக்கு பிரியமாய் இருப்பது கூடாத காரியம், பரிசுத்தம் இல்லாமல் ஒருவனும் தேவனை தரிசிப்பது இல்லையே. വിശ്വാസമില്ല എങ്കിൽ ദൈവത്തെ പ്രസാദിപ്പിക്കുവാൻ കഴിയില്ല. വിശുദ്ധീകരണമില്ല എങ്കിൽ ദൈവത്തെ കാണുവാനും ഒരുവനും കഴിയുകയില്ല. யாரா இருந்தாலும் பரிசுத்தம் இல்லை, அங்க உள்ள சீட்டே கிடையாது. ആര് തന്നെയായിരുന്നാലും വിശുദ്ധീകരണമില്ല എങ്കിൽ അകത്ത് പ്രവേശനവും സ്ഥാനവും ഇല്ല. பிரியமானவர்களே, நீங்கள் எந்த கூட்டத்தில் இருக்கிறீர்கள்? പ്രിയമുള്ളവരെ, നിങ്ങൾ ഏത് കൂട്ടത്തിലായിരിക്കുന്നു? எல்லாம் தெரிந்தும் லோத்து நிர்விசாரியாய் வாழ்ந்தான். എല്ലാം അറിഞ്ഞവർ ഈ ലോത്ത് ഒരു നിർവിചാരിയായി തീർന്നു. ஆனால் நோவாவோ எல்லாம் தெரிந்து தேவனுக்கு கீழ்ப்படிந்து வாழ்ந்தான். എന്നാൽ നോഹയോ എല്ലാം അറിഞ്ഞ് ദൈവത്തെ അനുസരിച്ച് താൻ ജീവിച്ചു. லோத்தோடு கர்த்தர் அங்கே தூதர்கள் மூலமாக, ஆபிரகாம் மூலமாக இடைபட ஆரம்பித்தார். ലോത്തിനോട് ദൈവദൂതന്മാർ നിമിത്തമായും അബ്രഹാം നിമിത്തമായും ഇടപെടുവാൻ തുടങ്ങി. ஆனால் நோவாவோடு தேவன் நேரடியாக இடைப்பட்டார். എന്നാലോ നോഹയോടോ ദൈവം നേരിട്ട് തന്നെ ഇടപെടുന്നു. வாழ்க்கையின் வித்தியாசத்தை நீங்கள் பாருங்கள். ജീവിതങ്ങളുടെ വ്യത്യാസത്തെ നോക്കുക. அவனை அந்த சோதமிலிருந்து வெளியே இழுத்து வர வேண்டியது இருந்தது. അവനെ ആ സോദോമിൽ നിന്ന് വലിച്ചു വരേണ്ടതായിട്ട് വന്നു. ஆனால் ഇവനെയോ சொன்ன உடனே உள்ளே பிரவேசித்து விட்டான். എന്നാൽ ഇവൻ നോഹയെ സംബന്ധിച്ചോളൂ, അവൻ അടുത്ത് എന്ന് പറഞ്ഞ് അകത്ത് പ്രവേശിച്ചു. லோத்தின் மனைவியோ பின்னிட்டு பார்த்து உப்புத்தூணாய் மாறினாள். ലോത്തിന്റെ ഭാര്യയോ പുറകോട്ട് നോക്കി ഉപ്പുതൂണായി പോയി. ஆனால் நோவாவின் மனைவியோ சொன்ன உடனே பேழைக்குள் பிரவேசித்து എന്നാൽ விட்டாள். നോഹയുടെ ഭാര്യയോ അടുത്ത്
വന്ന ഉടനെ അകത്തേക്ക് പ്രവേശിച്ചു. ലോത്തിൻ പിള്ളകൾ പാവത്തിൻ പിടിയിലെ സിക്കി തവിத்தார்கள். ലോത്തിന്റെ മക്കൾ പാപത്തിന്റെ ആ ബന്ധനത്തിൽ കുടുങ്ങിപ്പോയി. ஆனால் நோவாவின் பிள்ளைகள் பேழைக்குள்ளே பிரவேசிக்கும் ஸ்தானத்தை ஸ்லாக்கியத்தை பெற்றுக்கொண்டார்கள். എന്നാലോ നോഹയുടെ മക്കൾ പെട്ടകത്തിനകത്ത് പ്രവേശിക്കുന്ന ആ ഭാഗ്യത്തെ പ്രാപിച്ചു. அந்த லோத்தினுடைய மருமக்கன்மார் அவர்கள் சோதமை விட்டு வெளியே வர எத்தனிக்கவில்லை. ആ ലോത്തിന്റെ മരുമക്കൾ സോദം വിട്ട് പുറത്തു വരുവാൻ അവർ ശ്രമിച്ചില്ല. ஆனால் நோவாவின் மருமகள்கள் பேழைக்குள்ளே வர ஆயத்தமாக இருந்தார்கள். നോഹയുടെ മരുമക്കളോ ആ പെട്ടകത്തിനകത്ത് വരുവാൻ ഒരുക്കമുള്ളവരായിരുന്നു. அந்த சோதமின் வாழ்க்கையை கண்டு கேட்டு அவன் இருதயத்தில் வாதிக்கப்பட்டும் അവൻ அந்த സോദോമെ വിട്ട് വെളിയെ വരവില്ലേ. ആ സോദോമിന്റെ ആ ജീവിതത്തെ കണ്ടിട്ട് അവന്റെ ഹൃദയത്തിൽ വേദന ഉണ്ടായിട്ടും അവിടെ വിട്ട് പുറത്തു വരുവാൻ അവന് കഴിഞ്ഞില്ല. ஆனால் நோவாவோ இந்த உலகமே வேண்டாம், இந்த பேழைக்குள்ளே போக வேண்டும், தேவன் என்னுடைய கதவை அடைக்க வேண்டும், நான் ஆண்டவரோடு இருக்க வேண்டும் என்று ஆசைப்பட்டான். എന്നാൽ നോഹയോ ഈ ലോകം എനിക്ക് വേണ്ട, എനിക്ക് പെട്ടകത്തിനകത്ത് പ്രവേശിക്കണം, ദൈവം തന്നെ ഇതിന്റെ വാതിൽ അടയ്ക്കണം, ദൈവത്തോടുകൂടെ ആയിരിക്കണം എന്ന് താൻ ആഗ്രഹിച്ചു. அருமையானவர்களே, உங்களில் எத்தனை பேர் இந்த இரண்டு கூட்டத்திலே எந்தெந்த கூட்டத்தில் நீங்கள் இருக்கிறீர்கள்? പ്രിയമുള്ളവരെ, നിങ്ങൾ ഈ പറയപ്പെട്ട ഈ കൂട്ടത്തിൽ നിങ്ങൾ എത്ര പേരായിരിക്കുന്നു? നോവാവിൻ നാட்களில் നടന്നത് പോലവും നടക്കും, ലോത്തിൻ നാட்களில் നടന്നത് പോലവും നടക്കും. നോഹയുടെ കാലത്ത് സംഭവിച്ചതുപോലെ നടക്കും, ലോത്തിന്റെ കാലത്ത് ഉണ്ടായതുപോലെ നടക്കും. ലോത്തിൻ வாழ்வில் നടന്നത് പോലവും നടക്കും, നോവാവിൻ வாழ்வில் നടന്നത് പോലവും നടക്കും. ലോത്തിന്റെ ജീവിതത്തിൽ സംഭവിച്ചതുപോലെയും നോഹയുടെ ജീവിതത്തിൽ സംഭവിച്ചതുപോലെയും നടക്കും. സഭയ്ക്കുള്ളും ലോത്തുകൾ ഉണ്ട്, സഭയ്ക്കുള്ളും നോവാക്കൾ ഉണ്ട്. സഭയ്ക്കകത്തും ലോത്തുമാരും സഭയ്ക്കകത്തും നോഹമാരും ഉണ്ട്. பிரியமுள்ள நீங்கள் எந்த கூட்டத்தில் இருக்கிறீர்கள்? പ്രിയമുള്ളവരെ, നിങ്ങൾ ഏത് കൂട്ടത്തിലുള്ളവരാകുന്നു? தேவனுடைய சன்னிதானத்தில் இந்த வசனத்தை நிதானித்துக் கொண்டு உங்களுடைய கண்களை மூடுங்கள். അങ്ങനെ തന്നെ ദൈവത്തിന്റെ സന്നിധിയിൽ ഈ വചനങ്ങളെ ചിന്തിച്ചുകൊണ്ട് നിങ്ങളുടെ കണ്ണുകളെ അടയ്ക്കുക. முடிந்தால் முழங்கால் படியிடுங்கள். കഴിയുമെങ്കിൽ മുഴങ്കാൽമേൽ നിൽക്കുക. கர்த்தாவே, நான் லோத்தை போல நான் மாட்டிக்கொள்ள கூடாது. കർത്താവേ, ഞാൻ ലോത്തിനെ പോലെ ഞാൻ വഞ്ചിക്കപ്പെട്ടു പോകരുത്. நோவாவின் நாட்களிலே எப்படி இருந்தாலும் நோவா தேவனோடு நடந்து விட்டான். നോഹയുടെ കാലം എങ്ങനെയായിരുന്നാലും നോഹ യഹോവയോട് കൂടെ നടന്നു. இந்த உலகம் எப்படியும் இருக்கட்டும் ஆண்டவரே, எனக்கு உம்முடைய கண்களில் கிருபை கிடைக்க வேண்டும். ഈ ലോകം എങ്ങനെയായിരിക്കട്ടെ, എനിക്ക് നിന്റെ മുൻപാകെ കൃപ ലഭിക്ക വേണം. ബൈബിൾ എല്ലാം മൂടി வையுங்க. ബൈബിൾ എല്ലാം മടക്കി വെയ്യുക. டைரி எல்லாம் மூடி வையுங்க. டைரி നിങ്ങളുടെ ബുക്കുകളെല്ലാം മടക്കി വെക്കുക. கொஞ்ச நேரம் சேர்ல இருக்கிறவங்க கூட முழங்கால் படியிட முடிந்தால் முழங்கால் படியிடலாம். കസേരയിൽ ഇരിക്കുന്നവരും കഴിയുമെങ്കിൽ അല്പസമയം മുഴങ്കാൽമേൽ നിൽക്കുക. முழங்கால் படியிடுறதுக்கு காரணம் என்ன தெரியுமா? മുഴങ്കാൽമേൽ നിൽക്കുന്നതിന്റെ കാരണം എന്തെന്നറിയാമോ? அது தேவனுக்கு முன்பாக நம்மை சமர்ப்பிப்பது. അത് ദൈവത്തിന് മുൻപാകെ നമ്മെ തന്നെ സമർപ്പിക്കുന്നതാകുന്നു. மற்றொரு விதத்துல நீ தேவனுக்கு முன்னால முழங்கால் போட்டா பிசாசு உனக்கு முன்னால முழங்கால் போடுவான். മറ്റൊരു പറയുകയാണെങ്കിൽ, നീ ദൈവത്തിന് മുൻപാകെ മുഴങ്കാൽമേൽ നിൽക്കുകയാണെങ്കിൽ പിശാച് നിന്റെ മുൻപാകെ മുട്ടുമേ നിൽക്കും. இன்றைக்கு நீ பேழைக்குள் பிரவேசிக்க வேண்டும். ഇന്ന് നീ പെട്ടകത്തിനകത്ത് പ്രവേശിക്കണം. சமாதானத்துக்குள் பிரவேசிக்க வேண்டும். സമാധാനത്തിലേക്ക് നീ പ്രവേശിക്കണം. சந்தோஷத்துக்குள் பிரவேசிக்க வேண்டும். സന്തോഷത്തിലേക്ക് പ്രവേശിക്കണം. அப்போஸ்தல ஐக்கியத்துக்குள் நீ பிரவேசிக்க வேண்டும். அப்போஸ்தല കൂട്ടായ്മയിലേക്ക് നീ പ്രവേശിക്കണം. இந்த உலகத்துல தேவனுடைய கண்கள்ல கிருபை கிடைச்சதுன்னு சொன்னா நீ உத்தமனாய் நீதிமானாய் നീ വാഴ മുടിയും. ഈ ലോകത്തിൽ ദൈവത്തിന് മുൻപാകെ നിനക്ക് കൃപ ലഭിച്ചെന്ന് പറഞ്ഞാൽ നിനക്ക് നിഷ്കളങ്കനായി നീതിമാനായി ജീവിപ്പാനായി കഴിയും. പാസ്റ്റർ ടി യു അവர்கள் ഒരു ബൈബിൾ സ്റ്റഡി നടത്തിനാർ. പാസ്റ്റർ ടി യു അവர்கள் ഒരു ബൈബിൾ സ്റ്റഡി നടത്തി. പരലോക രാജ്യത്തിൽ പ്രവേശിക്ക, സ്വർഗ്ഗരാജ്യത്തിൽ പ്രവേശിക്കാൻ ஒவ்வொரு நாளும் ஒவ்வொரு சப்ஜெக்டா பேசிட்டே வந்தார். ആ വിഷയത്തെ കുറിച്ച് ഓരോ ദിവസവും ഓരോ വിഷയം പറഞ്ഞുകൊണ്ടുവന്നു. எல்லாரும் ரொம்ப ஈகரா கடைசி நாள்ல வந்தாங்க. എല്ലാവരും വളരെ ഉത്സാഹത്തോടെ അവസാനത്തോളം വന്നു. കടൈസി നാളിൽ என்ன பாயிண்ட் சொல்லி നമ്മളെ ഉள்ள கொண்டு போறாரு. അവസാനത്തിൽ നമ്മൾ ഏത് കാര്യം പറഞ്ഞ് നമ്മൾ അകത്തെ പ്രവേശിപ്പിക്കും. அவர் கடைசில சொன்னார், இதெல்லாம் கரெக்ட், இதை தாண்டி கிருபை இருந்தா உள்ள போகலாம்னு சொன்னார். അവർ പറഞ്ഞു, ഇതെല്ലാം ശരി തന്നെ, ഇതിലും ഉപരിയായി കൃപയുണ്ടെങ്കിൽ അകത്ത് പ്രവേശിപ്പാൻ കഴിയും. அதுதான் இன்னைக்கு கிருபையின் ஆவி அபிஷேகத்தின் மூலமாய் உங்கள் மேல் இப்பொழுது அருளப்பட போகிறது. അതുകൊണ്ടാണ് കൃപയുടെ ആത്മാവ് അഭിഷേക നിമിത്തമായി നിങ്ങളുടെ മേൽ ഇപ്പോൾ പകരപ്പെടുവാൻ പോകുകയാണ്. தாவீதின் குடும்பத்தின் மேலும் எருசலேம் குடிகள் மேலும் விண்ணப்பங்களின் ஆவியையும் கிருபையின் ஆவியையும் நான் ஊற்றுவேன் என்று சொல்லி இருக்கிறது. ദാവീദ് ഗൃഹത്തിന്മേലും യെരൂശലേം നിവാസികളുടെ മേലും യാതൊരുടെയും പക്ഷപാതത്തിന്റെയും നിലവിലുടെയും ആത്മാവിനെ ഞാൻ പകരുമെന്ന് പറഞ്ഞിരിക്കുന്നു. இந்த கூட்டம் முடியறதுக்குள்ளே இந்த அபிஷேகம் உன்மேல் இறங்கினால் இனிமேல் நீ ஜெப வீரனாய் மாறுவாய், நீதிமானாய் மாறுவாய், உத்தமனாய் மாறுவாய். நீ இந்த உலகத்திலேயே இருந்தாலும் கர்த்தரோடு நடப்பாய். ഈ യോഗം തിരുന്നതിന് മുൻപേ നിന്റെ മേൽ അഭിഷേകം ഇറങ്ങിയാണെങ്കിൽ നീ ലോകത്തിൽ നീതിമാനായി തീരും, നീ നിഷ്കളങ്കനായി തീരും, നീ കർത്താവിനോടുകൂടെ നിന്റെ ജീവിതകാലം തീരുവോളം നടക്കുവാനിടയായി തീരും. அந்த நோவாவுக்கு தேவனுடைய கண்களில் கிருபை கிடைத்தது போல எனக்கு, என் மனைவி, என் புருஷன், என் பிள்ளைகள், என் குடும்பத்தை சார்ந்தவர்களுக்கு தேவனுடைய கண்களில் கிருபை கிடைக்க வேண்டும் என்று வாஞ்சிக்கிறவர்கள்
கொள்ளுங்கள். கண்களை மூடி உங்களுடைய வலது கரத்தை உயர்த்துங்கள். ആ നോഹയ്ക്ക് ദൈവത്തിന് മുൻപാകെ കൃപ ലഭിച്ചതുപോലെ എനിക്കും എന്റെ ഭാര്യയ്ക്കും എന്റെ മക്കൾക്കും എന്റെ വേണ്ടവർക്കൊക്കെയും ദൈവത്തിന് മുൻപാകെ കൃപ ലഭിക്കണം എന്ന് ആഗ്രഹമുള്ളവർ നിങ്ങളുടെ കണ്ണുകൾ അടച്ചുകൊണ്ട് വലങ്കരങ്ങളെ ഉയർത്തി ദൈവത്തിന് മുൻപാകെ നിങ്ങൾ ആയിരിക്കുക. ஏதோ ஸ்கூல்ல சொல்ற மாதிரி உங்களுடைய கைகளை உயர்த்த சொல்லுகிறது இல்லை பிரியமானவர்களே. ஸ்கூல்ல சொல்ற மாதிரி சொல்லல. സ്കൂളുകളിൽ പറയുന്ന പോലെ ഞങ്ങൾ നിങ്ങളുടെ കൈകൾ ഉയർത്താൻ പറയുന്നില്ല. நீங்க உங்களுடைய கைகளை உயர்த்தும் பொழுது உங்களுடைய ஆத்மாவின் ஏக்கத்தை நீங்கள் வெளிப்படுத்துகிறீர்கள். നിങ്ങൾ നിങ്ങളുടെ കരങ്ങളെ ഉയർത്തുമ്പോൾ നിങ്ങളുടെ ആത്മാവിന്റെ ആ ഞരക്കത്താണ് വെളിപ്പെടുന്നത്. உள்ளுக்குள்ள இருந்து கர்த்தாவே நோவாவுக்கு உம்முடைய கண்கள்ல கிருபை கிடைத்தது, எனக்கு அந்த கிருபை வேணும் ஆண்டவரே. നിങ്ങളുടെ ഹൃദയത്തിന്റെ അന്തരംഗത്തിൽ നിന്ന് യഹോവേ നോഹയ്ക്ക് ഇതിനു മുൻപാകെ കൃപ ലഭിച്ചല്ലോ, അതേ കൃപ എനിക്ക് വേണമേ എന്ന് പറയുക. நான் ஒரு வார்த்தை சொல்லுகிறேன் பிரியமானவர்களே, இந்த நவநாகரிக உலகத்தில் இருக்கிற வாலிபர்களே, ஆண்டவருடைய கிருபையை கேளுங்கள். ഞാനൊരു വാക്ക് പറയട്ടെ, ഈ നവീന ലോകത്തിലായിരിക്കുന്ന യൗവനക്കാരെ, ദൈവത്തിന്റെ കൃപയെ നിങ്ങൾ അന്വേഷിപ്പീൻ. ஓ, அந்த கிருபை கிடைக்குமானால் நீ கர்த்தருக்காய் நிற்பாய். അതേ ആ കൃപ നിനക്ക് ലഭിക്കുമെങ്കിൽ നീ കർത്താവിന് വേണ്ടി നിനക്ക് നിലനിൽപ്പാൻ കഴിയും. அந்த கிருபை உனக்கு கிடைத்தால் நீ நீதிமானாய் உத்தமனாய் உன் பிள்ளைகள் உத்தமர்களாய் மாறுவார்கள். ആ കൃപ നിനക്ക് ലഭിച്ചാൽ നീ നീതിമാനായി തീരും, നീ നിഷ്കളങ്കനായി തീരും, നിന്റെ മക്കളും ഉത്തമരായി മാറ്റപ്പെടും. உண்மையாகவே எனக்கு அந்த கிருபை வேணும் என்று சொல்றவங்க மறுபடியும் அந்த கைகளை உயர்த்துங்கள். വാസ്തവമായും എനിക്ക് ആ കൃപ വേണം എന്ന് ആഗ്രഹമുള്ളവർ വീണ്ടും നിന്റെ കരങ്ങൾ ഉയർത്തുക. ஓ, பூமி எங்கு உலாவுகிற கண்கள் இந்த கூட்டத்தில் உலாவுகிறதை நான் உணர்கிறேன். അതേ ഭൂമിയിലെങ്ങും ചുറ്റിക്കൊണ്ടിരിക്കുന്ന കണ്ണുകൾ ഈ കൂട്ടത്തിൽ ഉലാവിക്കൊണ്ടിരിക്കുന്നു, അത് ഞാൻ മനസ്സിലാക്കുന്നു. இதோ தேவனுடைய கண்கள் உன்னை நோக்கி கொண்டிருக்கிறது. ഇതോ ദൈവത്തിന്റെ കണ്ണുകൾ നിന്റെ നേരെ നോക്കി വരുന്നു. உள்ளத்தின் ஆழத்தில் இருந்து கிருபைக்காக கதறிக்கொண்டிருக்கிற உன்னை நோக்கி அந்த கண்கள் பார்க்கிறது. ഹൃദയത്തിന്റെ ആഴത്തിൽ നിന്ന് കൃപയ്ക്ക് വേണ്ടി യാചിച്ചുകൊണ്ടിരിക്കുന്ന നിന്നെ കർത്താവ് നോക്കിക്കൊണ്ടിരിക്കുന്നു. நான் சொல்லுகிறேன், ഞാൻ പറയുന്നു, வேத வசனத்திலிருந்து சொல்லுகிறேன், உனக்கு கிருபை இன்றைக்கு கிடைத்தால் உன் முழு குடும்பத்துக்கும் கிருபை கிடைக்கிறது. ദൈവം പറയട്ടെ, നിനക്ക് കൃപ ലഭിക്കുമെങ്കിൽ നിന്റെ മുഴു കുടുംബത്തിനും இந்த കൃപ ലഭിക്കുകയാണ്. இதோ கிருபையின் ஆவி நம்முடைய மத்தியிலே இறங்கட்டும். இதோ கிருபையின் ஆத்மாവ് നമ്മുടെ മധ്യേ ഇറങ്ങട്ടെ. ஓ, விண்ணப்பங்களின் ஆவி நம்முடைய மத்தியிலே இறங்கட்டும். അതേ യാചനയുടെ ആത്മാവ് നമ്മുടെ മധ്യേ ഇറങ്ങട്ടെ. பரிசுத்த ஆவி நம்முடைய மத்தியிலே இறங்கட்டும். പരിശുദ്ധത്തിന്റെ ആത്മാവ് നമ്മുടെ മധ്യേ ഇറങ്ങട്ടെ. சத்திய ஆவி நம்முடைய மத்தியிலே இறங்கட்டும். സത്യത്തിന്റെ ആത്മാവ് നമ്മുടെ മധ്യേ ഇറങ്ങട്ടെ. ஒரு அக்கினி அபிஷேகம் நம்முடைய மத்தியிலே இறங்கட்டும். ഒരു അഗ്നി അഭിഷേകം നമ്മുടെ മധ്യേ ഇറങ്ങട്ടെ. ஹல்லேலூயா. ஆவியானவர் இறங்குகிறதை நீங்கள் கண்கூடாய் பார்க்கலாம். പരിശുദ്ധാത്മാവ് ഇറങ്ങുന്നത് നിങ്ങളുടെ കണ്ണുകൾ കൊണ്ട് നിങ്ങൾക്ക് കാണുവാൻ കഴിയും. கிருபை இறங்குவதை நீங்கள் நேருக்கு நேராய் பார்க்கலாம். കൃപ ഇറങ്ങുന്നത് നിങ്ങൾക്ക് നേരായി കാണുവാൻ കഴിയും. உன்னுடைய குடும்பத்தை குறித்து நீ மிகவும் விசனப்படுகிறாய். എന്തിന് നീ നിന്റെ കുടുംബത്തെ കുറിച്ച് വളരെ നീ വ്യാകുലപ്പെടുന്നു. உன் குடும்பத்தை நான் இந்த மாலை வேளையிலே பொறுப்பெடுத்து இருக்கிறேன். അതേ നിന്റെ കുടുംബത്തിന്റെ ഭാരം ഈ സന്ധ്യാസമയം ഞാൻ ഏറ്റെടുത്തിരിക്കുന്നു. இதோ என்னுடைய கண்களிலே உன்னுடைய குடும்பத்துக்கு கிருபை கிடைக்கிறது. അതാ എന്റെ കണ്ണുകളിൽ നിന്റെ കുടുംബത്തിന് കൃപ ലഭിച്ചിരിക്കുന്നു. ஆமென். இன்றைக்கு ஆண்டவருடைய கண்களிலே கிருபை கிடைத்ததுக்கு அடையாளமாக ഇന്ന് യഹോവയുടെ മുൻപാകെ കൃപ ലഭിച്ചതുപോലെ கிருபை கிடைத்ததுக்கு அடையாளமாக കൃപ ലഭിച്ചതിന് അടയാളമായി நீங்க வீட்டுல போய் பாருங்க, உங்களுடைய வாழ்க்கையில ஒரு பெரிய மாற்றம். നിങ്ങൾ വീട്ടിൽ ചെന്ന് നോക്കുക, നിങ്ങളുടെ ജീവിതത്തിൽ വലിയൊരു മാറ്റമുണ്ടാവും. இதோ கிருபையின் ஆவி இறங்குகிறது. ഇതോ കൃപയുടെ ആത്മാവ് ഇറങ്ങുന്നു. Hallelujah, hallelujah, hallelujah. Oh, nabakati. Hallelujah, hallelujah, hallelujah. Amen. Amen. உன்னை விழ வைக்கும்படியாக
ஒரு ஆவி போராடி கொண்டே இருக்கிறது. നിന്നെ താഴ്ത്തുവാൻ വേണ്ടി ഒരു ആത്മാവ് പോരാടിക്കൊണ്ടിരിക്കുന്നു. ஆனால் நானோ உன்னை நிலைநிறுத்தும்படியாய் போராடி கொண்டிருக்கிறேன். എന്നാലോ ഞാൻ നിന്നെ നിലനിർത്താൻ പോരാടിക്കൊണ്ടിരിക്കുന്നു. ஆமென் ஆமென். பிரியமானவர்களே, இப்பொழுது கிருபை ஒரு அபிஷேகமாய் நம்முடைய மத்தியிலே இறங்கட்டுமே. പ്രിയമുള്ളവരെ, ഇപ്പോൾ കൃപ ഒരു അഭിഷേകമായി നമ്മുടെ മധ്യേ ഇറങ്ങുവാൻ പോകുകയാണ്. உன்னுடைய சிந்தையில் அந்த கிருபை இறங்கட்டும். നിന്റെ ചിന്തയിൽ ആ കൃപ ഇറങ്ങട്ടെ. உன் கண்களிலே அந்த கிருபை இறங்கட்டும். നിന്റെ കണ്ണുകളിൽ ആ കൃപ ഇറങ്ങട്ടെ. உன்னுடைய வாயின் வார்த்தைகளிலே கிருபை இறங்கட்டும். നിന്റെ വായിലെ വാക്കുകളിൽ ആ കൃപ ഇറങ്ങട്ടെ. ஆமென். ஏன் நீ சந்தேகப்படுகிறாய்? എന്തുകൊണ്ട് നീ സംശയിക്കുന്നു? நான் தான் உன்னை இந்த பாதையிலே நடத்தி கொண்டு வருகிறேன். ഞാനത്രേ നിന്നെ ഈ പാതയിൽ നടത്തി വരുന്നത്. நீ என்னுடைய வழிகளை குறித்து நீ சந்தேகப்பட வேண்டாம். നീ എന്റെ വഴികളെ കുറിച്ച് നീ സംശയിക്കേണ്ട. இந்த வழிகள் இப்பொழுது உனக்கு பிரியமில்லாமல் காணப்பட்டு கொண்டிருக்கும். ഈ വഴികൾ നിനക്ക് ഇഷ്ടമില്ലാത്ത നിലയിലായെന്ന് വരാം. ஆனால் நானோ உன்னை செழிப்பான இடத்தில் கொண்டு போகும்படியாக உன்னை வழி நடத்தி கொண்டு வருகிறேன். എന്നാൽ ഞാനോ നിന്നെ പുഷ്ടിയുള്ള സ്ഥലത്തേക്ക് കൊണ്ടുപോകേണ്ടതിനെ വഴി നടത്തി വരുന്നു. இந்த பாதை எனக்கு தீயை போல இருக்கிறது. ഈ പാത എനിക്ക് തീ പോലെയായിരിക്കുന്നു. இந்த பாதையிலே நான் மூழ்கி விடுவேனோ என்று நான் பயப்படுகிறேன். ഈ പാതയിൽ ഞാൻ മുങ്ങിപ്പോകുമോ എന്ന് ഞാൻ ഭയപ്പെടുന്നു. அநேகர் என் வாழ்வில் என் தலையின் மேலே ஏறி போய் கொண்டிருக்கிறார்கள். അനേകർ എന്റെ ജീവിതത്തിൽ എന്റെ തലയ്ക്ക് മീതെ പോയിക്കൊണ്ടിരിക്കുന്നു. பயப்படாதே. ഭയപ്പെടേണ്ട. தீயையும் தண்ணீரையும் கடந்து வந்தாய். തീയെയും വെള്ളത്തെയും കടന്നു ഞാൻ വന്നു. ஆனால் செழிப்பான இடத்தில் கர்த்தர் உன்னை கொண்டு வந்து நிறுத்துவார். എന്നാൽ പുഷ്ടിയുള്ള ഒരു സ്ഥലത്ത് ദൈവം നിന്നെ കൊണ്ടുവന്ന് നിർത്തും. பிரியமானவர்களே, நான் ஒரு அபிஷேகத்தின் மேன்மையை வாஞ்சிக்கிறேன். പ്രിയമുള്ളവരെ, ഞാൻ അഭിഷേകത്തിന്റെ ശ്രേഷ്ഠതയെ ആഗ്രഹിക്കുന്നു. ஊழியர்கள், விசுவாசிகள், பழையவர்கள், புதியவர்கள், ரோட்ல நிக்கிறவர்கள், எங்க இருந்தாலும் சரி, இப்பொழுது ஒரு அபிஷேகம் உன்னை தொட போகிறது. ശുശ്രൂഷകർ, വിശ്വാസികൾ, പഴയവർ, പുതിയവർ, പുറകിൽ ആയിരിക്കുന്നവർ, റോഡിൽ നിൽക്കുന്നവർ, നിങ്ങൾ എവിടെയായിരുന്നാലും ഇപ്പോൾ ഒരു അഭിഷേകം പ്രാപിപ്പാൻ നിങ്ങൾ ആഗ്രഹിക്കുക. யாரும் முடங்கி உட்கார வேண்டாம். ആരും ഇരിക്കേണ്ട. நீங்க இப்ப அபிஷேகம் பெறாம, கிருபை பெறாம இந்த கேம்பஸ் விட்டு கால் எடுத்து வெளியே வைத்து என்ன பயன் இருக்கிறது? അഭിഷേകം പ്രാപിക്കാതെ, കൃപയെ പ്രാപിക്കാതെ ഈ കോമ്പൗണ്ടിന് പുറത്തു പോയാൽ എന്ത് പ്രയോജനം? நீங்க ஊழியர்களாக இருந்தாலும் சரி, விசுவாசிகளாக இருந்தாலும் சரி, നിങ്ങൾ ശുശ്രൂഷകരായിരുന്നാലും വിശ്വാസികളായിരുന്നാലും தேவனுடைய கண்கள்ல கிருபை பெறாமல் இந்த இடத்தை விட்டு நீ வெளியே போகாத. ദൈവത്തിന് മുൻപാകെ കൃപ ലഭിക്കാതെ, പ്രാപിക്കാതെ ഈ ഇടം വിട്ട് പുറത്തു പോകരുത്. ஆவியானவர் உன்மேல் இறங்குகிறார். ഇത് ആത്മാവിന്റെ മേൽ ഇറങ്ങുന്നു. உன்னை சாட்சியாய் மாற்றுவார். അതെ, നിന്നെ സാക്ഷിയാക്കി തീർക്കും. ஆமென். நீ ஒரு யுத்த களத்தில் நிற்பது போல நின்று கொண்டிருக்கிறாய். നീ ഒരു യുദ്ധകളത്തിൽ നിൽക്കുന്നത് പോലെ നിൽക്കുകയാണ്. நீ இந்த கூட்டம் முடிந்து போன பின்பு ஒரு சூழ்நிலையை சந்திக்க வேண்டியது இருக்கிறது. നീ യോഗം കഴിച്ചു പോകുമ്പോൾ ഒരു സാഹചര്യത്തെ നേരിടേണ്ടതായിട്ട് വരും. பயப்படாதே.
എന്നാൽ നീ ഭയപ്പെടേണ്ട. என்னாலே நீ அந்த மதிலை தாண்டுவாய். ഞാൻ നിമിത്തം എന്നെ നിമിത്തം മതിൽ നീ ചാടിക്കടക്കും. என்னாலே நீ அந்த சேனைக்குள் பாய்ந்து போவாய். ഞാൻ നിമിത്തം എന്നിൽ നിമിത്തം നീ ആ സൈന്യത്തിലേക്ക് പാഞ്ഞു ചെല്ലും. ഹല്ലേലൂയ ഹല്ലേലൂയ. நீ சிறைச்சாலை அனுபவத்தில் இருப்பது தேவனுடைய சித்தம் அல்ல. നീ കാരാഗ്രഹത്തിന് അനുഭവത്തിലായിരിക്കുന്നത് ദൈവഹിതമല്ല. நீயோ இந்த சிறைச்சாலையின் அனுபவத்திலே சோர்ந்து முடங்கி நித்திரையில் ஆகிவிட்டாய். നീ അടിമത്തതിന്റെ അനുഭവത്തിൽ നിന്ന് ക്ഷീണിച്ച നീ മയങ്ങി നീ ഉറങ്ങിപ്പോയി. ஆனால் உனக்காக ஒரு சிலர் ஜெபித்துக் கொண்டிருக்கிறார்கள். എന്നാൽ നിനക്കായി ഒരു കൂട്ടർ പ്രാർത്ഥിച്ചു കൊണ്ടിരിക്കുകയാണ്. இதோ நான் உன்னை வெளியே கொண்டு வர போகிறேன். ഇതാ ഞാൻ നിന്നെ പുറത്തു കൊണ്ടുവരുവാൻ പോകുന്നു. இரும்பு கதவுகள் உனக்கு முன்பாய் திறக்கும். ഇരുമ്പ് വാതിലുകൾ നിനക്ക് മുൻപാകെ തുറക്കപ്പെടും. ഇക്കരബക്കത്തിടബക്കത്തിടബനിയ. ഹല്ലേലൂയ. യോയിനാസാ. ഹല്ലേലൂയ. ഹല്ലേലൂയ. ശിബാലബാനിയ നമംഗര മനദിടബനകത്തിട. യോയിടബനബാനിയ നബക്കത്തിടബക്കത്തിട. ഹല്ലേലൂയ. യോഹിലബനബനബന. ஆமென். நீ தைரியமாய் நீ புறப்பட்டு செல்லலாம். நீ தைரியத்தோடு நீ புறப்பட்டு போகலாம். நீ எந்த விக்கிரகத்தை கண்டு பயந்தாயோ அந்த விக்கிரகம் இந்த இரவு வேளையிலே 9 மணிக்கு இதே நிமிடத்தில் விழுந்து போயிருக்கிறது. நீ ஏது பயப்பட்டு போ. ஆ விக்கிரகம் ഈ 9 மணிக்கு தாழ வீடிருக்குது. நீ தைரியமாய் புறப்பட்டு செல். நீ தைரியத்தோடு போகலாம். உனக்கு இருக்கிற இந்த பலத்தோடு போ. உனக்குள்ளதாக ഈ ബലത്തോடு നീ പോകാം. ஹபி நபாலா கத்டாபா கத்டாபாயா. அமேன் அமேன் அமேன். யா நபாலா கத்டாபா கத்டாபா கத்டாபாயா. உன்னுடைய மனைவி, உன்னுடைய புருஷன், உன்னுடைய பிள்ளைகள், பிள்ளைகளுடைய பிள்ளைகள் இதை குறித்து பாரப்படாதே. என்னுடைய கண்களிலே உனக்கு கிருபை கிடைத்ததினால் நிச்சயம் அவர்களை காலா காலங்களில் நான் சந்தித்து இந்த பேழைக்குள்ளே கொண்டு வருவேன். നിന്റെ മക്കൾ, നീ നിന്റെ ഭാര്യ, നിന്റെ മക്കളുടെ മക്കൾ ഇവരെ കുറിച്ച് നീ വ്യാകുലപ്പെടേണ്ട. എന്റെ കണ്ണിൽ നിനക്ക് കൃപ ലഭിച്ചതുകൊണ്ട് സമയത്ത് ഞാൻ അവരെ ഈ പട്ടണത്തിൽ പ്രവേശിപ്പിക്കും. എത്ര പേർ വിശ്വസിக்கிறீர்கள்? എത്ര പേർ ഇത് വിശ്വസിക്കുന്നു? என் தேவன் செய்வார். എന്റെ ദൈവം അങ്ങനെ ചെയ്യും. பிரியமானவர்களே, தமிழகத்திலே நம்முடைய பாஸ்டர் ஒருவர் மரிக்கும் பொழுது, പ്രിയമുള്ളവരെ, തമിഴ്നാട്ടിൽ നമ്മുടെ പാസ്റ്റർമാരിൽ ഒരാൾ മരിക്കുമ്പോൾ இன்னும் 10 நிமிடத்திலே நான் என் ஓட்டத்தை முடிப்பேன் என்று சொன்னாராம். ഇനിയും അല്പം 10 മിനിറ്റിനുള്ളിൽ ഞാൻ എന്റെ ഓട്ടം തികയ്ക്കും എന്ന് താൻ പറഞ്ഞു. எனக்கு ரதம் வந்து கொண்டிருக்கிறதுன்னு சொன்னாராம். എനിക്ക് രഥം വന്നിരിക്കുന്നു എന്ന് താൻ പറഞ്ഞു. அப்படியே படுத்து விட்டாராம். അങ്ങനെ പറഞ്ഞ ഉടനെ താൻ കിടന്നു. 10 நிமிடத்தில் அவர் தன்னுடைய ஓட்டத்தை முடித்து விட்டார். 10 മിനിറ്റിനകത്ത് തന്റെ ഓട്ടം താൻ അവസാനിപ്പിച്ചു. அந்த நேரத்தில் கேரளத்தில் ஒரு സഹോദരനുக்கு ഒരു സ്വപ്നം. ആ സമയത്ത് കേരളത്തിലായിരുന്നതായ ഒരു സഹോദരന് ഒരു സ്വപ്നമുണ്ടായി. പരലോകത്തിലിருந்து ഒരു பெரிய பாதை அப்படியே கீழே இறங்கி வருகிறது. സ്വർഗ്ഗത്തിൽ നിന്ന് വലിയൊരു പാത ഭൂമിയിലേക്ക് ഇറങ്ങി വരുന്നതായി കണ്ടു. വഴിയിലെല്ലാം தூதர்கள் நின்று கொண்டிருந்தார்கள். ആ പാതയ്ക്ക് ഇരുവശത്തും ദൂതന്മാർ നിന്നുകൊണ്ടിരുന്നു. ഇവർ പോയി കേട്ടാരാ, என்ன விஷயம், அங்கிருந்து பாதை எப்படி வருது, என்ன விஷயம் கேட்டார். അവർ ചോദിച്ചു, എന്താണ് കാര്യം, പാത അവിടെ നിന്ന് വരുന്നല്ലോ, എന്താണ് കാര്യമെന്ന് ചോദിച്ചു. മഹാരാജാ வருகிறார் என்று சொன்னார்களாம். മഹാരാജാവ് വരുന്നുവെന്ന് അവർ മറുപടി പറഞ്ഞു. கொஞ்ச நேரத்தில் பார்த்தால் ஒரு ரதம் வந்து கொண்டிருந்ததா. അല്പസമയം കഴിഞ്ഞപ്പോൾ ഒരു രഥം വന്നിരുന്നു. அப்ப கீழ இருந்து ஒரு ரோடு அதுல போய் இணைந்ததா. താഴെ നിന്ന് ഒരു പാதை, ഒരു വഴിയും മുൻപോട്ട് പോകുന്നു. அந்த பாதையில ആ പാതയിലേക്ക് ചെല്ലുന്നു. கீழ இருந்து ஒரு ரதத்துல ஒருவர் ஏறி வந்தார். താഴെ നിന്ന് വരുന്ന ആ പാതയിൽ കൂടെ ഒരു രഥത്തിൽ ഒരുവൻ കയറി ചെല്ലുന്നു. குறிக்கப்பட்ட இடத்துல இந்த ரதத்திலிருந்து இந்த நபரை அந்த மகாராஜா தன்னுடைய ரதத்தில் ஏற்றி ரதம் திரும்பி வானத்துக்கு திரும்பி விட்டது. പാതകൾ തമ്മിൽ സന്ധിക്കുന്നിടത്ത് ഈ താഴെ നിന്ന് വരുന്ന രഥത്തിലെ ആ വ്യക്തി മഹാരാജാവ് വന്ന ആ രഥത്തിൽ കയറി പോകുന്നു. அப்ப இவர் பார்த்தாரா,
അപ്പോൾ താനത് കണ്ടു. யார் அதுன்னு சொல்லு. ഇത് ആരാകുന്നു എന്ന് നോക്കി. நம்முடைய பாஸ்டர் அந்த 10 நிமிஷத்துக்கு முன்னால மரித்தான் சொன்னாரு. அதே பாஸ்டர் தான் ரதத்துல போய் அந்த ரதத்தோடு சேர்ந்து மகாராஜாவோடு போய்விட்டார். 10 നിമിഷത്തിനകത്ത് ഞാൻ മരിക്കുമെന്ന് പറഞ്ഞ അതേ പാസ്റ്റർ ആ രഥത്തിൽ ചെന്ന് മഹാരാജാവിന്റെ രഥത്തിൽ കയറി പോവുകയുണ്ടായി. ராஜாதி ராஜாவாய் மறுபடியும் அந்த ரதம் வரப்போகிறது. അതെ, ആ മഹാരാജാവ് രാജാതി രാജായി വീണ്ടും വരുവാൻ പോകുന്നു. നമ്മിൽ എത്ര പേർ അവരെ സന്ധിക്കാൻ ആയത്തം? നിങ്ങളിൽ എത്ര പേർ അവനെ എതിരേൽപ്പാൻ ഒരുക്കമായിരിക്കുന്നു? ഹല്ലേലൂയ. എത്ര പേർ ആയത്തമായിരിക്കുന്നீர்கள்? ഹല്ലേലൂയ. എത്ര പേർ ഒരുക്കമായിരിക്കുന്നു? ഓ, அந்த நாள் சமீபமாய் இருக்கிறது. അതെ, ആ സമയം അടുത്തിരിക്കുന്നു. യാ ലബകദബകതിദബകതിദബാനി. ആമേൻ. ഹല്ലേലൂയ. ആമേൻ. ഹല്ലേലൂയ. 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 பிரியமானவர்களே, இந்த கூட்டம் இப்பொழுது முடிய போகிறது. പ്രിയമുള്ളവരെ, ഈ യോഗം അവസാനിക്കുവാൻ പോകുന്നു. ஆனால் கர்த்தர் ஒரு வார்த்தை சொன்னதினால் நான் உங்களுக்கு சொல்லுகிறேன். എന്നാൽ കർത്താവ് ഒരു വാക്ക് പറയുവാൻ പറഞ്ഞു ഞാൻ പറയട്ടെ. நீ வருகையில போவாயா இல்லையா என்பதுக்கு இப்பொழுது கர்த்தர் ஒரு முத்திரையை உனக்கு தரப்போகிறார். നീ അവന്റെ വരികയിൽ പോകുമോ ഇല്ലയോ എന്നുള്ളതിന് ഒരു മുദ്ര, ഒരു അടയാള കർത്താവ് നിനക്ക് തരുവാൻ പോകുന്നു. அது பரிசுத்த ஆவியின் மூலமாய் இந்த கூட்டத்துல நீங்க எங்க இருந்தாலும் சரி, இந்த சத்தத்தை எங்க கேட்டிருந்தாலும், நீ மகிமையிலே மறுரூபமாய் ஆவாய் என்று சொன்னால், இன்றைக்கு பரிசுத்த ஆவியில் நீ பெற்றிருக்கலாம். ஆனால் இன்றைக்கு பரிசுத்த ஆவியிலே ஒரு முத்திரை உன்மேல் வந்து விழ போகிறது. ഇന്ന് പരിശുദ്ധാത്മാവൻ അത് പരിശുദ്ധാത്മാവിനെ പ്രാപിച്ചിരിക്കാം. കർത്താവിന്റെ വരവിൽ പോകും. ഇതിന് ഇന്ന് പരിശുദ്ധാത്മാവിനാൽ ഒരു മുദ്ര വീണ്ടും നിന്റെ മേൽ ഇടുവാൻ പോകുകയാണ്. நீங்க கண்களை மூடலாம், முழங்கால் போடலாம், இல்ல உட்கார்ந்து கொள்ளலாம். ஆனால் இப்பொழுது ஒரு அபிஷேகத்தினாலே பரிசுத்த ஆவியில் ஒரு முத்திரை, இன்றைக்கு குத்திர முத்திரை உன்னை பரலோகத்துக்கு உன்னை தூக்கி கொண்டு போகும். നിങ്ങൾ മുഴങ്ങാൻ ഇരിക്കാം, ഹല്ലേലൂയ. ഇരിക്കാറിയാം, ഹല്ലേലൂയ. എന്നാൽ പരിശുദ്ധാത്മാവിനാൽ ഹല്ലേലൂയ. ഒരു മുദ്ര ഇതിന്റെ മേൽ വീഴുവാൻ പോകുകയാണ്. തിടബാനിയ. ആമേൻ. തിടബാനിയ.